އެޑްވައިޒަރީ ބޯޑުގެ މެމްބަރުން، ދައުވަތު އެރުވިގެން ވަޑައިގެންނެވި އިއްޒަތްތެރިން، ނެޝަނަލް ޔޫތު ކޮންފަރެންސަށް ބައިވެރިވުމަށް ރާއްޖޭގެ އެކިއެކި ކަންކޮޅުތަކުން ވަޑައިގެންނެވި ލޮބުވެތި ޒުވާނުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިރެއަކީ އިއްޔެ ފެށުނު ނެޝަނަލް ޔޫތު ކޮންފަރެންސް ނިމުމުގެ ގޮތުން، ކޮންފަރެންސްގެ ބައިވެރިންގެ ވާހަކަތައް ގާތުން އަޑުއެއްސެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ކޮންފަރެންސްގެ ބައިވެރިންނާއެކު ކުރިއަށްގެންދާ ކޮފީ މަޝްވަރާއެއް. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ބައްދަލުވުން ފައްޓަވައިދެއްވީ، ކޮންފަރެންސްގަ އައްޑު އަތޮޅުން ބައިވެރިވި ޢަބްދުއްރަޙްމާން ބިން ޢަބްދުﷲ. ބައްދަލުވުން މި ހުށަހަޅައިދެނީ، ކޮންފަރެންސްގެ ބައިވެރިންގެ ފަރާތުން އަޅުގަޑު އައިޝަތު ޝީމް ޝަރީފް. މި ޝަރަފް އަޅުގަޑުމެންނަށް ދެއްވާ، ޒުވާނުންނާއެކު ވަގުތުކޮޅެއް ހޭދަކޮށްދެއްވާ، މިތަނަށް ވަޑައިގެންދެއްވީތީ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ހިތުގެ އިޚްލާޞްތެރިކަމާއެކު އަޅުގަޑުމެން އެންމެންގެ ފަރާތުން ޝުކުރު ދަންނަވަން. މިހާ ހިސާބުން އަޅުގަޑު ވަރަށް އަދަބުވެރިކަމާއެކު، ޒުވާނުން ބާރުވެރިކުރުމާއި މައުލޫމާތާއި ފަންނާ ބެހޭ ވަޒީރު އިބްރާހިމް ވަހީދުގެ އަރިހުން އަޅުގަޑު މި އެދެނީ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާއެކު މި ކޮފީ މަޝްވަރާ ކުރިއަށް ގެންގޮސްދެއްވުމަށް. މިނިސްޓަރ އިބްރާހިމް ވަހީދު. ޝުކުރިއްޔާ. بسم الله الرحمن الرحيم. ﷲ އަށް ޙަމްދު ކުރަން، އެކަލާނގެ ރަސޫލާޔަށް ޞަލަވާތް ކިޔަވަން، މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އާލުންނާ އިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އަޅުގަނޑުމެން އެންމެހާ ޒުވާނުންގެ ރައީސުލްޖުމްހޫރިއްޔާ، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ކެބިނެޓް ވަޒީރުން، ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުގެ ހިންގުންތެރި އިސްވެރިން، ޔޫތު ބޯޑުގެ އެންމެހާ ބޭފުޅުން، ޔޫތު ކޮންފަރެންސަށް ރާއްޖޭގެ ކަންކޮޅުތަކުން ވަޑައިގެންނެވި އެންމެހާ ޒުވާނުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ހުރިހާ ކުދިން ރައީސަށް ވެލްކަމް ކިޔާލަން ވީނުތޯ؟ ކުޑަ މި ކީކޭ ބުނާ އަތްތިލަ ބަޑިއެއް ޖަހާލާފަ ދޯ؟ މިހާރު މި އަޅުގަނޑަށް އިނގޭ ވަރަށް މި ތަންކޮޅެއް މި ޖަލްސާ ސްޓައިލުގައެއް ނޫން އަޅުގަނޑުމެން ގެންދަންވީކީ. ތަންކޮޅެއް ފްރީ ވެލަންވީ ހުރިހާ ކުދިން ވެސް. އެއީ އެހާ ސީރިއަސްކޮށް ތިބެގެން ތި ހުށަހަޅާދޭ ހުށަހެޅުން ވެސް ހުށަނޭޅިދާނެ. އެ ހިތުގައި ހުންނަ މި އުދާސްތައް ބޮޑުވެގެން. ވަރަށް މި ކާމްކޮށް ތިބެންވީ، ވަރަށް ހަމަޖެހިލައިގެން ކޮފީ ބޮމުން، ރައީސާ މަޝްވަރާ ކުރަމުން، ހަމަ ކުރިއަށް ގެންދެވޭ ގޮތަށް އޮންނާނެ. ރައީސް ކިހިނެއްތޯ؟ އެއްޗެއް ވިދާޅުވުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ޒުވާނުންނަށް ރާއްޖޭގެ އެކި ކަންކޮޅުން މި ކޮންފަރެންސް ބޭއްވުމަށްޓަކާ ބައިވެރިވަޑައިގެން މިކަމަށް މި ޝައުގުވެރިކަން ފާޅުކޮށް، ހުރިހާ ކަމެއްގަ އެހާ ގިނަ ވަގުތު ހޭދަކުރައްވާ ހުރިހާ ޒުވާނުން އަދި މިކަމުގަ މިނިސްޓްރީއާ މިކަމަށް ބައިވެރިވާ ހުރިހާ ފަރާތްތަކަށް. ހަގީގަތުގަ އަޅުގަނޑު ވަރަށް އަޑުއަހާލާ ހިތުން މިހިރީ ތިބޭފުޅުން ވިދާޅުވަން ބޭނުންވާ ކަންކަން. އަޅުގަނޑަށް އިނގޭ ތިބޭފުޅުން އިއްޔެން ފެށިގެން އެކި ކަހަލަ މަޝްވަރާތައް ކުރަމުން ގޮސްފަވާކަން. އެހެންވީމަ، ކޮންމެ ކަމެއް ވިޔަސް ހަމަ ވަރަށް ފްރީކޮށް، ހަމަ އެއްވެސް ލިމިޓެއް ނެތި ޚިޔާލާ މަޝްވަރާ ކަންބޮޑުވުން ކޮންމެ ކަމެއް އަޑުއަހާލަން އަޅުގަނޑު ބޭނުން. ޒުވާނުންނަކީ ޤައުމު ކުރިއެރުމުގަ އެންމެ މުހިއްމު ބައިވެރިން މިއަދުވެސް އަދި އަމުދުން މާދަމާ. އެ މާދަމާ އުޖާލާ ކުރެވޭނީ މިއަދު ޒުވާނުންގެ އަޑުއަހައިގެން. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ހަމައެކީ. އެހެންވީމަ، ކޮންމެ ޚިޔާލެއް ވިޔަސް އަދި ކޮންމެ ވާހަކައަކީ ވެސް އަޅުގަނޑަށް ވަރަށް މެޓަރ ކުރާނެ، ވަރަށް ސީރިއަސް ކަމެއް. އެހެންވީމަ އަޅުގަނޑު މިތަނަށް އައިސް ތި ކުދިންނާ މިގޮތަށް ބައްދަލުވެ، ޒުވާނުންނާ ބައްދަލުވާތީ ވަރަށް އުފާކުރަން. ހަމަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ބޭނުންވެލައްވާ ކަންކަން ހިއްސާކޮށްލުމަށް އަޅުގަނޑު ހަމަ ދައުވަތު ދެން މިވަގުތަށް އަޅުގަނޑު. އެހެންވީމަ، އެވަރުން ފުދޭނެ ކަމަށް ގަބޫލު ކުރަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބުރަކޮށް މި ދެ ދުވަހެއް މި ދިޔައީ. އަޅުގަނޑުމެން 22، 23ގަ ރާއްޖޭގެ ހުރިހާ އަތޮޅަކުން އިދާރީ ދާއިރާތަކަށް އިސްކަން ދީގެން ކުރިއަށް މި ގެންދެވުނީ. މި ދެ ދުވަސް ތެރޭ އަޅުގަނޑުމެންނަށް ޖުމްލަ 18 ސެޝަން ކުރިއަށް ގެންދެވިއްޖެ. ދެން މިތަނަށް ވަޒީރުން ވެސް ތިއްބެވުމާ އަދި ޓީވީ ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދާ ބޭފުޅުންނަށް ވެސް މައުލޫމާތު ލިބިފަ ހުރުން މުހިއްމު ކަމަށް ފެންނާތީ. މީ އަޅުގަނޑުމެން މިވަގުތު މި ތިބި ކޮފީ މި ކުރިއަށްދަނީ ރަސްމީ ހޯލް އޭއަކީ. މިތަނުގަ ހަމަ ހޯލް އޭގަ މަޝްވަރާތައް ފެސިލިޓޭޓަރުންނާ އެއްކޮށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔައިރު ހޯލް ބީގަ ހަމަ ސައިމަލްޓޭނިއަސްކޮށް އެހެން ފެސިލިޓޭޓަރުން ވަޑައިގެންނެވި. ދެން ހޯލް ސީގަ ވެސް ވަޑައިގެންނެވި. އެހެންވީމަ ތިން ތަނުގަ އެއްކޮށް އަޅުގަނޑުމެންނަށް މި ކުރިއަށް ގެންދެވުނީ 18 ސެޝަން. އެއީ ކޮންމެ ސެޝަނެއްގަ ދޮޅުގަޑިއިރު އަޅުގަނޑުމެން ކުރިއަށް ގެންދިޔަ. އެހެންވީމަ 27 ގަޑިއިރުގެ މައުލޫމާތު މިހާރު ކުދިންގެ ހުންނާނެ އެކި ދާއިރާތަކުން. ދެން އަޅުގަނޑުމެން ހަ ދާއިރާއަކަށް ބަހާލައިގެން ކުރިއަށް މި ގެންދިޔައީ. ދެން ކޮންމެ ބަޔަކަށް ވެސް އަޅުގަނޑުމެން ސްކްރީނުގަ ފުރުސަތު މި ދެނީ ރައީސް ހުށަހަޅާ ދިނުމަށް. އެހެންވީމަ ގްރޫޕް އޭއަށް އަޅުގަނޑުމެން ފުރުސަތު ދޭނަން. އެއީ ގަވަނަންސް، ލީޑަޝިޕް އެންޑް ޔޫތް ޕާޓިސިޕޭޝަން. ކުރިއަށް ގެންގޮސްދެއްވާ. އެއީ ޕްރެޒެންޓޭޝަން ވަންތަ؟ One more mic. މިހާރު އެއްކަމަކަށް މިދެން މި ސްލައިޑް ދައްކާލީމަ ރައީސް އަޅުގަނޑު. އޯކޭ. ފަހުން އަންނަ ސްލައިޑެއް އިނގޭތޯ. އޯކޭ. ކުރިއަށް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ނަމަކީ އާޔާ. And my name is Naisam. އަނެއް ޔޫތް މިނިސްޓަރަށާ އަޅުމެންގެ ރައީސް އަޅުމެންނަށް މި ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަޅުމެންގެ ވަރަށް ބައިވަރު ކޮންސާންސް އެބަހުރި. So we are very grateful for giving us this opportunity to present our concerns. އިނގޭ؟ އަނެއް އެހެންމަ ޖެހިލާނަން ފުރަތަމަ ކޮންސާންސް އަށް އިނގޭ؟ ސްލައިޑް. އަނެއް އަޅުމެންގެ ފުރަތަމަ ކޮންސާނަކަށް މީނީ lack of youth representation in decision making process. އިނގޭ؟ އަނެއް ޒުވާނުންގެ ހައިސިއްޔަތުން އަޅުމެން ވަރަށް ބޮޑަށް ބޭނުންވާ ކަމެއް މީ ޑިސިޝަން މޭކިން ޕްރޮސެސްގަ އަޅުމެންގެ އަނެއް ރެސްޕޮންސިބިލިޓީއެއް ނޫނީ ރޯލެއް އޮވުން ދޯ. އަޅުމެން ވެސް ވަރަށް ބޭނުންވާ ކަމެއް މި ގައުމުގެ ބޮޑެތި އިމްޕޯޓެންޓް ޑިސިޝަން ނަގާއިރު އަޅުމެން ވެސް މި ކަމުގަ ބައިވެރިވުމަކީ. އަނެއް having youth involvement in maintaining transparency and accountability among government bodies and lawmaking. We also want to make sure everything is transparent within the government bodies as part of youth. ދެން އަޅުމެންގެ އިތުރު ކޮންސާނެއް މީ lack of leadership skills among youth. އިނގޭ؟ Next slide. So, އަނެއް އަޅުގަނޑުމެން މި ޕްރޮޕޯސް ކުރަނީ މި ޔޫތް ޕާޓިސިޕޭޝަން ފްރޭމްވޯކެއް. އޭގެ ތެރޭގަ މި ހިމެނެނީ ފުރަތަމަ މީނީ ކެޕޭސިޓީ ބިލްޑިން. އެއީ އެއްކަ ކުރިއަށް އޮތް ތާނގަ މި އަނެއް ޔޫތުންގެ ތެރެއިން ލީޑް ކުރާން ނިކުންނާނެ ކުދިންނަށް އޮޕޮޗުނިޓީސް ބިލްޑް ކުރުމަށް ދޯ. އަނެއް އެމީހުންނަށް ޓްރޭނިން ބޭނުންވާނެތާ ދޯ. ދެން މި އިންނަނީ ޕާޓިސިޕޭޝަން އެންޑް ޕްލެޓްފޯމް. އެއީ އަޅުގަނޑުމެން އަނެއް އެއްކަ މި ގަވަނިން ބޮޑީއާ މި އިންނާނެ ޕްލެޓްފޯމެއް ދޯ ދެން ގޮތަކަށް ބުނާނަމަ. ދެން އެކައުންޓަބިލިޓީ އެންޑް އޭޖެންސީ. އެ ދެން ކަލަ މި އަޅުގަނޑުމެން މި އަނެއް ކޮމިއުނިކޭޓް ކުރާ އެއްޗެއް ޖެނެރަލް ޔޫތަށް ވެސް އޭތި އެ އެއްޗެއް ކޮންމެސް ކަހަލަ އެފެކްޓެއް ގެނެވޭނެ ކަމުގެ، ގެނެވޭނެ ކަހަލަ ގޮތެއް އެއީ. ދެން އެ އިންނަނީ އެންމެ ފައިނަލް އެ ޕޮލިސީ މޭކިން. ދެން އެކައުންޓަބިލިޓީގަ މިސާލަކަށް ޔޫތުން އަނެއް އިންނާނެ މިސާލަކަށް ޔޫތުން އެޕްރޫވް ނުކުރާ ކަމަށް ވަންޏާ އޭތި އަނެއްކާ ރިވައިޒް ކުރުމުގެ އެ ފްރޭމްވޯކްގެ ތެރެއިން އޭތި ހިމެނިގެންދާނެ. Next slide. ޕާޓް އޮފް ލީޑަޝިޕް އިނގޭ މީ މިހާރު. ދެންމެ އަނެއް އަޅުމެން އަނެއް ހައިލައިޓް ކޮށްލި ޕޮއިންޓެއް މީ. Within the education system, we would like to implement training programs to train and develop leadership skills to empower youth and make them ready to become leaders. So we want to make sure our upcoming leaders, they possess the skills to become leaders of our nation. އަޅުމެންގެ ލީޑަރސްއަކީ ކޭޕަބަލް ބަޔަކަށް ހަދަން އަޅުމެން ވަރަށް ބޭނުންވޭ ދޯ. We want to ensure that we have leaders who are able to work as a team and collaborate with us, and that they are able to adapt with us, and that they are able to make decisions without any outside influence or any pressure. ކޮންމެ ޕްރެޝަރެއްގެ ދަށުގަވެސް އަނެއް މަސައްކަތް ކުރެވޭނެ ފެންވަރުގެ ބަޔަކަށް އަޅުމެންގެ އަނެއް ކުރިއަށް އޮތް ލީޑަރސް ވުމަށް އަޅުމެން ބޭނުންވަނީ. ސޯ، ދެން އަޅުގަނޑުމެން ފާހަގަކޮށްލީ ޕްލެޓްފޯމް އެންޑް ޕާޓިސިޕޭޝަން. ސޯ، އަޅުގަނޑުމެން މި އަނެއް ޕްރޮޕޯސް ކުރަނީ އެއްކަ މި ޔޫތުންގެ ތެރެއިން އެއްކަ އެކްޓިވް ޔޫތް ޕާލިމެންޓެއް ކަހަލަ އެއްޗެއް ދޯ، އެޓޯލްސް އަނެކެތިކޮށްގެން އަނެއް މި އިމްޕްލިމެންޓް ކުރުމަށް. އެއީ އޭރަށް މިހާރު ވާނެ، އޭރަށް އޭގެން ވާނެ ފައިދާއަކީ ޔޫތުންގެ ކޮންސާންސް އެއްކަ ވަރަށް ސްޓްރަކްޗާޑް ގޮތަކަށް އެބަ އަނެއް މި ދާންޖެހޭ އޮތޯރިޓީއާ ހަމައަށް ގެންދެވުމުގެ އަނެއް ގެންދެވުން ފަސޭހަވޭ ދޯ. ދެން، ފޯ އެގްޒާމްޕަލް، މީގެ ކުރިން އަނެއް ޔޫތު ޕާލިމެންޓެއް އޮތްކަމަށް ވަނީ އެއީ 2008ގަ. ދެން އޭތި އަނެއް، ޔާ، ޓްރޭނިން ދޯ. ދެން އޭތި އެނަލްވީ because complications of election. ދެން، yeah, we believe that it could actually have a good impact on the platform. So, ދެން މިއޮތީ އެކައުންޓަބިލިޓީ އެންޑް އޭޖެންސީ. މިހާރު އަޅުގަނޑު ކުރިން ވެސް ބުނެލިން، އަނެއް މިހާރު ޕްލެޓްފޯމްއިން އެ އަޅުގަނޑުމެން މި ނަގާ ޑިސިޝަންތައް އެބަ ބޭނުންވޭ ޖެނެރަލް ޔޫތަށް ވެސް އޭތި އަނެއް މި އޭއްޗަށް އެފެކްޓް ކުރެވޭނެ ގޮތެއް ބާއްވަން. So we can make a digital platform where they can either approve or disapprove of the decision we are making, which is after we have sent it to a decision making authority. ދެން އޭރަށް އަނެއް މި އެޕްރޫވް ނުވަންޏާ އަޅުގަނޑުމެންނަށް އޭތި ރިވައިޒް ކޮށްގެން މި ބޭސިކަލީ އެންމެން ބޭނުންވާ ގޮތެއް ނުވާނެ. އެކަމަކު މީޓް އިން ދަ މިޑްލް ދޯ އަސްލު ބޭނުން ވަނީ. ދެން Yeah, so after, if we are able to meet in the middle, ދެން އެ ހަމާލުން އެ ޕޮލިސީއެއް ފައިނަލައިޒް ކުރުމުގައި އެބަޔަގެން ކުރިއަށް ދެވޭނެތާ ދޯ. ދެން ކޮބާތަ ފަހު ސްލައިޑް؟ މީނި. So basically, this, like, the actual thought, the slogan for this is, like, nothing about us without us, you know? Yeah, if you have any questions. ނީވޭތަ އަޑެއް؟ ވަރަށް ރަނގަޅު، ވަރަށް ވަރަށް ޕްރޮޑަކްޓިވް ހަމަ ވަރަށް ރަނގަޅު ޚިޔާލުތަކެއް އަދި މި މަޝްވަރާތަކެއް، ކޮންސާންތަކެއް ތި ފާހަގަކުރެއްވީ. ހަގީގަތުގަ ޒުވާނުންގެ ބައިވެރިވުން ވަރަށް މުހިއްމު ޑިސިޝަން މޭކިންގަ. އާއްމުކޮށް ރާއްޖޭ ކަންކަން މި އޮންނަ ގޮތަކީ މާބޮޑަކަށް މި ގަވަރންމަންޓުގެ އަދި ޕޮލިސީ މޭކިން ލެވެލްގަ މި ސްޓްރަކްޗާޑް ގޮތަކަށް ޒުވާނުންގެ ބައިވެރިވުން މިހާތަނަކަށް ނެތް ހިމެނިފައި. އެކަން ރަނގަޅު ކުރަން އަޅުގަނޑު ހަމަ ވަރަށް ގިނަ ކަންތައްތައް އެއްކަމަކަށް މެނިފެސްޓޯގަ ހިމަނާފަ ހުންނާނެ. ދެން މި ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑު ބޭނުންވަނީ ތި ޒުވާނުންގެ ޚިޔާލާ އެކުގަ އިތުރަށް މިކަން ރަނގަޅު ކުރެވޭނެ ގޮތްތައް ކުރަން. އެއްކަމަކަށް ޕްރެޒިޑެންޝަލް ޔޫތް އެޑްވައިޒަރީ ބޯޑެއް އުފެއްދީވެސް އޭގެ ބޭނުމުގަ. ދެން އެ ބޯޑުވެސް ހަމަ ވަރަށް ރަނގަޅަށް ބައެއް ޗެލެންޖަސްތަކާއެކީގަވެސް މަސައްކަތް ކުރަމުން މިއައީ. ކުރިއަށް އޮތްތާ އިރާދަކުރެއްވިއްޔާ އިތުރަށް ރަނގަޅު ކުރެވޭނެ. އަދި ތި ޚިޔާލުތައް ތި އަޅުގަނޑު ހިތުން ހަމަ އެންމެ ރަނގަޅު ވަގުތު ތިކަން ތި ފާހަގަކުރެއްވީ. ކޮންމެ ލެވަލްއެއްގަ ވެސް ޑިސިޝަން މޭކިންގަ ޒުވާނުންނަށް އެ ފުރުސަތު ލިބިގެން ދިޔުމަކީ ހަމަ އެންމެ ބިނާކުރަނިވި ގޮތެއްގަ، ސަސްޓެއިނަބަލް ގޮތެއްގަ، މީނިންގްފުލް ގޮތެއްގަ މި ގައުމު ތަރައްގީ ކުރަންޏާ އެކަން ކުރަން ޖެހޭނެ ގޮތް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ހަމަ ވަރަށް ރަނގަޅު ޚިޔާލުތައް. ދެން ތި ވިދާޅުވި ޔޫތް ޕާލަމެންޓް ކަންތައް އަޅުގަނޑު ބަލާނަން އެކަން ހުއްޓިފައި ގޮތެއް، އަދި އެކަން އަނެއްކާވެސް ފެށޭނެ ގޮތެއް އަޅުގަނޑު ވަރަށް ބަލައިގަންނަ ޚިޔާލެއް. ޝުކުރިއްޔާ. އިތުރު އެއްޗެއް އެޑް ކޮށްލަން ބޭނުންވޭ އިނގޭ. އަސްލު ޔޫތް ޕާލިމެންޓެއްގެ ވާހަކަ އަޅުމެން އަސްލު މެންޝަން ކުރީ، ވިތިން ދަ އެޓޯލްސް ރަށްރަށުގަ ތިބޭ ޔޫތްގެ ކޮންސާންސް ވެސް ރެއިޒް ކުރެވޭ ގޮތަށް، ޕީޕަލް ފްރޮމް ދަ އެޓޯލްސް އިންކްލޫޑް ވާގޮތަށް ހަދާ ޕާލިމެންޓެއް އިނގޭ، ނޮޓް އޮންލީ ފްރޮމް މާލެ. މިހާރު އަޅުމެންނަށް ހީވަނީ އަނެއް މި އެޑްވައިޒަރީ ބޯޑްގަ މި ތިއްބެވީ މާލޭގެ ބޭފުޅުން ކަންނޭނގެ ދެއްތޯ. އަޅުމެންގެ އަސްލު ޕޮއިންޓަކީ އޯލް އެކްރޮސް ދަ ކަންޓްރީ އިނގޭތޯ. ބޭފުޅުން ޔޫތް ފްރޮމް އޯލް އެކްރޮސް ދަ ކަންޓްރީ ރިޕްރެޒެންޓް ވާ ޔޫތް ޕާލިމެންޓެއް. އާދެ، މި ޔޫތް ޕާލިމެންޓްގެ ސްލައިޑަށް ޖައްސާ ދެވިދާނެތޯ؟ ރައީސް އަޅުގަނޑު ކޮންމެސް ވަރަކަށް މީގެ މި ހިސްޓްރީއެއް ޖެހިލާނެ އިނގޭތޯ. ކަންދިމާކުރި ގޮތުން އެ ފޮޓޯއިން އެ ފެންނަނީ އަޅުގަނޑު އިނގޭތޯ. ރިޔާސަތުގަ. އާދެ. އާދެ، އާދެ، އާދެ. މި އަޅުގަނޑަކީ ރާއްޖޭގެ ފުރަތަމަ ޔޫތް ޕާލިމެންޓުގެ ރައީސަކީ. ދެން އެ ބޭފުޅާ ފާހަގަކުރި ގޮތަށް އޭރު ދެން މި ބޮޑު އިންތިހާބެއް ބާއްވައިގެން ވަރަށް ބޮޑު. ދެން އަޅުގަނޑުމެން އަދި ވިން ކުރީ. ދެން ވިންކޮށްގެން ދެން އެއް އަހަރަށް މި ހޮވަނީ. ދެން އެފަހުން އިންތިހާބެއް ނުބާއްވާ އެހެންވެ އަސްލު މި ފާހަގަކުރި ގޮތަށް އެ ދަށްވެގެން ދިޔައީ. ދެން އެ ވާދަވެރިކަން ޒުވާނުންގެ ތެރޭގަ އަންނަން ބޭނުން ނުވާތީ ފަހުން މިހާރު މޮޑެލް ޕާލިމެންޓް ބާއްވާން ރައްޔިތުން މަޖިލީހުން. އެކަމަ އެއީ ދެން ހަމަ ހޭންޑް ޕިކް ކޮށްލައިގެން މި މޮޑެލްކޮށް ބާއްވަނީ. ކުރިން މި އަޅުގަނޑުމެން އެ ކުރިއިރު އެއީ ވަރަށް ވާދަވެރިކޮށް ހަމަ މި ދާއިރާތައް އޭރު އޮންނަ ގޮތަށް ބަހާލައިގެން އޭރު ކުރީ. ވީމަ އޭގެ ފައިދާ ފެނިއްޖެ ނޫންތޯ؟ ޔޫތް ޕާލަމެންޓުގެ ރައީސް ޔޫތު މިނިސްޓަރަކަށް މި އެހެމަ ކުރިއަށް އޮތް ތަނުގަ ޔޫތު މިނިސްޓަރަކަށް ވާ މީހާ މިކަހަލަ ޕާލަމެންޓަކުން ނޫންތޯ އަންނަން ޖެހޭނެ. އެހެން އަޅުގަނޑު ހިތުން އިޓްސް ވެރީ ޕްރޮޑަކްޓިވް އަނެއް ހިޔާލެއް ހަމަ މި ރިއަލް ރިޕްރެޒެންޓޭޝަން އެކްރޮސް ދަ ކަންޓްރީ. ކޮންމެ އަތޮޅަކުން ނޫނިއްޔާ ކޮންމެ ދާއިރާއަކުން ހަމަ އިލެކްޓް ކުރެވިގެން އަންނަ ޒުވާނަކު ހިމެނޭހެން ގެނެވިއްޖިއްޔާ މުޅި ރާއްޖޭގެ ހުރިހާ ޒުވާނުން ރިޕްރެޒެންޓް ކުރެވޭނެ. ސީރިއަސް ތޯޓެއް ދޭނެ ކަމެއް ތީ. ތެންކް ޔޫ. ކޮބާ ކްލެޕެއް ނެތްތަ؟ ކްލެޕެއް ނެތް ހެއްޔޭ މި ބުނީ ދޯ އަޅުގަނޑުމެންނަކަށް މިހާ ރަނގަޅު. ދެން މިހާރު އަޅުގަނޑަށް މި ގަބޫލު ކުރެވެނީ ގްރޫޕް ބީ ތައްޔާރުވެއްކަމަށް. ދެން ހަމަ މި ހުރިހާ ޒުވާނުންނަށް ކުދިންކެން އަޅުގަނޑަށް ވަރަށް އުނދަގޫ. މި ޒުވާނުންނަށް އެ ދަރުރަށް ހަމަ މި ޒުވާން ކުދިން ވީމަ، މި ހުރިހާ ޒުވާނުންނަށް އޮންނާނެ ފުރުސަތު އަދި މިއަށް ފަހުވެސް ރައީސާ އިންޓަރެކްޓް ކޮށްލުމުގެ ފުރުސަތު އޮންނާނެ. ސެޝަން ތެރޭގަވެސް މިހާރު މި ތި ހުށަހަޅާދޭ ހުށަހެޅުމާ ގުޅޭ ގޮތުން ވެސް ބެކް އެންޑް ފޯތް ވާހަކަ ދެއްކޭނެ. އަދި އެއަށް ފަހުވެސް ރައީސް ހަމަ ހުރިހާ ޒުވާނުންނަށް ފުރުސަތު ދެއްވާނެ ވާހަކަ ދައްކަން ކުރިއަށް ގެންދާ ކަންކަމުން އިނގޭތޯ. ދެން މިއޮތީ އިކޮނޮމިކް ޑައިވަރސިފިކޭޝަން، އޮންޓަޕްރެނަރޝިޕް އެންޑް އެމްޕްލޯއިމަންޓް. ގްރޫޕް ބީ ކޮޅު. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ދާއިން. ދެން އަނެއް މި ދެ ދުވަހަށް ބަހާލެވިގެން މިދިޔަ ޔޫތު ކޮންފަރެންސުން ލިބުނު މައުލޫމާތުގެ އަލީގަ އަޅުގަނޑުމެން ގްރޫޕަށް ތައްޔާރު ކުރަން، ޕްރެޒެންޓޭޝަނެއް ތައްޔާރު ކުރަން ލިބިފަ މިވާ މައުލޫއަކީ އެކޮނޮމިކް ޑައިވަރސިފިކޭޝަން، ޓޫރިޒަމް، އެންޓަޕްރެނަރޝިޕް އަދި އެމްޕްލޯއިމަންޓް. އެގޮތުން އަޅުގަނޑުމެން އެންޓަޕްރެނަރޝިޕް މާނަކުރާ ގޮތަކީ ގަނެ ވިއްކުމުގެ ވިޔަފާރީގަ އުޅޭ ކޮންމެ ފަރުދަކީ ވެސް ހަމަ އެންޓަޕްރެނާއެއް ކަމަށް އަޅުގަނޑުމެން މި ގަބޫލު ކުރަނީ. އެގޮތުން މޯލްޑިވްސް ބިއުރޯ އޮފް ސްޓެޓިސްޓިކްގެ ތަފާތު ހިސާބުތަކުން ދައްކާ ގޮތުން ދިވެހި ރާއްޖޭގަ ގާތްގަނޑަކަށް އަޅުގަނޑުމެން މިކިޔާ ކުމެވި އެއީ ކުދި ނުވަތަ މެދުފަންތީގެ ވިޔަފާރިތައް އެކު ޖުމްލަ ގާތްގަނޑަކަށް 42,000 ބިޒްނަސް ރަޖިސްޓްރީ ކުރެވިފަ އޮތްއިރު، އޭގެ 28 އިންސައްތައަކީ ޒުވާނުން ހިންގާ ވިޔަފާރިތައް ނުވަތަ ޒުވާނުން މެނޭޖް ކުރަމުން އަންނަ ބިޒްނަސްތައް. ނަމަވެސް މާކެޓްގެ ދިމާވާ ބައެއް ގޮންޖެހުންތަކުގެ ސަބަބުން، މިސާލަކަށް ދަންނަވާނަމަ، އަނެއް ކޮމްޕެޓިޝަން، އަނެއް ބޮޑެތި ސްކޭލް ނުވަތަ ލާޖް ކޮމްޕެނީސްއާ އަޅާ ބަލާއިރު، އަލަށް އުފެދޭ ބިޒްނަސްތަކަށް މިއަންނަ ކޮމްޕެޓިޝަން ވަރަށް ބޮޑަށް ވެސް އައި. އެ އަދި ޕްރޮޖެކްޓެއް ހޯދަން ކަމުގަ ވިޔަސް ނުވަތަ އެހެން ކަމެއް ކުރަން ބެލި ކަމުގަ ވިޔަސް ކޮމްޕެޓިޝަން ވަރަށް ހައިވެގެން ދާތަން މި ފެނޭ. އެގޮތުން މި ކޮމްޕެޓިޓިވް މާކެޓްގަ ސަވައިވް ނުވެގެން އަޅުގަނޑުމެންގެ ޒުވާނުންގެ އެތައް ބިޒްނަސްތަކެއް މިހާރު މާކެޓް ދޫކޮށް ދާންޖެހިފަ މިވަނީ. ދެން އެގޮތުން ކަމާބެހޭ މާހިރުން ބުނާ ގޮތުގަ މިހާރު އެ އެގްޒިސްޓިން ރަޖިސްޓަރޑް 28% ބިޒްނަސްތަކުގެ ތެރެއިން މާކެޓްގަ އެއްކޮށް މިއޮތީ އެންމެ 15% ބިޒްނަސް ކަމަށް ލަފާކޮށްފަ މިބުނަނީ ޒުވާނުން ހިންގާ. ދެން އަޅުގަނޑުމެން ބަލާލަން މިޖެހެނީ ވިޔަފާރީގެ ތެރެއަށް ޒުވާނުން ގެނައުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވޭނީ ކޮން ކަމެއްތޯ؟ އެގޮތުން ސްކޫލްތަކުގެ އެކްސްޓްރާ ކަރިކިއުލާ އެކްޓިވިޓީސްތައް މިއަށްތުރެން ވަރުގަދަ ކުރެވިދާނެ. މިސާލެއްގެ ގޮތުން ދަންނަވާނަމަ، ސްކައުޓް ހަރަކާތަކީ ވަރަށް ބައިވަރު ސްކިލް އަދި މީހުންނާ އެއްކޮށް އުޅުމުގެ ހުނަރު ދަސްކޮށްދޭ ހަރަކާތެއް. އެހެންވީމަ އެކަހަލަ ހަރަކާތްތައް މިހާރަށްތުރެން ވަރުގަދަ ކުރެވިދާނެ. ދެން ހަމައެއާއެކު ޒުވާނުންނަށް ހާއްސަކޮށް ބިޒްނަސްތައް ސްޓާޓިން ކެޕިޓަލްގެ ގޮތުގަ ގްރާންޓްސް ދެވޭ ގޮތަށް ހެދިދާނެ. އެގޮތުން އަނެއް ވަރަށް އުފާވެރި ހަބަރެއް އެއީ މިހާރުވެސް އެމްއެންޔޫއިން އަނެއް އެންޓަރޕްރެނާސްއަށް ކެޕިޓަލް ގޮތުގަ 500,000އާ ހިސާބަށް ދޭ. ދެން ހަމަ އެގޮތުން އެމްއެމްއޭއިން މިއަހަރުވެސް އެގޮތަށް އަނެއް 100,000އާ ހިސާބަށް ހަމަ ޒުވާނުންނަށް މިވަނީ ފުރުސަތު އޯޕަން ކޮށްލާފަ. އެހެންވީމަ މިކަހަލަ ފުރުސަތުތައް ގިނަވެއްޖިއްޔާމުން ގައިމުވެސް ވިޔަފާރި ތެރޭގަ އަޅުގަނޑުމެންގެ ޒުވާނުން އުޅޭލެއް އިތުރުވާނެ. ދެން ހަމައެއާއެކީގަ އަޅުގަނޑަކީ ވެސް ޒުވާން ވިޔަފާރިވެރިއެއް، ވިޔަފާރި ކުރަމުން އަންނަ ކުއްޖެއް. އެގޮތުން އަޅުގަނޑަށް ދިމާވި އެންމެ އުނދަގޫ ކަމަކަށް ވީ މީރާ ހޭންޑްލް ކުރަން. މީރާގެ ކޮންސެޕްޓަކީ އަޅުގަނޑުމެން އޯލެވެލްގަ ކިޔަވާ އެއްޗެއް ނޫންވީމަ، ސްކޫލް ނިންމާ ގޮތަށް ވިޔަފާރި ފަށަން ބަލާލާއިރު އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އުނދަގޫ ތަކަކާ އެބަ ދިމާވޭ އެކަހަލަ ކޮންސެޕްޓްތަކަށް ފެމިލިއާ ނުވުމުގެ ސަބަބުން. ދެން އަޅުގަނޑުމެން ބަލާލަމާ، ވިޔަފާރީގެ ތެރޭގަ ޒުވާނުން އިތުރު ވީމަ އަޅުގަނޑުމެންނަށް ލިބޭ ފައިދާތަކަކީ ކޮބައިކަން. އެގޮތުން، ރާއްޖޭގަ ވިޔަފާރި ކުރާ ގޮތަށް ބަލާލާއިރު، އެބައިދޭ ދިވެހިންގެ ފޯމިއުލާ، އަޅުގަނޑުމެން މި ފޯމިއުލާއެއް މި ކިޔަނީ. މީ ޕެޓާންއެއް، ވިޔަފާރި ކުރަމުން އައި ގޮތުގެ ޕެޓާންއެއް މި ޕެޓާންއަކީ. އެއީ އުމުރުން 18 އަހަރު ވަންދެން މަސައްކަތްކޮށްފަ، 35 އަހަރު ވަންދެން އަނެއް ވަޒީފާ އަދާކޮށްފަ ލިބޭ ސޭވިންގްސްއަކުން ވިޔަފާރި މި ކުރަން ފަށަނީ. އެގޮތަށް ވިޔަފާރި ކުރަން ފަށާއިރު، ވިޔަފާރީގަ ކުލަ ޖެހޭއިރުގަ މި ހުންނަނީ އަޅުގަނޑުމެން ބޮލުގަވެސް ކުލަ ޖެހިފަ. މާނައަކީ ބޯ މި އުމުރު 50ން މައްޗަށް ގޮސް މި ހުންނަނީ ދެއްތޯ؟ އެހެންވީމަ މިވާގޮތަކީ ވިޔަފާރި އިތުރަށް ކުރިއެރުމަށްޓަކާ އެބަ އާދޭ ގޮންޖެހުންތަކެއް. ޔޫތުންގެ އެ އިންނަ ފޯރިއާ ޖޯޝާ ނީންނާތީވެ އިތުރު ކިއުރިއޮސިޓީ، އަނެއް އެ އުމުރަށް ދިޔާމަ އެހާ ކިއުރިއަސް ނޫން އެކަން ކުރާކަށް. އެހެންވީމަ އިންޓަނޭޝަނަލް މާކެޓްގަ ވެސް އަޅުގަނޑުގެ ޕްރޮޑަކްޓްސް ނުފެންނަތަން އެބަ އާދޭ. ދެން ހަމައެއާއެކީ އެމްޕްލޯއިމެންޓަށް ވަރަށް ބޮޑު އިމްޕެކްޓެއް އަންނާނެ. ޒުވާނުން ޒުވާނުންނަށް ވަޒީފާ މި ހޯދައިދެނީ. ޒުވާނުން ވިޔަފާރި ތެރޭގަ އުޅުނީމަ އަޅުގަނޑުމެން މިކިޔާ ބޯރިން ޖޮބްސްއެއް އެގްޒިސްޓެއް ނުވާނެ. ދެއްތޯ؟ އޭރު ހަމަ ޒުވާނުންގެ ސްޓައިލްގެ ޒުވާނުންނަށް އަދާ ކުރެވޭ ކަހަލަ ވަޒީފާތައް ޒުވާނުންނަށް އުފައްދައިދެވޭނެ ވާހަކައަކީ. ދެން ކޮންމެ ގޮތެއްވިޔަސް މޯ ބިޒްނަސަސް މީންސް މޯ ޖޮބްސްތާ ދެއްތޯ؟ ދެން ބާކީ ބައި ކުރިއަށް ގެންދަވާނީ ޓީމުން ސާރާ. Good evening. My name is Sarah Mohammed Ibrahim. So, how can we achieve economic diversification in the Maldives? So, one of the significant challenges that we are facing in this country is brain drain. So, despite significant public investment in higher education, the domestic labor market has not expanded in parallel, leaving many qualified Maldivians unable to secure relevant employment. So, we have come up with some solutions. One of the solutions is developing human capital in emerging new sectors such as aquaculture and mariculture. According to this, we can also expand into new industries such as local farming using hydroponic technology to grow vegetables and poultry and critical crops. These investments can be paired with new trade agreements and alliances with other countries to access these new markets. This, with stricter employment laws and regulations, can protect local employees in the industry. Furthermore, solid regulatory frameworks are very essential to be introduced to attract foreign investors and protect their investment. So we must ensure that these policies and frameworks lead to sustainable change and economic diversification. The next slide will be continued by Azim. Thank you. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އަޒީމް. ދެން މި ޓޫރިޒަމް މިން ކޮން ކަންތައްތަކެއްތޯ ކޮށްދެވޭނީ މި އެންޓަޕްރެނަރޝިޕާ ބެހޭ ގޮތުން. ސޯ، ސްކޫލް އޯ ލެވެލް ނޫނީ އޭ ލެވެލް ނިންމާލާފަ އެބަ ގާތްގަނޑަކަށް ނިކުންނަ ގޮތަށް އެބަ މަޑުކޮށްލާ އެޓްލީސްޓް 6 ޓު 8 މަންތްސް ވަންދެން އެއްވެސް ކަމެއް ނުކޮށް. ސޯ، Within this period also އަޅުގަނޑަށް ވަރަށް ރަނގަޅު ކަމެއް ކަންނޭނގެ އެއީ ބޮޑެތި ޓޫރިޒަމް އިންޑަސްޓްރީތަކުން އެ ކުދިންނަށް ސްކޮލަޝިޕްގެ އެއްޗެއް ނޫނިއްޔާމު އިންޓާންޝިޕް އެޕްރެންޓިސް ޕްރޮގްރާމްތަކެއް ހުށަހަޅާދިނުން. އެކަމަށް މަގުފަހި ކޮށްދިނުން. އެއީ އެކުދިން އެ މާހައުލުގަ ނޫނީ މުޖުތަމަޢުގެ ތިބޭ ވަގުތަކީ ހުސް ވަގުތަކަކަށް ލިބިފަ އެކުދިން ލީޑާޝިޕްއަކަށް ނޫނިއްޔާމު ކުރިމަގަށް އެކުދިންނަށް ރަނގަޅު ފުރުސަތުތަކެއް ގެނެވޭނެ ކަމަކަށް ފެންނާތީވެ. އޭގެ ތެރޭގަ މި ހިމެނެނީ ޓާގެޓް ސްކިލް ޓްރޭނިންގްސް، އެންޓަޕްރެނިއަރޝިޕް ސަޕޯޓްސް، ކެރިއާ ޕާތްވޭ އެންޑް ކޮމިއުނިޓީ އިންޓަގްރޭޝަންސް. ސޯ މީ ވަރަށް މުހިއްމު އެއްޗިތަކެއް ކަންނޭނގެ އޭޒް އަ ޓޫރިޒަމް އިންޑަސްޓްރީންސް މިކަމަށް މަގުފަހި ކޮށްދޭނެ. ދެން ސަރުކާރުން މިކަމަށް ވަރަށް ބޮޑު އަހައްމިއްޔަތުކަމެއް ދީ ބާރުވެރި ކުރުވާ ޓޫރިޒަމް ހިންގާ ބޮޑެތި މިކަމަށް މަގުފަހިވާނެ ކަންތައްތަކެއް ކޮށްދޭ. އަދި ބޮޑެތި އެއް އަތޮޅެއްގަ ހިންގާ ތަންތަނުން މިކަމުގެ ކުންފުނިތަކުން މަދުވެގެން 5 ނުވަތަ 10 ވަރަކަށް ދަރިވަރުން އެބަޖެހޭ މުޖުތަމަޢަށް ކޮންމެ އަހަރެއްގެ ތެރޭގަ ނެއްލެވޭ. މީ ވަރަށް ރަނގަޅު ކަމެއް ކަންނޭނގެ އަސްލު ހަގީގަތުގަ ޓޫރިޒަމް މި ބޮޑެތި އިންޑަސްޓްރީތަކުން މިވަރަށް ކުދިން ނެއްލެވޭ ކަމުގަ ވެއްޖިއްޔާމު. އެއީ ލީޑަޝިޕަށް ވެސް ނޫނިއްޔާމު، އެ ކުދިންގެ ސްކިލް ޑިވެލޮޕްމަންޓް ނޫނިއްޔާމު، ނޮލެޖް ވަރަށް ރަނގަޅަށް ގެންވެދާނެ ކަންތައްތަކެއް. ދެން މި ހަފްލާގަ ބައިވެރިވުމުގެ ފުރުސަތު ދެއްވި ކަމަށް ވަރަށް މުޅި ޓީމުގެ ނަމުގަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަގީގަތުގަ ރާއްޖޭގެ ތަރައްގީގަ އަދި އަމުދުން ޒުވާނުންގެ ކުރިއެރުމުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާނެ އިޤްތިޞާދު، އިކޮނޮމީ ޑިވެލޮޕް ކުރުން އަދި އިކޮނޮމިކް ޑައިވަރސިފިކޭޝަން. އެއީ ޒުވާނުންނަށް ފުރުސަތު ފަހި ވެގެން ދާނެ މަގަކީ. ރާއްޖޭގެ މައިގަނޑު ގޮތެއްގަ މި ހުރި އިޤްތިޞާދީ ދާއިރާތަކީ ޓޫރިޒަމް، ފިޝަރީޒް، މައިގަނޑުކޮށް ކޮންސްޓްރަކްޝަން ދާއިރާ. ދެން ވަރަށް ބޮޑަށް ފުޅާކުރުމަށް އަޅުގަނޑުމެން ކަނޑައަޅާފަ މިއޮތީ ޑިޖިޓަލް ދާއިރާ. ވަރަށް މުހިއްމު އެމްބިޝަސް ޓާގެޓެއް ކަނޑައަޅާފަ މިއޮތީ 2030 އާ ހަމަޔަށް ދާއިރުގަ ރާއްޖޭގެ އިކޮނޮމީގެ ޖީޑީޕީއަށް ކޮންޓްރިބިއުޓް ކުރާ، ޑިޖިޓަލް އިކޮނޮމީ ކޮންޓްރިބިއުޓް ކުރާ ޕަސެންޓޭޖް 15%އާ ހަމަޔަށް ބޮޑުކުރުން. މީ ޒުވާނުންނަށް އޮތް ހަމަ ވަރަށް ބޮޑު އޮޕޮޗުނިޓީއެއް. ރާއްޖޭގަ އެބަ ތިބި ވަރަށް ކްރިއޭޓިވް ކުދިން އަދި ޑިޖިޓަލް ދާއިރާގަ ވަރަށް ބޮޑަށް ކުރިއަރާ ކުދިން. ފުރުސަތު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފަހިކޮށްދޭން ބޭނުން. އެހެންވީމަ އެ ދާއިރާއިން ވަރަށް ބައިވަރު ކަންތައްތައް މި އަހަރު އަދި މި 2026ގަ ކުރިއަށް ގެންދަން ވަރަށް ގިނަ ކަންކަން އެބަހުރި. އެހެންވީމަ އެއީ އެއްކަންތައް. ދެން މޯލްޑިވްސް 2.0ގެ ނަމުގަ އަޅުގަނޑުމެން ފެށި ނޭޝަނަލް ޕްރޮގްރާމް މި ނެކްސްޓް 3 އިޔާސްގަ އެންމެ މުހިއްމު ޓޮޕިކަކަށް ވާނެ ކަމަކީ، ޒުވާނުން އޭގަ އެންމެ ބޮޑަށް ބައިވެރިވާން ލީޑް ރޯލް ނަގަން ޖެހޭ ކަމަކީ، އަޅުގަނޑުމެންގެ ވޭ އޮފް ލައިފަށް ހަގީގަތުގަ އިފެކްޓް ކުރާ ކަހަލަ މުހިއްމު ކަމެއް، މުޅި ގަވަރނަންސް ނިޒާމް ވެސް އަދި އިޤްތިޞާދީ ކުރިއެރުންތައް ވެސް ހުރިހާ ކަމެއްގަ ޑިޖިޓަލައިޒޭޝަންގެ މީންސުން ކުރިއަށް ދިޔުން. ދެން އޭގެ އިތުރަށް ހަމަ ވަރަށް ގިނަ ފުރުސަތުތައް މިހާރުވެސް ހަމަ ޒުވާނުންނަށް ޚާއްޞަކޮށް ކުދި މެދުފަންތީގެ އެސްއެމްއީތަކަށް ހޯދާދިނުމަށް ވަރަށް އިސްކަން އެބަދެން. މި ދޭތެރެއިން މީގެ ދެތިން ހަތަރު ރޭ ކުރިން އަޅުގަނޑު ބައްދަލުކުރިން އެސްއެމްއީތަކަށް. ސްމޯލް މީޑިއަމް އެންޓަޕްރައިޒްތަކުގެ ތެރެއިން ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ހަމަ ވަރަށް، ވަރަށް ބިނާކުރަނިވި، ވަރަށް، ވަރަށް ރަނގަޅު ޚިޔާލުތަކާ އަދި ކަންބޮޑުވުންތަކާ ހުރިހާ ކަމެއް ހިއްސާކުރި. އިރާދަކުރެއްވިއްޔާ ހަމަ ވަރަށް ސީރިއަސް ކަމާއެކީގަ މީގެ ގިނަ ކަންކަމަށް ހައްލު އެބަ ގެންނަން މަސައްކަތްތަކެއް ކުރަން އެބަ. މީގެ ފައިދާ ދެން މި ތި ފާހަގަކުރީ މިވަގުތު އެސްއެމްއީތަކުގެ އެންމެ 15%އެއް ޔޫތް ލެޑް އެސްއެމްއީތައް ހުރީ ވެސް. އެކަމް މި ޗޭންޖަސްތައް ނޫނިއްޔާ މިހާރު މިހިރަ ބެރިއާސްތައް އޯވަކަމް ކޮށްދީފިއްޔާ ހަމަ ޔަގީނުންވެސް ޒުވާނުން އޭގަ އިތުރުވެގެން ދާނެ. ދެން މި ތި ފާހަގަކުރި އެތައް ކަމެއް އެބަހުރި. ސްކޫލް ސިސްޓަމް ތެރެއިން ވެސް ހޯދާ ދެވޭނެ ފުރުސަތެއް އެބަހުރި. ހަމަ ސްކޫލް ނިމޭ ގޮތަށް ކުޑަ ވިޔަފާރިއެއް ފަށަން ވެއްޖިއްޔާ އެކަން ކުރެވޭނެ މަގުތައް ފަހިކޮށްދިނުމުގެ ކަންތައްތައް އެބަހުރި. އޭ ލެވެލް ޕާތްވޭތަކުގެ ތެރެއަށް ވެސް މިހާރު ވޮކޭޝަނަލް ޕާތްވޭ ވެސް މި ހަމަ ނިއުލީ މި އިންޓްރޮޑިއުސް މި ކުރީ. މިހެން ގޮސް މި ޓޮޕިކުގެ އެބަހުރި ވަރަށް ގިނަ ކަންކަން. ދެންމެ ތި ފާހަގަކުރި ކަންކަން ހަމަ ވަރަށް ރަނގަޅު، ވަރަށް ގިނަ ވާހަކަ ދެއްކޭނެ ކަންކަން އެބަހުރި ހަގީގަތުގަ. އެހެންވީމަ ކުރިއަށް ދިޔުމުގަ ޒުވާނުންގެ ބައިވެރިވުން، އިޤްތިޞާދު ކުރިއެރުމުގަ ކްރިއޭޓިވް އިންޑަސްޓްރީއެއް ގާއިމް ކުރުމުގަ ވަރަށް މުހިއްމު. ހަމަ ޕާޓް އެންޑް ޕާސަލް އޮފް މީގެ ކާމިޔާބީ އޮތީ ޑިޕެންޑްވާން ޒުވާނުންގެ ކުރިއެރުމަށް. މިސާލަކަށް ޓޫރިޒަމް ދާއިރާގަ ޒުވާނުން އިތުރު ކުރަން ބަލާއިރު ވަރަށް ރަނގަޅު ޚިޔާލުތަކެއް ތި ފާހަގަކުރީ. ޒުވާނުން މި ދާއިރާގަ އިތުރަށް ކުރިއަށްދާން ކިޔަވައިގެން ނުކުންނަ ޒުވާނުން މި ދާއިރާ ކުރިއަށްދާން ބަލާއިރުގަ އާއިލާޔާ ދުރަށް ގޮއްސަ އެހެން ރަށްރަށުގަ މި ހުންނަ ރިސޯޓްތަކުގަ އުޅެން ޖެހުން ބެރިއަރއަކަށް އެބަވޭ. އެހެނެއް ނޫން، އެ ކުއްޖެއްގެ އެ ޒުވާނެއްގެ ރަށުގަ ނޫނީ ރަށާ ކައިރީގަ އޮތް ރިސޯޓެއްގަ މަސައްކަތް ކުރަން ދެވޭނެ ގޮތެއް، ގޮއްސަ އާދެވޭނެ ގޮތެއް ނޫނިއްޔާ މި ކަހަލަ ކަންތައްތައް ހުރިއްޔާ ހަމަ ޔަގީނުންވެސް ޒުވާނުންނަށް ފުރުސަތު އިތުރުވޭ. މިގޮތަށް ބަލާއިރު އެއްކަމަކީ ގެދޮރުވެރިކަން، ހައުސިން. އެހެންވީމަ ސަރުކާރުން ވަރަށް އިސްކަމެއް އެބަ ދެން ޒުވާނުންނަށް، ޓޫރިޒަމް ސެކްޓަރއަށް ވަންނަ ކުދިންނަށް ވަރަށް ފަހި ފުރުސަތުތަކެއް މި ހައުސިންގެ ދާއިރާ، ޓޫރިޒަމްގެ ދާއިރާގެ މަސައްކަތް ކުރާ ފަރާތްތަކަށް ހޯދަދޭން. އެ ރިސޯޓެއްގެ ކައިރިން ނޫނީ ޓޫރިޒަމް އޭރިއާތަކުގެ ކައިރީގަ ހުންނަ ބޮޑެތި އާބާދީތަކުގަ ހައުސިން ޕްރޮޖެކްޓްސްތައް ހިންގަން. އޭރުން މައިގަނޑު ގޮތެއްގަ މި ހައްލު ވަނީ ޒުވާނުންނަށް އެ ޒުވާނެއްގެ އާއިލާޔާ ވީހާވެސް ކައިރިން ހައުސިން ހޯދުމުގެ ފުރުސަތު. އެންމެން ނުޖެހޭ މާލޭގަ ދޫކުރާ ހައުސިންގ ފުރުސަތުތަކަށް އަންނާކަށް. ހައުސިންއަކީ ޒުވާނުން ކުރިއެރުން ދިޔުމުގަ އެމްޕަވަރ ވުމުގަ އޮތް އެންމެ ބޮޑު އެއް ބެރިއަރ. އެންމެ ބޮޑު އެއް ބެރިއަރއަކީ ހައުސިން. އެހެންވީމަ ހަމައެކަނި މާލެ ސަރަހައްދަށް މި ފޯކަސް ނުކޮށް، މި ސްޕްރެޑް އައުޓް މި ކުރަނީ. މީގެ މަހެއްހާ ދުވަސް ކުރިން ހަވާލުކުރި 800 ޕްލަސް ހައުސިން ޔުނިޓްސް އެކި ރަށްރަށުގަ. އޭގެ ތެރޭގަ ހިމެނޭ ހައުސިން ޔުނިޓްސްތައް އޭގެ ވަކި ޕަސެންޓޭޖެއް އަޅުގަނޑުމެން މި ކަނޑައަޅަނީ އެ ރަށްތަކުގަ ދޫކުރާއިރުގަ މި ޓޫރިޒަމް ސެކްޓަރގަ މަސައްކަތް ކުރާ ފަރާތްތަކަށް ފުރުސަތު ލިބޭ ގޮތަށް. ސޯ، ޒުވާނުން އޭގެ ތެރޭގަ އިސްކަން ލިބޭ ގޮތަށް އަޅުގަނޑުމެން ޝަރުތު ކުރާނަން. ހަމަ ޓޫރިޒަމްއާ މަސްވެރިކަމާ މިހެން ހުރި އިންޑަސްޓްރީތައް ގުޅޭ ފަރާތްތަކަށް ލިބޭ ގޮތަށް. ހަމަ އެގޮތަށް މާލޭގެ ސަރަހައްދުން މި ހުޅުވާލާ ފުރުސަތުތަކުގަސް ޒުވާނުންނަށް ވަކި އަދަދެއް އެބަ ކަނޑައަޅަން. މި އަލަށް ފެމިލީއެއް ފަށާ ހަމަ އެންމެ ކުޑަކުޑަ ފެމިލީއެއް ކުޑަ މި ފެމިލީއަކަށް ވެސް ފުރުސަތު ލިބޭ ގޮތަށް. ސޯ، އިޤްތިޞާދީ ދާއިރާއިން ކުރިއަށް ދިޔުމުގަ ހަމަ ޔަގީނުން ވެސް ވަރަށް ގިނަ ކަންކަން ކޮށްދޭން ޖެހޭ. އެ ކަންކަމަށް އިރާދަކުރެއްވިއްޔާ ވަރަށް އިސްކަން ދޭނަން. ހަމަ ވަރަށް ރަނގަޅު ކަންތައްތަކެއް ފާހަގަކުރި. ތެންކް ޔޫ. އާދެ، އިޤްތިޞާދުގެ ވާހަކަ ދައްކާލީމަ ދެން މިތާ ޒުވާނުން ވެސް ތިބީމަ އަޅުގަނޑު ބަލަނީ ކޮންމެސް ވަރަކަށް މި ޓީވީ ޝޯއެއް ގޮތަށް ލައިޓް ކޮށްލައިގެން ކުރިއަށް ގެންދެވޭނެ ގޮތަކަށް. މި ޒުވާނުން އެނގިލަން ބޭނުންވެދާނެ ކަންނޭ ރައީސް އެއްވެސް އިރެއްގަ ވިޔަފާރި ޒުވާންއިރުގަ ކުރެއްވިންތޯ؟ އާދެ. އަޅުގަނޑު ހަގީގަތުގަ ވިޔަފާރިކޮށް އުޅެފައެއް ނުހުންނާނެ ކުރިއަކުން އިނގޭތޯ ދެން. އެހެންނަމަވެސް އަޅުގަނޑު ވަރަށް ރަނގަޅަށް މި ދާއިރާގަ ހުރި ޗެލެންޖަސްތައް އިނގޭތީ މިކަމަށް ކަންތައްތަކެއް ކޮށްދިނުމަށް ކަނޑައަޅާފަ މިއޮތީ. ދެން އަޅުގަނޑު މި ރައީސްގެ ބައެއް ޕްރޮގްރާމްތައް ބަލާލީމަ ރައީސް، އަޅުގަނޑަށް ފާހަގަކުރެވުނީ ހަމަ ސްކޫލް ނިމުނު ގޮތަށް އަނެއްކާވެސް މަތީ ތައުލީމަށް ވެސް ވަރަށް ބޮޑަށް މި އިލްމު އުނގެނުމުގަ އުޅުއްވި. ދެން މިތާ ތިއްބެވި ކުދިންނަށް އެހެން މި އެއްޗެއް ކިޔާލަދީފާނަން އަނެއްކާވެސް. މިހާރު މި ލީޑަރުން އުފެދެން ޖެހޭ ދެންމެ ވާހަކަ ދައްކާފަ. ރައީސަކީ ޔޫކޭގެ ސްޓޫޑެންޓް އެސޯސިއޭޝަންގެ ޕްރެޒިޑެންޓް އޭރު. ދެން މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ. އެހެން ލީޑަރުން އިސްނަގާ ކަންކަމުގަ އުޅެ މިއަދު ތި ކުދިންނަށް ވެސް އެ ފުރުސަތު ހަމަ އޮންނާނެ ލީޑަރސް ގޮތުގަ. ލީޑަރސްއަކީ ކޮންމެ ނަމެއް ބެޖެއް ޖަހައިގެން އުޅުމެއް ނޫނޭ. ލީޑް ކޮށްގެން ކުރިއަށް ދިޔުން. އެހެންވެ ފުރުސަތު އޮންނާނެ. ގްރޫޕް ސީ ރެޑީ ވެއްޖެ ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން ކުރިއަށް މިދަނީ Education, Skills Development, Future Competencies. ކުރިއަށް ގެންދަވާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި މިނިސްޓަރ އޮފް ޔޫތް އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ މިނިސްޓަރުން، އައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުގަނޑުމެން ގްރޫޕުން މިއަދު ހުށައަޅާދޭން މިއުޅެނީ Education, Skill Development and Future Competenciesގެ އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވިފަ ހުރި ބައެއް ކޮންސާންސްތަކާ އެކަމަށް ސޮލިއުޝަނެއް ގެންނަން އަޅުގަނޑުމެން ގްރޫޕްގަ ކުރެވުނު މަޝްވަރާތަކުގެ މައްޗަށް ބިނާކޮށްފަ އޮތް ޕްރެޒެންޓޭޝަނެއް. އެގޮތުން އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ބަލާލަނީ what needs to change. ދެން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު ގޮތުގަ ވޮކޭޝަނަލް ޓްރޭނިން. އަސްލުގަ ވޮކޭޝަނަލް ޓްރޭނިން އަޅުގަނޑުމެން މި މާނަކޮށްފަ މީނީ، އަނެއް، ލައިފް ސްކިލްސް ބޮޑަށް މަތީ ސާނަވީގެ ކުދިންނަށް. މިހާރު އާއްމުކޮށް އަޅުގަނޑުމެންނަށް މި ފެންނަނީކީ މިހާރު ވަށާޖެހޭ ތައުލީމްގެ ތެރެއިން މި ޕްރައިމަރީގެ ކުދިންނަށް އެބަ އޮވޭ އެގޮތަށް ލައިފް ސްކިލްސް ދަސްކޮށްދޭ. އެގޮތަށް ވޮކޭޝަނަލް ޓްރޭނިން ހަމަ އެޑިއުކޭޝަން ސިސްޓަމްގެ ތެރެއިން އެކަންތައް ކުރިއަށް ދާނެ ގޮތެއް. މިހާރު ބައެއް ކުދިންނަށް ކިހާ ކިޔަވާ ހިތް ނުވާ ކުދިންނަށް ވެސް ވެދާނެ. އެހެންވީމަ އެ ކުދިންނަށް ވެސް އެކަހަލަ ޓްރޭނިންގްސް ދެވޭނެ ގޮތެއް އެބަ އޮންނަން ޖެހޭ އަސްލުގަ. ދެން ހަމަ ފާހަގަކޮށްލާނަން، އަނެއް، އެގޮތަށް ހަމަ ފާހަގަކުރެވުނު ވޮކޭޝަނަލް ޓްރޭނިން ސެންޓަރެއް ވަރަށް ފަހުން ހުޅުވި ވާހަކަ އަޅުގަނޑުމެން އަޑު އެހިން. އެގޮތަށް އަސްލު އަތޮޅު ތެރޭގަ ތިބޭ ކުދިންނަށްވެސް އޭގެ ފުރުސަތުތައް ހުޅުވާލެވިފަ އޮންނާނެ ގޮތެއް އަސްލު އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބޭނުންވޭ. ދެން މީގެ އިތުރުން މިކްސް ސްޓްރީމަށް މި ކިޔަވާ ކިޔެވުން. މިކްސް ސްޓްރީމަށް ކިޔަވާ ކިޔެވުމޭ މި ދަންނަވަނީ، ރާއްޖޭގެ އަތޮޅުތަކަށް، މާލޭގެ ސްކޫލްތަކަށް އަޅުގަނޑަށް ބޮޑަށް ހީވަނީކީ ހަމަ މި ފުރުސަތު އެބަ އޮވޭ އެހެން. ދެން އަތޮޅު ތެރޭގެ ބައެއް ރަށްރަށުގަ މި ވާގޮތަކީ 8 9އަކަށް ދިޔައިމަ އަޅުގަނޑުމެން މި ސްޓްރީމް ސެލެކްޓް ކުރަނީކީ. އެގޮތަށް ސްޓްރީމް ސެލެކްޓް ކުރާއިރުގަ މިސާލަކަށް ބިޒްނަސް ސްޓްރީމް ސެލެކްޓް ކޮށްގެން އުޅޭ ކުއްޖަކު އެކައުންޓިން އެހާ ކިޔަވާ ހިތް ނުވެދާނެ. އެކުއްޖާ ބޭނުންވެދާނެ ސައިންސް ސްޓްރީމްގެ އެހެން މާއްދާއެއް ކިޔަވަން. އެގޮތަށް އޮންނަ އޮތުމުގަ އެކަމް އަޅުގަނޑުމެން އެބަ މަޖުބޫރުވޭ ކޮންމެ ގޮތެއް ވިޔަސް އެ ސްޓްރީމް، ހަމައެކަނި އެ ސްޓްރީމް ސެލެކްޓް ކުރާތީވެ އެ މާއްދާއެއް ކިޔަވަން. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑުމެންނަށް އެ ކުއްޖަކު ކިޔަވާ ހިތްވާ މާއްދާއެއް ޗޫޒް ކުރުމުގެ ފުރުސަތު، ވަކި ވަރަކަށް ސަބްޖެކްޓް ޗޫޒް ކުރެވޭނެ ކަހަލަ ގޮތެއް. ހުރިހާ ސްކޫލެއްގަ މިކަން ނުވެދާނެ. އެކަމް މިސާލަކަށް އަތޮޅު އެޑިއުކޭޝަން ސެންޓަރުގަ މިކަހަލަ ގޮތަކަށް ހެދެއްޖެއްޔާމުގަ އަސްލުގަ ވަރަށް ފަސޭހަވާނެހެން އަޅުގަނޑުމެންނަށް ފެންނަނީ. ދެން ހަމަ އެގޮތަށް މިނީ ރިސޯސަސް ފޯ ސްޕެޝަލް ނީޑްސް ޓީޗިންނޭ މި ބުނަނީ. އަސްލުގަ މި ޓީޗާސް އެބަ ތިބި، ޓްރޭންޑް ޓީޗާސް އެބަ އުޅޭ. އެކަމަކު އަޅުގަނޑުމެންނަށް އެންމެ އެކަށޭނެ ރިސޯސަސް އެބަ ލެކްވޭ. އަޅުގަނޑުމެންނަކަށް ނުލިބޭ އެންމެ ފުރިހަމަޔަށް އެ ރިސޯސަސްތަކެއް. ސްޕެޝަލް ނީޑްސްއެއް އިނީމަ ހަމަ ވަރަށް ސްޕެޝަލް އަނެއް ރިސޯސަސްތައް ބޭނުން ވާނީކީ މިސާލަކަށް ދަންނަވާނަމަ. އެ ކުދިންނަކީ އަޅުގަނޑުމެން މި ނޯމަލް ހެން އާއްމުކޮށް ނުވެދާނެޔޭ، ހަމަ ބޯޑުގަ ލިޔެލާ އެއްޗަކުން އެ ކުދިންނަށް ނަގާ ނުގަނެވިދާނެ. އެހެންވިއްޔާމު އެ ބޭނުންވާ އަސްލު ރިސޯސަސްތަކާ އެކު އެ ކުދިންނަށް ކިޔެވޭނެ މަގު. ދެން މިކަންތައް ވެސް އަނެއް ކޮންމެ ކޮންމެ ސްކޫލެއްގަ އަސްލުގަ ހަމަ އަނެއް މަގުފަހިކޮށްދިނުން އުނދަގޫ ވެދާނެ. އެހެން ކަމަށް ވަނީ ނަމަ އަތޮޅުގަ އެގޮތަށް މި ހަބްސްތައް ގާއިމް ކުރެވިދާނެ އަޅުގަނޑުމެންގެ ގްރޫޕަށް ފެނިފަ މީނީ އޭގެ ސޮލިއުޝަންއަކަށް. ދެން ކެރިއަރ ގައިޑެންސް އެންޑް ކައުންސިލިން. ދެން އާއްމުކޮށް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ކެރިއަރ ގައިޑެންސް ދޭއިރުގަ މި ގްރޭޑް 8 9އަކުން މި ސްޓްރީމް ސެލެކްޓް ކުރަނީ. އެހާ ހިސާބުންނޭ މި ކެރިއަރ ގައިޑެންސެއް ލިބެނީ އަޅުގަނޑުމެންނަށް. އެހެންވީއިރުގަ މި އަޅުގަނޑުމެންނަށް މި އެނގެނީކީއެއް ހަމައެކަނި ބިޒްނަސް ކިޔަވާނީ ވިޔަފާރި ކުރާ މީހުން އެކަންޏޭ، ސައިންސް ކިޔަވާނީ ސައިންޓިސްޓުން އެކަންޏޭ. ގިނަ ފަހަރަކަށް ނޭނގޭ އަސްލުގަ މި ކުރިއަށް ދެވެން ހުންނަނީ ކޮންކޮން ދާއިރާތަކެއް ކަމެއް. މިއަށްވުރެ އަސްލުގަ ފުޅާވާން ޖެހެޔޭ. ދެން އާއްމުކޮށް މި ފެންނަނީ ވަރަށް މަދުން ކެރިއާ ގައިޑެންސް ސްކޫލްތަކުގަ މި ދެވެނީ. ނޫނީ ޔުނިވާސިޓީތަކުގަ ވެސް ފާހަގަކޮށްލަން، މިސާލަކަށް ޔުނިވާސިޓީ ކޮލެޖަށް ފުރަތަމަ ވަންނައިރުގަ އެބަ ދެވޭ. އެހެންވީމަ ވެސް އަސްލުގަ މި މިސާލަކަށް ތަންކޮޅެއް ސިސްޓަމެޓިކްކޮށް ވާނެ ހަމަހުން ހަމަހުން ވިޔަސް އެކަހަލަ ގޮތަކަށް ނޫނީ އަހަރަކު އެއްފަހަރު ވިޔަސް ވެސް މި ދެވޭނަމަ އަސްލުގަ ބޮޑަށް ހީވަނީކީ އެ ކެރިއާ ގައިޑެންސް އެންޑް ކައުންސިލިންގެ ކަންކަން ރަނގަޅުވެގެން ދާނެހެން އަޅުގަނޑަށް. ދެން ކުރިއަށް ހުރި ބައިތައް އަޅުގަނޑުމެންގެ ޕްރެޒެންޓޭޝަންގަ ކިޔާދެއްވާނީ މާނިއު. Alright. Thanks for the mic, އިނގޭ. Now, alright, I want to go over rising dropout rates, especially in colleges. މިހާރު ކޮލެޖްގަ އުޅޭ ވަރަށް ގިނަ ކުދިން ކޮލެޖުގަ އެ ކިޔަވާ ކޯހެއް އެއްކޮށް ފުރިހަމަ ނުކޮށް، ކޮލެޖުން ޑްރޮޕް އައުޓް، އެ ކޯހުން ޑްރޮޕް އައުޓް ވެގެން އެބަ ދޭ. Now، އަހަރުމެންގެ ނުތަކު ތެރޭގަ ފާހަގަވީ not enough coaching and assistance for students completing their education ދޯ. މިހާރު if you're in school and if you're doing worse in a subject ދޯ، އެތާ އުޅޭނެ ޓީޗަރެއް، އެ ސަބްޖެކްޓް ކިޔަވާދޭ ޓީޗަރު އެ ކުއްޖަކަށް އެކްސްޓްރާ ކްލާސް ނުވަތަ އެހެނިހެން ވަސީލަތެއް ބޭނުން، އެ ކުއްޖާ އެ ސަބްޖެކްޓް އެ ހުރި ލެވެލް ދެން މަތިކޮށްލެވޭތޯ ބަލާނެ. އެކަމު އެއަކީ މާ ވަރަކަށް ކޮލެޖްތަކުގަ ފެންނަ މަންޒަރެއް ނޫން. Yes, some teachers might take the time off އެންޑް އަމިއްލަ ބޭނުން ވެގެން އެ ކުއްޖާ އެ ކަންތައް ކޮށްދޭން. އެކަމު this is not required. So, and then we move on to high living cost. ހުރިހާ ކޮލެޖްތަކެއް އެރީ މާލޭގަ ދޯ. އެންޑް މާލެއަކީ ދިރިއުޅެން ވަރަށް ފައިނޭންޝަލީ ހެވީ ތަނެއް. Rent, utilities, food, does not matter. Everything in Male will have a price, and that price ގިނަ މީހުންނަކަށް ހިތްހަމައެއް ނުޖެހޭ. When students are in college, many of them are in a job ދޯ. އެކުދިންނަށް ލިބޭ ލާރިއެއް އެކުދިންގެ އަމިއްލަ ހޭދަކުރުމަށާ ރެންޓަށާ އެހެނިހެން ކަމަށް ދޭ. But sometimes އެ ސްޕެންޑިންއަށް ފަހު އެ އެކެޑެމިކް ބަޔަށް ދާން، އެ ކޯސް ފީ ނުވަތަ އެހެނިހެން ފީތަކަށް ދައްކަން ވާއިރު، އިތުރު މި ފައިނޭންޝަލް އެސިސްޓެންސަކާ ނުލާ އެ ކުއްޖާއަކަށް ނެތް ރުފިޔާއެއް ދެއްކޭކަށް ދޯ. Now, yes, some people might have higher salary, some people this might be easier ދޯ. But އަޅުގަނޑު މި ވާހަކަ ދައްކަނީ the average student އާ ބެހޭ ގޮތުން. Now, އަދި އިންނާނެ އިތުރު ބައެއް ދޯ. އެމްއެންޔޫ އަކީ ކަރަންޓްލީ މޯލްޑިވްސްގަ ހަމައެކަނި ދަނާލެއް ކޮލެޖް. We have IUM, we have Villa College, but ތާ އުޅޭ ކުދިން އުޅެނީ ގިނަ ފަހަރު އާއިލާގަ ނޫނީ ކުދިން ގެންގުޅޭ ގެއަކު ދޯ. We need more ދަނާލް like facilities in Maldives, not just in މާލެ. ދެން އެހެނިހެން ކޮލެޖެއް އެހެން ތަންތާކު ހުރިއްޔާ، އެ ތަނަކަށްވެސް އެ ގެންނަންވީ ދަނާލް ނުވަތަ އެހެން ކުދިންނަށް ފަސޭހައިން އުޅެވޭނެ ތަނެއް. ނާ ދަނާލް ގެނެއްސަ، I also propose current ދަނާލް ނުވަތަ އިތުރު ދަނާލާ ދާ އެތަނެއް ކޮންމެސް ވަރަކަށް އަޕްގްރޭޑް ކޮށްލަން. މޭބީ ތަންކޮޅެއް ގިނަ ސްޓޫޑެންޓްސް އެކޮމޮޑޭޓް ކޮށްލެވިގެން ހަދާލަން. ނުވަތަ މޭބީ ޖިމްއެއް، ކެފެޓީރިއާއެއް ވިޔަސް އެތާ ދިރިއުޅެން ފަސޭހަ ކޮށްދޭން ވަރަކަށް ކޮށްދޭން ކުދިންނަށް ދޯ. Studying is stressful, studying is hard. We want to reduce that stress as much as possible ދޯ. ދެން އަނެއް މާނު ދެންމެ ފާހަގަކޮށްލާފި ކޮލެޖްތައް ހަމައެކަނި މާލޭގަ ހުރި ވާހަކަ. އަސްލުގަ ދަނާލް ހަމައެކަނި މާލޭގަ ހުރި ވާހަކައެކީ ކޮލެޖްތައް ހަމަ ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ އެބަ ހުރި. ދެން އަޅުގަނޑުމެންނަށް އަސްލުގަ ހޮސްޓެލް ފެސިލިޓީ އޭނި އެގޮތަށް މެންޝަން ކޮށްލާފަ. އެއީ ދަނާލްގެ ފެސިލިޓީސް އަސްލުގަ މިސާލަކަށް މި ބޮޑުކޮށްލާފަ ހުރިހާ ޔުނިވާސިޓީތަކަކަށް ސްލޮޓްސް ދެވޭ ކަހަލަ ގޮތަކަށް މި އެޑްމިޝަން އޮންނަ ރޭޓަކަށް ބަލާފަ އެކަހަލަ ގޮތަކަށް ދެވޭނެ ގޮތެއް ހަމަޖައްސާލަދެއްވިއްޔާ އަސްލު ކިޔަވާ ކުދިންނަށް ވެސް އެއީ ވަރަށް ފަސޭހަވެގެން ދާނެ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ދެކެނީކީއޭ. ދެން އެއީ އަޅުގަނޑުމެންނަށް މި އަނެއް މިހާރު މިހާތަނަށް ފާހަގަކުރެވިފަ ހުރި އެންމެ ބޮޑު ކޮންސާންސްތައް ހަގީގަތުގަ. ދެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވީތީވެ. ބޮޑު ކޮންފަރެންސެއްގަ މި ހުރިހާ ކަމަކާ މަޝްވަރާ ކޮށްލާ، ހުރިހާ ޔޫތުންގެ ޚިޔާލު ހޯދާލާ، ހަމަ ނިއު ފްރެންޑްސް ވެސް މޭކް ކުރެވިއްޖެ އަސްލުގަ. So it's a very great thing that this happened. Thank you. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަގީގަތު ވަރަށް ވަރަށް ރަނގަޅު ވާހަކަފުޅުތަކެއް ފާހަގަކުރެއްވި. މި ވޮކޭޝަނަލް ޓްރޭނިންއަކީ ހަމަ ވަރަށް މުހިއްމު ދާއިރާއެއް. ވަރަށް މުހިއްމު ދާއިރާއެއް. އެހެންވީމަ ކުރިން ވެސް ފާހަގަކޮށްލިން އެހެން މި ޓޮޕިކަކަށް އެއްޗެއް ދަންނަވާލިއިރުގަ ވެސް މި މިސާލަކަށް އޭ ލެވެލްގަ ވެސް ކުރީގަ މި އޮންނަނީ، ކުރީގަ މި ދަންނަ ހަމަ މި އަހަރާ ހަމައަށްވެސް މި އެކަޑަމިކް ޕާތްވޭ އެކަނި. އެހެންނަމަވެސް މި އިންޓްރޮޑިއުސް މި ކުރީ ވޮކޭޝަނަލް ޕާތްވޭ. ދެން ޓިވެޓްގެ ޕްރޮގްރާމްތައް ވެސް ފުޅާ ކުރެވި. ދެން އޭގެ އިތުރަށް ހަމަ މި ވޮކޭޝަނަލް ދާއިރާ ފުޅާ ކުރަން ވަރަށް ބޮޑަށް މަސައްކަތް އެބަ ކުރަން. މި އަންނަ އަހަރު ވެސް ބަޖެޓްގަ ވަރަށް އިސްކަމެއް އެބަ ދެން އެ ދާއިރާއަށް. ދެން ހަޔަރ އެޑިއުކޭޝަންގެ ތި ވިދާޅުވި މި ޔުނިވަރސިޓީ ކެމްޕަސްތައް މާލޭގަ އަދި ބައެއް ރަށްރަށުގަ މިހާރު ހުރި. އެހެންނަމަވެސް އަދި ދަނާލު މާލޭގަ ހުރި. ވަރަށް މަދު ރަށްރަށުގަ ހުންނާނީ. ދެން އެކަން ބަދަލު ކުރަން ވެގެން މިހާރު ހަގީގަތުގަ ކޮންމެ އަތޮޅެއްގަ އެއްތަން މަދުވެގެން ހަޔަރ އެޑިއުކޭޝަން ކެމްޕަސް އެއީ އެމްއެންޔޫ އޯ އައިޔޫއެމް، ބައެއް ތަންތާގެ އެމްއެންޔޫ އައިޔޫއެމް ދެ ޔުނިވަރސިޓީގެ ކެމްޕަސް ހެދުން، އަދި ހަމަ މި އޭގެ އިތުރަށް މި ދަނާލު ހެދުން މިހާރު އެވަނީ ވަރަށް ގިނަ ރަށްރަށުގަ އަތޮޅުތަކުގަ ސައިންކޮށްފަ ހަވާލުކޮށްފަ މި ވޭތުވެ މިދިޔަ ގާތްގަނޑަކަށް ދެތިން މަސް ތެރޭގަ. އެ މަސައްކަތްތައް ނިމިގެން ދާއިރުގަ ހަމަ މި މާލެއެކޭ އެއްގޮތަށް ކޮންމެ އަތޮޅެއްގަ ވެސް ހުންނާނެ މި އެންމެ މަތީ ފެންވަރުގަ ކިޔެވޭނެ ރާއްޖޭގެ މި ދެ ޔުނިވަރސިޓީގެ ފުރުސަތުތައް. އެއީ އެކޮމެޑޭޝަންއާ އެކީގަ ކިޔެވޭނެ ފުރުސަތުތައް. ދެން ކޮންމެ އަތޮޅެއްގަ އަދި ދަނާލު ހަދާކަށް ހަވާލެއް ނުކުރޭ. އެކަމް ވަރަށް ގިނަ އަތޮޅުތަކުގަ ދަނާލު ހަވާލުކޮށްފި. ކެމްޕަސް ހަދަން ހަވާލުކޮށްފިން ހަމަ ކޮންމެ އަތޮޅެއްގަ ވެސް މިހާރު އެއޮތީ ހަވާލުކުރެވިފަ. އެހެންވީމަ ކުރިއަށް މިއޮތް އަހަރެއްހާ ދުވަސް އިރާދަކުރެއްވިޔާ މި ޕްރޮޖެކްޓްސްތައް ދެން މިހާރު އެއޮތީ ސައިންކޮށްފަ ހަވާލުކުރެވިފަ. އެހެންވީމަ ވާނެ ކަންނޭނގެ މިއަންނަ އަހަރު ނިމެންވާއިރު އެއީ މި ތަންތަން އިމާރާތްތައް ނިމި، ދެން އެ ތަންތަން ހުޅުވޭ ހިސާބަށް ދާނެ ކަމަށް އަޅުގަނޑަށް ވަރަށް ގަބޫލު ކުރެވޭ. ސޯ، އެ ބޮޑު މައްސަލައެއް ވަރަށް ބޮޑު ހައްލެއް އެ އަންނަނީ. މާލެއަށް ހުރިހާ ކުދިން އައިސް މިތާގަ ތިބެން ޖެހި ހައި ކޮސްޓް އޮފް ލިވިންގެ ތެރޭގަ މި ސަފަރ ކުރަން ޖެހޭ ކުރުމަށް ބޮޑު ހައްލެއް އަންނާނެ އިރާދަކުރެއްވިޔާ. އެކަން ހައްލު ކުރަން ވެގެން މި ހަވާލު ކުރީ ވެސް. އެހެންވީމަ މި ދެން ނަގާނީ ނިސްބަތުން ކުޑަ ވަގުތުކޮޅެއް މިއޮންހާ ދުވަހު ނެތް މި ފެސިލިޓީސްތަކެއް. އެހެންވީމަ އިރާދަކުރެއްވިޔާ އެއަށް ބޮޑު ހައްލެއް ގެންނަން، އިންފްރާސްޓްރަކްޗަރ ވައިސް ހައްލެއް ގެންނަން މި ހަވާލު ކުރެވުނީ. ދެން ކިޔަވައިދޭނެ މި ޓީޗަރުންނާ ދެން ހުރި ފެސިލިޓީސްތައް ހަވާލުކުރުން ދެން ޕްރޮވައިޑް ކޮށްދިނުން އޮންނާނެ. އެހެންވީމަ ވަރަށް ރަނގަޅު ކަންތައްތައް ތި ފާހަގަކުރީ. ދެން މިކްސް ސްޓްރީމަށް ކިޔެވުމުގެ ފުރުސަތު މިހާރުވެސް އޮތީ ހުޅުވާލައިފަ. އެހެން ނަމަވެސް އިތުރަށް އެކަމަށް އެމްފަސައިޒްކޮށް، އިތުރަށް އޮޕޮޗުނިޓީސް ލިބޭނެ ގޮތް ހަދާދިނުމަށް މަސައްކަތް ހަމަ ވަރަށް ރަނގަޅަށް ކޮށްދޭނަން ހަމަ. ވަރަށް ރަނގަޅު ވާހަކަ. ތެންކް ޔޫ. އާދެ، ޝުކުރިއްޔާ. އާދެ، ގުރޫޕް ފޯގެ މަސައްކަތަށް ހަމަ ރެޑީވަމުން އަޅުގަނޑު މިދަނީ. މި ފުރަތަމަ ދުވަހު، ފުރަތަމަ ސެޝަންގަ ހުރިހާ ކުދިން ކައިރީގަ އަޅުގަނޑުމެން ބުނެލިން މި ގައުމެއްގަ، ގައުމުގަ މި ތި ޒުވާނުން ކަމެއް މި ރާއްޖޭގަ ނޫނީ ބަދަލުކުރަން އެދެންޏާ ކޮންކަމެއް ހެއްޔޭ؟ އެއްކަމެއް ބުނެދޭށޭ ބަދަލުކުރަން އެދޭ. ދެން އޭގެން މި ވަރަށް ގިނަ ކުދިން އެދުނު. އެންމެ ގިނަ ކުދިން އެދިފަ މިއޮތީ މި ސްކޮލަޝިޕް ހަމަހަމަ އުސޫލަކުން ލިބޭނެ ގޮތަކަށް ކަންކަން އިންތިޒާމުވެގެން ދިޔުމަކަށް ފާހަގަކޮށްލަން. އެހެންވީމަ މި ހަޔަރ އެޑިއުކޭޝަންއާ އެ ހަޔަރ އެޑިއުކޭޝަން މިނިސްޓްރީން އެ މަސައްކަތް ހަމަ ކުރިއަށް ގެންދަވާނެ. އަޅުގަނޑުމެން މި ހުރިހާ ފީޑްބެކްސް ތި ހުރިހާ ކުދިންގެ ޕްރެޒެންޓޭޝަންތަކަށް ކަންކަން އެ ރެލެވެންޓް އޮތޯރިޓީސްތަކަށް ޕާސް ކުރަމުންދާނެ. އެހެންވީމަ ތިންވަނަ، ހަތަރުވަނަ ބަޔަކަށް މިއޮތީ މިސްޓަރ އިޙްސާންގެ ދާއިރާއިން މިއޮތީ ޓެކްނޮލޮޖީ، އިނޮވޭޝަން އެންޑް ޑިޖިޓަލް ޓްރާންސްފޮމޭޝަން. ކިހިނެއް މިހާރު ހުރިހާ ކުދިންނަށް މި ކޮފީ ލިބިއްޖެތޯ؟ ނުލިބޭ؟ މިހާރު މިރޭ ކޮފީ ބިލު އޮތީ ރައީސްގެ. އެއްވެސް ކުއްޖެއް ނުޖެހޭނެ ޕޭ ކުރާކަށް. އެހެންވީމަ ކުރިއަށް ގެންގޮސްދެއްވާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ވަޑައިގެންނެވި އެންމެހާ ވަޒީރުން، އަދި އަޅުގަނޑާއެކީ މި ކޮންފަރެންސްގަ ބައިވެރިވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑުމެން މިއުޅެނީ މިއަދު ދިވެހި ރާއްޖޭގެ ޒުވާނުންނަށް މި ޓެކްނޮލޮޖީ، އިނޮވޭޝަން އަދި ޑިޖިޓަލް ޓްރާންސްފޮމޭޝަންގެ ދާއިރާއިން ކުރިމަތިވެފައިވާ އެކިއެކި ގޮންޖެހުންތަކާ އެކަމަށް އަޅުގަނޑުމެންނަށް ޑިސްކަސް ކޮށްގެން ހޯދިފައިވާ ބައެއް ހައްލުތައް ހިއްސާކޮށްލަން ވެގެން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ސިރުހާން ގާސިމް. އަޅުގަނޑުމެން ފުރަތަމަ މި ބަލާލަނީ މި ދާއިރާގަ އަޅުގަނޑުމެންނަށް ކުރިމަތިވަމުން މިދާ ގޮންޖެހުންތަކަށް. އެގޮތުން އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެންގެ ޓީމުން މަޝްވަރާކޮށްފަ އަރި މި އަޅުވާލަނީ އެޑިއުކޭޝަން ދާއިރާއަށް. ފާހަގަކޮށްލެވޭ ގޮތެއްގަ އެޑިއުކޭޝަން ދާއިރާ ޑިޖިޓަލް ކުރުމަށް ޓެބްލެޓްތަކެއް ދަރިވަރުންނަށް ދެވިފައިވީ ނަމަވެސް، އެ ޓެބްލެޓްތަކުގެ ބޭނުން އަދިއަދަށް ދާން ވެސް ތައުލީމީ ނިޒާމުގަ އެންމެ އެކަށޭނަ ގޮތަކަށް ބޭނުން ނުކުރެވޭކަން ފާހަގަކޮށްލަން. އަދި ހަމައެހެންމެ މި ކަންކަން މިހެން ގޮސްފަ އޮތީތީވެ މި ފެނިގެންދަނީ ގަނޑުތަކެއް ޕްރިންޓްކޮށް އެކަންކަން ބައިވަރުވެގެން ފައިސާތަކެއް ވަރަށް ބޮޑަށް އެކަމަށް ހަރަދުވެގެން ދާތަން. ދެން އަޅުގަނޑުމެން މި އަލިއަޅުވާލަނީ ސަރުކާރުގެ އިދާރާތަކުގެ ބޭނުންކުރެވޭ ޕޯޓަލްތަކަށް. އެގޮތުން އެއް އިދާރާއެއްގަ ގިނަ ޕޯޓަލްތަކެއް ހުރީމަ ވަރަށް ބޮޑު ގޮންޖެހުންތަކާ ކުރިމަތިވޭ. އެއް ކަމަކަށް ދެ ޕޯޓަލް، ތިން ޕޯޓަލް، މިސާލަކަށް ދެން ކުރުކޮށްލަން އަޅުގަނޑު ޓްރާންސްޕޯޓް މިނިސްޓްރީ ޖައްސަވާނަން. އެއީ ސަވާރީ ޕޯޓަލްއާ އަދި އެގޮތަށް އެކި އެކި ޕޯޓަލްތައް އެބަހުރި ޓްރާންސްޕޯޓް މިނިސްޓްރީ އެކަނިވެސް. ދެން ޕޯޓަލްތައް ގިނަވުން ވެސް އެ އަޅުގަނޑުމެން ޓީމުން ފާހަގަކޮށްލާފަ ވަރަށް ބޮޑު ކޮންސާންއެއް. އަދި ހަމަ އެހެންމެ ދާދި ފަހަށް ވިސްނާލާއިރު، އެންމެ ގިނައިން އިވެމުންދާ އަޑަކީ ސޯޝަލް ހައުސިންތަކުގެ ވާހަކަ. މީގަ އަޅުގަނޑުމެން ކޮންސެޕްޓަށް ރިއާޔަތްކޮށްފަ އަޅުގަނޑުމެންނަށް ދިމާވާ ގޮންޖެހުމަކީ ސޯޝަލް ހައުސިންއަށް އެޕްލައި ކުރާއިރު، އެކި ފަހަރު މަތިން އެކި ޕޯޓަލްތަކަށް އެޕްލައި ކުރަން މިޖެހެނީ. އަދި އެޕްލައި ކުރާއިރު، އެއްފަހަރު އެޕްލައި ކޮށްފަ ހުރި ޕޯޓަލްއަށް ދެވަނަ ފަހަރު އެޕްލައި ކުރާއިރު ވެސް ހަމަ އެއް އިންފޮމޭޝަންތަކެއް ދެވަނަ ފަހަރު ރިޕީޓެޑްލީ ހަމަ ފުރަން ޖެހޭ. މިފަދަ ކޮންސާންސް އެބަހުރި. ދެން އޮތް ގޮންޖެހުމެއްކަމަށް އަޅުގަނޑު ޓީމަށް ފާހަގަ މިކޮށްލެވެނީ ދިވެހިރާއްޖޭގެ ޓެކްސް ދާއިރާއިން އަދި އެހެނިހެން ވިޔަފާރިތަކަށް ބައިނަލްއަގްވާމީ މަންސަތަކުގަޔާ ވިޔަފާރިތަކަށް ވާސިލްވާން މިއޮންނަ މަގު ހަނިވެފައިވާކަން. އަދި ހަމަ އެހެންމެ ވަރަށް ބޮޑު ގޮންޖެހުމެއް ގޮތުގަ އިންޓަރނެޓް އަދި ޓެލެކޮމިއުނިކޭޝަންގެ އަގު ރާއްޖޭގަ އިންތިހާޔަށް ބޮޑުކަން އަޅުގަނޑު ޓީމުން ވަރަށް ބޮޑު ގޮންޖެހުމެއް ގޮތުގަ ފާހަގަކޮށްފައި. ދެން އަޅުގަނޑު މިދަނީ މިކަންކަމަށް ހައްލު ގެނެވޭނެ ގޮތަކަށް އަޅުގަނޑުމެންގެ ޓީމުން މަޝްވަރާކޮށްގެން ލަފާދޭ ގޮތްތަކުގެ މައްޗަށް. އެގޮތުން މިދެންނެވި ގޮންޖެހުންތަކަށް ހައްލު ގެނައުމުގެ ގޮތުގަ ކުރެވިދާނެ ކަންކަމަކީ، ތައުލީމީ ދާއިރާ، މުޅި ތައުލީމީ ދާއިރާ އެއްކޮށް ޑިޖިޓަލައިޒް ކުރެވޭނެ ކަހަލަ ގޮތަކަށް ނިޒާމް ބައްޓަން ކޮށްލުން. އުނދަގޫ ކަމެއް ނަމަވެސް ދުވަސް ނަގާގެން ވެސް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމެއް. ޓެކްނޮލޮޖީގެ ބޭނުން ކޮށްގެން ސްޓޫޑެންޓް ޕޯޓަލްސްތައް ކަހަލަ ޕޯޓަލްސްތައް ކްރިއޭޓްކޮށް، އެ ސްޓޫޑެންޓުން އެއް ސްކޫލުން އަނެއް ސްކޫލަށް ބަދަލުވަމުންދާއިރު ވެސް ފޯމްތަކެއް ހާޑް ކޮޕީ ފުރަން ނުޖެހި އެ ޕޯޓަލްގެ ތެރޭ އެކަންކަން ކުރެވިގެން ދެވޭނެ ނިޒާމެއް ބައްޓަން ކުރެވިގެން. އަދި ހަމަ އެހެންމެ ޕޯޓަލްތައް ގިނަވުމުގެ ގޮންޖެހުމަށް އަޅުގަނޑުމެން ހައްލެއް ގެނެވިދާނެ. ކޮންމެ ރައްޔިތަކަށް ވެސް އެއް ޕޯޓަލްއެއްގެ ތެރެއިން އެ ރައްޔިތެއްގެ ސަރުކާރުގެ ހުރިހާ އިދާރާތަކަށް އެކްސެސް ވެވޭނެ ކަހަލަ ގޮތެއް ނިޒާމަކަށް އެންމެ ޕޯޓަލްއެއް ކްރިއޭޓް ކުރުން. އެއީ ގާތްގަނޑަކަށް އީފާސް ކަހަލަ އެ މިހާރު ބޭނުންކުރަމުންދާ އީފާސް ޑިވެލޮޕްކޮށްގެން ވެސް އީފާސްގެ ތެރެއިން ދައުލަތުގެ ކޮންމެ އިދާރާއަކުން ރައްޔިތަކަށް ލިބެންޖެހޭ ހިދުމަތަށް ވާސިލް ވެވޭނެ ނިޒާމެއް އަޅުގަނޑުމެންނަށް ބައްޓަން ކުރެވިދާނެ. އަދި ހަމަ އެހެންމެ ބައިނަލްއަގްވާމީ ޑިޖިޓަލް މަންސަތަކަށް ޒުވާނުން އަހުލުވެރިކުރުމަށްޓަކާ ސާނަވީ ތައުލީމުގަ ޓެޗް ޑިވެލޮޕްމަންޓް އަދި ސޮފްޓްވެއާ މިކަހަލަ ކަންކަން ވޮކޭޝަނަލީ ކުރެވޭނެ ނިޒާމެއް އަޅުގަނޑުމެންނަށް އުފެއްދިދާނެ. އޭރު އެކުދިން ސާނަވީ ތައުލީމު ނިމޭއިރު ހުންނާނީ މިކަންކަމަށް އަހުލުވެރިވެފަ، މި މާކެޓުތަކަށް ރީޗް ވެވޭނީ ކިހިނެއްކަން އެކުދިންނަށް ހުންނާނީ އެނގިގެން ގޮސްފަ. އަދި ހަމައެހެންމެ ވަރަށް ބޮޑަށް އަޅުގަނޑު ޓީމުން ފާހަގަކޮށްލާ ޑިޖިޓަލް ވޮލެޓް ކަހަލަ އެއްޗިހި ތައާރަފްކޮށްގެން އަޅުގަނޑުމެން ޒުވާނުންނަށް ގްލޯބަލް މާކެޓަށް އެކްސެސްވެ އޭގެން އިންކަމް ހޯދޭނެ ގޮތެއް ވެއްޖެ ޓެކްނޮލޮޖީ މި ޑިވެލޮޕްމަންޓް ދިވެހިރާއްޖެ ވަރަށް ބޮޑަށް ކުރިއަރައިގެންދާނެ. އަދި ހަމައެހެންމެ ނޭޝަނަލް އައިސީޓީއާ ބެހޭ ޕޮލިސީއެއް ތައާރަފްކޮށް މިބުނި ގްލޯބަލް މާކެޓް އަށް ވާސިލްވެވޭ ގޮތް ހަދާ އަދި އާމްދަނީ ލިބޭނެ ގޮތް ހެދުމުން މި ޕޮލިސީ ހެދުމުގަ ޒުވާނުންގެ ބައިވެރިވުން ވަރަށް ބޮޑަށް އޮވެއްޖެ ކަމުގަ މި ޕޮލިސީ ޒުވާނުންނަށް ވަރަށް ފަސޭހަވެގެން ދާނެ ގޮތަކަށް ބައްޓަން ވެގެން ދާނެ. މި ޕޮލިސީ ހެދުމުގަވެސް ތަންފީޒު ކުރުމުގަވެސް ޒުވާނުންގެ ބައިވެރިވުން އޮވެއްޖެ ކަމުގަ ވާނަމަ. ދެން އޮތީ ޓެލެކޮމިއުނިކޭޝަންގެ ގޮންޖެހުން. މި ގޮންޖެހުމަށް އަޅުގަނޑު ޓީމުން ލަފާދޭ ހައްލަކީ، ޓެލެކޮމިއުނިކޭޝަންގެ ދާއިރާއަށް އިތުރު ވާދަވެރިންނަށް ފުރުސަތު ދީ، މިވަގުތު އެ ދާއިރާގަ ހުރި ދެފަރާތަށް ވާދަ ކުރެވޭނެ ވަރުގެ ފަހި ފުރުސަތުތަކެއް ދިވެހި ރާއްޖޭގެ ކުންފުނިތަކަށްވެސް އަދި ބައިނަލްއަގްވާމީ ކުންފުނިތަކަށްވެސް ދިނުމުން އަގުތަކުގެ މި އަންނަ ޕްރައިސް ވޭރިއޭޝަން ވަރަށް ބޮޑަށް ދަށްވެގެން ދާނެ. އަދި ހަމައެހެންމެ ޒުވާނުންގެ އަދި ދަރިވަރުން ދިވެހި ރާއްޖޭގެ އެބަހުރި ޓެޗްގެ ދާއިރާގަ ވަރަށް ހުނަރުވެރި ސޮފްޓްވެއާސް ޑިވެލޮޕް ކުރެވޭ ފެންވަރުގެ ދަރިވަރުން. އެކަމަކު ދިވެހި ރާއްޖޭގެ ޓުއަރިޒަމް ސެކްޓާސްގަވެސް އަދި ވިޔަފާރިތަކުގަވެސް ގިނައިން މި ފެންނަނީ ބޭނުންކުރެވެމުންދާތަން ބޭރު ގައުމުން ޑިވެލޮޕްކޮށްފަ މިހުންނަ ސޮފްޓްވެއާސްތައް. އަދި ކޭޝިއަރަށްވިޔަސް އެހެން ކަމެއްގަވިޔަސް ގިނަ ފަހަރު މި ފެންނަނީ ބޭރު ގައުމުތައް. އެކަމު މިބުނި ދަރިވަރުންނަށް އެ ފަހި ފުރުސަތުތައް ހެދިބޮޑުވަމުން އަންނައިރު ހޯދަދީފި ކަމުގަ ނަމަ އެކުދިން ސޮފްޓްވެއާސްތައް ޑިވެލޮޕްކޮށް، ދިވެހި ރާއްޖޭ އެކި އެކި ބޮޑެތި އިންޑަސްޓްރީތަކަށް ބޭނުންވާނެ ކަހަލަ ސޮފްޓްވެއާތައް ޑިވެލޮޕް ކުރުމުގެ ފަހި ފުރުސަތުތަކެއް އަޅުގަނޑުމެން ދީފިނަމަ މި ގޮންޖެހުމަށް ހައްލެއް ލިބިގެން ދާނެ. އަދި ހަމައެހެންމެ މި ތައުލީމީ ނިޒާމުގެ ތެރެއިން އަޅުގަނޑު ކުދިންނަށް ގްލޯބަލް މާކެޓަށް އެކްސެސް ވެވޭނެ ކިހިނެއްކަން، ބައިނަލްއަގްވާމީ މާކެޓަށް އަޅުގަނޑުމެން ކުދިން ނެރެވޭނީ އެންޓަޕްރެނަރސް. ދެން އެހެން ބޭފުޅުން އެހެން ގްރޫޕަކުން އަލިއަޅުވާ ނަމަވެސް އަޅުގަނޑުމެން މި އަލިއަޅުވާލަނީ އެބަޔަށް. އެންޓަޕްރެނަރސް ގްލޯބަލް މާކެޓަށް ވާސިލް ވެވޭނީ އެންމެ ފަސޭހައިން ކޮން ގޮތަކަށްކަން ދަރިވަރުންނަށް ކިޔަވާދެވޭނެ ނިޒާމެއް އޮވެއްޖެ ނަމަ، އެކުދިން ވިޔަފާރިތައް ފަށައިގެން ދާއިރު، މި ޓެކްނޮލޮޖީގެ ދާއިރާ މިހާރު ބޮޑަށް މިދަނީ އީ ކޮމާސް. އެހެން އެ ދާއިރާއިން ވަރަށް ބޮޑަށް ބައްޓަން ކުރެވިއްޖެ ނަމަ، ފަހި ފުރުސަތުތަކެއް ލިބިދާނެ. ދެން މިވަގުތަށް އަޅުގަނޑުގެ ޓީމުން ފާހަގަކޮށްލާފަ ގޮންޖެހުންތަކާ އަދި އެފަދަ ކަންކަމުން އަރައިގަންނަވާނެ ގޮތްތައް އަދި ހަމަ އެހެންމެ ފާހަގަކޮށްލަން، މި ގޮންޖެހުންތަކަކީ އަދާ ހަމައަށް ރާއްޖޭގަ ފެންނަމުންދާ ގޮންޖެހުންތައް، އަޅުގަނޑުމެން ކުރިމަތިވަމުންދާ ގޮންޖެހުންތައް، އަދި އަޅުގަނޑު ޓީމުން ފާހަގަކޮށްފައިވާ ހައްލުތައް، ގެނެވިގެން ދާނެ ހައްލުތައް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރައީސް އަޅުގަނޑު މި ފުރުސަތު ދެއްވީތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، ވަރަށް ރަނގަޅު ވާހަކަތަކެއް، ވަރަށް ރަނގަޅު ކަންތައްތަކެއް. ދެންމެ ތި ފާހަގަކުރި ހަމަ ހުރިހާ ކަންތައްތަކަކަށް މިހާރު މިވަނީ މަސައްކަތްތައް ފަށައިގެންފަ. ދެން ކުރިން އެހެން ޓޮޕިކެއްގަ އަޅުގަނޑު ދަންނަވާލީ މޯލްޑިވްސް 2.0ގެ ވާހަކަ. އާދެ، ދެންމެގަ ތި ފާހަގަކުރި ހަމަ ގިނަ ކަންތައްތައް ރާއްޖޭގެ ޑިޖިޓަލައިޒޭޝަން ޕްރޮސެސް ނިމޭއިރުގަ މީގެ ތެރެއިން އެބަ ހައްލުވޭ. މި މައުޟޫގަ ވާހަކަ ދައްކަންޏާ ވަރަށް ގިނައިރު ހަމަ މި ނަގައިގެން ވެސް ވާހަކަ ދައްކަން ޖެހޭ ވަރުގެ މައުޟޫ. އެހެންނަމަވެސް މިރޭ އެހާ ގިނަ ވަގުތު އެ ޓޮޕިކަކަށް ނުއެއް ދެވޭނެ. އެހެން ބައިވަރު އެހެން ޓޮޕިކްސްތައް އަދި އޮތީމަ ކުޑަކޮށް ދަންނަވާލާނަން އަދި އިތުރު ކަންތައްތައް. މި އެއްކަމަކަށް މި ހަމަ މި ދާއިމީ ޗޭންޖެއް މި އަންނަނީ. ގާނޫނީ، ލީގަލް ހަމަ ވަރުގަދަ ފްރޭމްވޯކެއްގެ ތެރޭ. ދުނިޔޭގަ އެންމެ މަތީ ފެންވަރެއްގަ ޑިޖިޓަލައިޒޭޝަން ކާމިޔާބު ކޮށްފަ ހުރި ގައުމުތަކުގަ އެކަން ކޮށްފަ އޮތް ގޮތް ބަލައިގެން ރާއްޖޭގެ ކޮންޓެކްސްޓުގަ ޑިޖިޓަލައިޒޭޝަން މި ގެންނަނީ. އެހެންވީމަ، ޒުވާނުންގެ ބައިވެރިވުން ވަރަށް މުހިންމުވާނެ މި ފުރިހަމަ ކަމާއެކީ ކާމިޔާބު ކުރުމުގަ ތި މި ދެއްވާ ޚިޔާލުތައް ދެއްވުން. ދެން މިސާލަކަށް އެސްޓޯނިއާ އެއް ގައުމަކަށް މި ފާހަގަކުރަނީ. އެސްޓޯނިއާއަކީ މިވަގުތު މުޅި ދުނިޔޭގަ ވެސް އެންމެ މަތީ ފެންވަރެއްގަ މުޅި ޕޮޕިއުލޭޝަން އިންވޯލްވް ވާ ގޮތަށް ޑިޖިޓަލައިޒޭޝަން ކާމިޔާބު ކޮށްފަވާ ގައުމު. ގަވަނަންސް ނިޒާމް 100% ޑިޖިޓަލައިޒް ކޮށްފަ. ދެން ގޮސް ވަރަށް ގިނަ ކަންތައް. އަދި ދުނިޔޭގެ އެބަހުރި އެހެން ގައުމުތައް އެކި ކަންކަން އޭގަ ހާސިލްކޮށްފަ. ދެންމެ ފާހަގަކުރި ވަރަށް ގިނަ ކަންތައްތައް ރިޕީޓެޑްލީ އެއް މައުލޫމާތެއް އިންޕުޓް ކުރަން ޖެހޭ ވާހަކަ. މިކަހަލަ އެތައް ކަމެއް އެއީ މި ޕްރޮސެސްގެ ތެރެއިން އޯވަކަމް ކުރެވޭނެ ކަމެއް. މިން ކޮންމެ ކަމެއް މިހާރު މި މޯލްޑިވްސް 2.0 ތެރެ މި ފަށައިގަންނައިރުގަ މި ކުރަނީ ކުރިން ދެންމެ ފާހަގަކުރި ލީގަލް ސިސްޓަމް ތެރެއިން. މި މަޖިލިސް ދެން ހުޅުވޭއިރުގަ، ފެބްރުއަރީގަ ހުޅުވޭއިރުގަ، ހުޅުވުނީމަ އަޅުގަނޑުމެން ހުށަހަޅާނަން މި ބިލްތައް، ލީގަލް ބިލްތައް، މި ލޯތަކަށް ވާނެ ބިލްތައް. އޭގަ ހުންނާނެ ކުރިން މި ފާހަގަކުރި ޑިވެލޮޕް ސްޓޭޓްސްތަކުގަ ނޫނިއްޔާ މިކަން ކާމިޔާބު ކޮށްފަ ހުރި ގައުމުތަކުގަ މިކަން ކޮށްފަ ހުރި ގޮތް ބަލައިގެން އެކްސްޕާޓުންގެ ލަފަޔާ އެއްކޮށް ހަދާފަ ހުންނަ ބިލްތައް. އޭރުން މިސާލަކަށް ދެންމެ ފާހަގަކުރި ރިޕީޓެޑް އިންޕުޓްސް، ރިޕީޓެޑްލީ އެއް ފޯމެއް، އެއް މައުލޫމާތެއް ފޯމްތަކަށް ލާންޖެހޭ ހުރިހާ ކަމެއް ހައްލުވާނެ. ހުރިހާ އޭޖެންސީތަކެއްގެ ތެރޭގަ ހުރި ހުރިހާ މައުލޫމާތެއް ކަނެކްޓްވާ އެއް ނެޓްވޯކް އަންނާނެ. މޯލްޑިވްސް ޑޭޓާ އެކްސްޗޭންޖް އަޅުގަނޑުމެން މިއަށް މި ކިޔަނީ އެކި ގައުމުތަކުގެ ނަންނަން. އެހެންވީމަ، ބޭންކަށް އިންޕުޓް ކުރާ މައުލޫމާތެއް، މީރާޔަށް، ހޮސްޕިޓަލަކަށް، ކޯޓަކަށް، މި ދެން ނޫނިއްޔާ އެކި ތަންތަނަށް އެ މީހެއްގެ މައުލޫމާތު އިންޕުޓް ކޮށްފަ ހުރެއްޖިއްޔާ ކޮންމެސް ކަމެއްގަ މި ނެޓްވޯކް ގާއިމް ކުރެވުނު، މި ނެޓްވޯކަކީ ލީގަލީ ބެކްޑް އެއްޗަކަށް ވާނެ، ހަމަ ޕްރޮޓެކްޓް ކުރެވިފަ ހަމަ ހުރިހާ ގޮތަކުން. އޭގެ ތެރެއިން ޕުލް ކުރާނެ މައުލޫމާތުތައް އޭރު. އޭރުން ވަރަށް ފަސޭހައިން ވަރަށް ގިނަ ކަންކަން ދެންމެ ތި ފާހަގަކުރި ހައްލުވާނެ. މީ އެއްދުވަހު ވާ ކަމެއް ނޫން، 3 އަހަރުގެ ޕްރޮޖެކްޓެއް. އެހެންނަމަސް މިއަންނަ އަހަރަށް މޯލްޑިވްސް 2.0ގެ ރޯޑް މެޕް ތެރޭގަ ވަރަށް ގިނައިން ހުންނާނެ މިކަމާ ބެހޭ މައުލޫމާތު. މި 2.0ގެ ވާހަކަ މި ދައްކަނީ މިކަމާ ބެހޭ ހާއްސަ ވެބްސައިޓެއް ވެސް އެބައޮތް. ހަމަ ހުރިހާ ޒުވާނުން ހަމަ މިއަށް އެކްސެސް ވެގެން ވެސް ބެލޭނެ. އަނެއް އަޅުގަނޑު އަތުގަ މިވަގުތު މައުލޫމާތެއް ނެތް. އެހެންނަމަސް ޓެކްނޮލޮޖީ މިނިސްޓަރ މިތާ އެބައިންނެވި، ފަހުން ހޯދާވެސް ލެވިދާނެ. މި މައްސަލަ މޯލްޑިވްސް އެމްޑީއެކްސް، މޯލްޑިވްސް ޑޭޓާ އެކްސްޗޭންޖް އައިމަ ހައްލުވޭ. ކޮންމެ ދިވެއްސެއް އަތުގަ އޮންނާނީ މި ޕްރޮޖެކްޓް ނިމޭއިރު، އަޅުގަނޑު ހަނދާންވަނީ 2027ގެ ނިޔަލަށް ދާއިރުގަ ފިޒިކަލް ކާޑެއް އެހެން ނަމަސް ޑިޖިޓަލް އައިޑީ ކާޑެއް. މިހާރު އޮންނަ ނޭޝަނަލް އައިޑީ ކާޑް ބަދަލުވާނީ މިދެންނެވި ހުރިހާ ސަރވިސްތަކަށް އެކްސެސް ވާ ނޭޝަނަލް ޑިޖިޓަލް އައިޑީ ކާޑެއް، ފިޒިކަލް އެހެން ނަމަސް އޭގަ ހުންނަ ހުރިހާ އެކްސެސްތަކެއް ލާފަ ހުންނަ. ދެން އެޑިއުކޭޝަން ސެކްޓަރ ފާހަގަކުރި، އެޑިއުކޭޝަން ސެކްޓަރ، ހެލްތް ސެކްޓަރ މައިގަނޑު ގޮތެއްގަ ޑިޖިޓަލައިޒް ކުރުން އެންމެ ބޮޑު ޗޭންޖެއް އަންނާނެ ކަމަކަށް ވާނެ. ވަރަށް ގިނަވާނެ ހޮސްޕިޓަލްތަކުގަ ވެސް ފުރަންޖެހޭ ފޯމުތައް، ވަރަށް ގިނަވާނެ ސްކޫލްތަކުގަ ވެސް. ދެން މިހެން ގޮސް ބައިވަރު ތަންތާގަ. އެހެންވީމަ މި ހުރިހާ ކަމެއް ހައްލުވާ ގޮތަށް، މިސާލަކަށް މި ހަމަ މީރާޔަށް މި ޓެކްސް ފައިލް ކުރާއިރުގަސް މިހާރު ހަމަ ވަރަށް ސިމްޕަލް ކޮށް، މި ނިސްބަތުން ސިމްޕަލް އެހެން އެއަށްވުރެސް އެފިޝަންޓް ކުރެވޭނެ. އެހެން ގޮސް ވަރަށް ގިނަ ކަންކަން ހާސިލްވެގެންދާ ކަމަކަށް ވާނެ ޑިޖިޓަލައިޒޭޝަންގެ ތެރެއިން މި އަންނަ ކަންތައްތައް. އެހެންވީމަ އަޅުގަނޑު ކުރިން ދެންނެވި ވަރަށް ގިނަ ވާހަކަ ދެއްކިދާނެ މައުޟޫޢު. އެހެންނަމަސް އިރާދަކުރެއްވިއްޔާ، މި ދާއިމީ ގޮތެއްގަ ރާއްޖޭގެ ލޭންޑްސްކޭޕް ޑިޖިޓަލައިޒޭޝަންގެ ތެރެއިން ގަވަރނަންސް ނިޒާމް ހައްލުވާނެ. އަދި މި ސަރވިސް އިންޑަސްޓްރީ އެއްކޮށް މި ހައްލުވެގެން ދަނީ. އެ ކަންތައް އެއީ ހަމަ ޔަގީނުން ޒުވާނުން ތި ބޭނުންވާ ގޮތް ކުރިއަށް ދިޔުމުގަ. ދެން ތި ޒުވާނުންގެ އެހީ ވަރަށް ބޮޑަށް ބޭނުންވާނެ ރާއްޖޭގެ ހުރިހާ އެންމެން މިއަށް އޮންބޯޑް ކުރަން. އެއީ ހާއްސަކޮށް މި ދަންނަވަނީ އިސް ރަށްވެހިން އަޅުގަނޑުމެންގެ މި ކަމުގެ ތެރޭގަ އެހާ ބޮޑަށް އެއްކަލަ އިންވޯލްވް ވެފަ ނެތް އަޅުގަނޑުމެންގެ މި އިސް ރަށްވެހިން، މި އެހެން ތި ޒުވާން ކުދިންގެ މަންމަމެން ބައްޕަމެން މާމަމެން ކާފަމެން ޚާއްޞަކޮށް. އެމީހުން މީގެ ތެރެ ގެނައުމުގަ މި ކޮށްދޭން ޖެހޭ އެހީތެރިކަން ދޭން ޖެހޭނީ ޒުވާނުން. އެހެންވީމަ އެއީ އަޅުގަނޑު ހިތުން މި އެންމެ މީގެ ކީ އެކައްޗަކަށް ވާނެ. ކޮންމެ ޗޭންޖެއްގަ ވެސް ރެސިސްޓެންސް ހުންނާނެ އޮފީސްތަކުގަ ވެސް. މި ބަދަލު އަންނައިރުގަ އޮފީސްތަކުގަ ވެސް ރެސިސްޓެންސް އަންނާނެ. މި ވަރަށް ގިނަ މި ހުންނަނީ ފިޒިކަލީ ފުރާ ފޯމެއް ފުރާފަ ދާން. މިސާލަކަށް މި ހިދުމަތަކަށް އެދޭއިރު ފޯމެއް ފުރަނީ. ދެން ވަރަށް ބޭޑް ހެބިޓެއް ހަމަ ހުރިހާ ތާކުސް އޮންނަ ކަމެއް އޭގެ ނުފޫޒު، އަމިއްލައަށް ނުފޫޒު ފޯރުކޮށްގެން ކޮރަޕްޝަނަށް މަގު ފަހިވަނީ. މި ހުރިހާ އެއްޗެއް އެވޮއިޑް ކޮށްލަން އިރާދަކޮށް އެވޮއިޑް ވެގެންދާނެ މި ގަވަރނަންސް ނިޒާމް ތެރެއިން ޑިޖިޓަލައިޒް ކުރެވިގެން ދިޔައިމަ. އެ ހިއުމަން އިންޓަވެންޝަން ކުޑަވަރަކަށް ކޮރަޕްޝަން ކުޑަވާނެ. އެހެންނޫންތޯ؟ މި ހަމަ މީހެއް ކައިރި އާދޭސް ކޮށްގެން ފޯމެއް ފުރާން ދާން ޖެހެނީ، މީހެއް ކައިރި އާދޭސް ކޮށްގެން ހިދުމަތެއް ހޯދަން ޖެހެނީ. މި ހުރިހާ ކަމެއް އެވޮއިޑް ކުރުމަށްޓަކާ ސަރވިސްއެއް ހޯދުމުގަ. މި ހުރިހާ ކަމެއް ހާސިލްކޮށް ތި ހަމަ ތި އެސްޕިރޭޝަންސް ތިހިރަ ވަރަށް އެޗީވް ކުރުމުގެ 100% ޔަގީންކަން އެބަ މިކަން ވެގެން ދާއިރުގަ ވާނެކަން. ދެން ހަމަ އެއާއެކީގަ ފާހަގަކުރި މާކެޓް އެކްސެސް، މިސާލަކަށް ޑިޖިޓަލް، މި ކްރިއޭޓިވް އިންޑަސްޓްރީގަ މި އިންޓަރނޭޝަނަލް އެކްސެސިބިލިޓީ އަޅުގަނޑު މެނިފެސްޓޯ ވަރަށް ބޮޑަށް ފާހަގަކޮށްފަ. މިހާރު މިސާލަކަށް ދެން ކުރުކޮށްލާފަ ޕޭޕަލް އިރާދަކުރެއްވިއްޔާ ވަރަށް ބައިވަރު މަސައްކަތް ކުރެވިގެން އެއޮތީ އޯލްމޯސްޓް ހަމަ މިހާރު އޮތީ ފައިނަލް ޕޮއިންޓުގަ. ވަރަށް އުއްމީދު ކުރެވޭ މިއަންނަ މަސް ޖެނުއަރީ ނިމޭއިރު އެއްކޮށް ހަމަ އެކްސެސް ލިބިގެން ދާނެ ޕޭޕަލްއަށް. ލިބިގެން ދިޔައިމަ އެ ވަރަށް ބޮޑު ދޮރެއް އެ ހުޅުވުނީ. ދެން ހަމަ ލޯކަލީ 100% މޯލްޑިވިއަން މޭޑް އޯލްޓަނޭޓިވް ސޮލިއުޝަނެކޭ ބުނެވިދާނެ. ބީއެމްއެލުން އެ ތައާރަފް ކުރި، އަނެއް ސްވައިޕް ކިޔާ ހަމަ މި ސޭމް ކައިންޑް އޮފް ފެސިލިޓީ. މި މަހު ޓެސްޓިންއަށް ހުޅުވާލަނީ. އެންޑް ވެރީ ސޫން އޭތި ހަމަ 100% ފައިނަލް ވެގެން ހުޅުވާލަނީ. ސޯ، ލޯކަލް ޕްރޮޑަކްޓަކާ އިންޓަރނޭޝަނަލް ޕްރޮޑަކްޓެއް މި މާކެޓް އެކްސެސްގަ މި ހުޅުވެނީ. އަދި ބައިވަރު އެހެން ފުރުސަތުތައް ވެސް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ވިސްނުން ހަމަ ޒުވާނުން ތި ބޭނުންވާ ގޮތަށް އިރާދަކުރެއްވިއްޔާ ހަމަ ޓްރާންސްފޮމޭޝަނަލް ބަދަލެއް ޒުވާނުންގެ ސަޕޯޓާ އެކީގަ ބައިވެރިވުމާ އެކީގަ މިކަމުގަ ހާސިލްވާނެ. ތެންކް ޔޫ ވެރީ މަޗް. ޝުކުރިއްޔާ ރައީސް. ހަތަރުވަނަ ގްރޫޕް ރެޑީތޯ؟ އާދެ. މިހާރު މިއޮތީ ކްލައިމެޓް ރެސިލިއަންސް، އެންވަޔަރަންމަންޓަލް ސަސްޓެއިނަބިލިޓީ އެންޑް ބްލޫ އިކޮނޮމީ. ކުރިއަށް ގެންދަވާ. Okay. Assalamu alaikum. Our environment, our resilience, our future. This is how we have chose to approach this topic, because climate change is something where we must act now. So we will be focusing on addressing issues within different islands that needs to be brought to attention today. Okay. Okay. So, from the south, we have picked Addu City. Mangrove reclamation project ހުރިހާ އެންމެން ވެސް އަޑުއަހާފަ ވާނެ ކަންނޭނގެ. It's ފިށިމަތި project ދަށުން އިނީ. And this is something that we agree, is already ongoing, so no changes can be made now. However, we must consider that mangrove wetland ގެ ބައެއް ނަގާއިރު, even if we don't face any consequences now, we will in the near future. Because environmental ކަންތައްތަކަކީ އައްޑޫ ސިޓީ އެތާ އުޅޭ މީހުންނަށް، like, unavoidable issue އަކަށް ވާނެ. So our solution for this issue would be that with next time a project like this is undergoing, we hope that the youth can get a say in it and express our thoughts, our opinions on how we think it will impact the climate and the general population. Because if we can't make a change now or express our opinions now, it would be too late to reverse the effects. Next. Okay, I'm gonna talk about އެކަފަރު project in ގާފަލި ވިލިނގިލި. އެންމެނަށް ވެސް އިނގޭނެ ކަންނޭނގެ އިންޓަރނޭޝަނަލް އެއާޕޯޓެއް ވިލިނގިލީގަ އަޅަން އުޅޭ ވާހަކަ، and everyone deserves an international airport. އަޅުގަނޑު ބުނެލަން އޮތް ވާހަކަޔަކީ، ކޮންމެ ރަށަކަށް އިންޓަރނޭޝަނަލް އެއާޕޯޓެއް މިސާލަކަށް އެޅުމުގަ ބަދަލުގަ، let's all connect Maldives seaplane ގޮތަކަށް. Like, since Maldives is, like, 90% ocean, it would be more sustainable if we connect the whole Maldives through seaports or, like, seaplanes ގޮތަކަށް. And އޭރުން, like, I feel like we could save the nature, we could save the coral reefs, we could save a lot of things. And I think that would benefit the nature and the climate instead of having މި international airports ކޮންމެ ކޮންމެ ތަނެއްގަ. And let's make Maldives more sustainable. Thank you. Oh, sorry. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ނަފްހާ އާސިމް. ދެން this is one area which I'm really passionate about. ދެން އަޅުގަނޑު މި ދާއިރާގަ މަސައްކަތް ކުރާތީއާ އެކީގަ، I really want to represent the voices of all of the youth. I've heard them, I've listened to the presentations which was given today. މިއަދު ބްރިޖުން އައިއިރުގަ، I was breathing in the toxic air which is surrounded across the Maldives, especially in the central region. This is not a problem that we have created, but it is brought to us by our neighboring countries. However, ގިނަ މީހުންނަކަށް ނޭނގެޔޭ، މިތަނުގަ ތިބި ޔޫތުން ކައިރި އަހާލިޔަސް، ގިނަ މީހުންނަކަށް ނޭނގޭ ހާދަ ޓޮކްސިކް އެއާ ޕޮލިއުޓެންޓްސް ތަކެކޭ އަޅުގަނޑުމެންނަށް ބްރީތް މި ކުރެވެނީ. I have been sharing on my own socials and everywhere that I can about the information which is available on the air pollution right now which is happening. This is going to affect our health, our mental health, our physical health, the future of us, and we really need to be cautious about the existing situations and also be aware about the changes that we personally can make. However, މީ އަޅުގަނޑުމެން އަތުގަ އޮތް ބާރެއް ނޫން. އަޅުގަނޑުމެން ކުރެވޭނެ އެއްކަމަކީ، give a platform for youth and especially ޔޫތުންގެ އަޑު ގަދަވުމާ އެކުގަ ޔޫތުންނަށް ހިނގާށޭ ޕްލެޓްފޯމެއް ދޭން where they can reach out to global platforms to raise this awareness towards a sustainable future for us Maldivian small island developing states. And this is one of the steps we can take for inevitable problems like air pollution. ދެން ހިނގާ ބަލާލަމާ، ފާޅުގަ ހިނގަމުންދާ ނޫނިޔާމު ފާޅުގަ އަޅުގަނޑުމެންނަށް އެފެކްޓް ކުރަމުންދާ އެއް ކަންތަކަށް. އަޅުގަނޑަކީ އެންވަޔަރަންމަންޓް ފީލްޑްގަ މެރިން ބަޔޮލޮޖިސްޓެއް ގޮތުގަ ވޯކް ކުރާ މީހެއް. އަޅުގަނޑަކީ އެންވަޔަރަންމަންޓަލް ރިސާޗާއެއްގެ ގޮތުގަ މަސައްކަތް ކުރާ މީހެއް. And it's personally affecting me when things like reclamation is happening. I learned how to swim when I was 20 years old. I'm 29 right now. So 9 years ވެއްޖެ މި ފީލްޑްގަ އުޅޭތާ. އަޅުގަނޑު ފަތަން ދަސްކޮށްގެން އެންމެ ފުރަތަމަ ސްނޯކްލިންގ ދިޔައީ ވިލިމާލެއަށް. ގޮއްސަ އެންމެ ފުރަތަމަ ފަރު ފެނުނީ ވެސް ވިލިމާލެ. އެކަމު ހިތާމަޔަކީ މިހާރު I don't see the coral reef which I was able to see easily by going into the ocean anymore. I want to research on it, but I don't have that opportunity. This reclamation is not only affecting our futures, not just my future. There's so many people who is passionate about environment. However, because of these kind of things which is happening, of course it's development and it should happen, but it has to happen in a way which doesn't affect the population or the future of us. ކޮރަލް ރީފެއް ގިނަ މީހުންނަށް ނޭނގޭނެ ކޮރަލްއެއް ގްރޯވާން 4 މިލިމީޓަރ އެއް އަހަރު ތެރޭގަ މި ގްރޯވަނީ، and it takes one day of reclamation to destroy the entirety of the coral reef. And it's really sad. އަޅުގަނޑު ޕެޝަނެޓްލީ މި ވާހަކަ ދައްކަން ބޭނުމީ because I am very affected by this, and I am sure a lot of young people around here and across Maldives is very sad about this. Reclamation is not only the man-made disaster or destruction which is happening. And this is just one thing we wanted to highlight because we only got a few minutes to highlight. So I really want to emphasize that we are explaining our issues. However, we have hope for the future. Our voices are being heard, and I really hope this is heard and acted upon. That is only my hope, our hope, our group's hope, and I'm sure a lot of us across the Maldives and among us is. So, އަޅުގަނޑުމެން އިންކްލޫޑް ކޮށްގެން ކުރިއަށް އޮތް ތަނުގަ އަޅުގަނޑުމެންގެ ބަޔޯޑައިވަސިޓީ، އަޅުގަނޑުމެންގެ ކްލައިމެޓް، އަޅުގަނޑުމެންގެ ބްލޫ ކާބަން އިކޮނޮމީއެއް ގޮތަށް ހެދެން ވާނީ އަޅުގަނޑުމެންގެ އެފަރޓްސްތަކާ އަޅުގަނޑުމެންގެ ފިއުޗާއަށް ވިސްނިގެންނޭ. So I really want to emphasize that we want to continue working with you, and there are so many youth which want to be included and in a participatory approach. So please include us, and I have trust, I have hope, and we have hope. So yeah, that's a very short summary of what we wanted to explain it to you, Rais. And as mentioned by my dear friend here, our environment, our resilience, our future, our home depends on current activities which is done. So, އެކަންތައް ރަނގަޅު ކޮށްލީމަ މި ޔޫތުން ތެރޭގަ ހުރި ހިތްހަމަނުޖެހުންތަކާ އެއްޗިސް ކުޑަކޮށް މަދުވެގެން ދާނެ. So, I hope that I'm able to explain a lot of things which is discussed among us today. And yeah, thank you so much, Rais. Thank you, everybody. ވަރަށް ފުރިހަމަ ވާހަކަފުޅެއް، ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް. ހަގީގަތުގަ ސަސްޓެއިނަބަލް ޑިވެލޮޕްމަންޓެއް އެޗީވް ކުރެވޭނީ ތަނުގެ ރާއްޖޭގެ އެންވަޔަރަމަންޓް ސަސްޓެއިން ކުރެވިގެން. ރާއްޖޭގެ އެންވަޔަރަމަންޓަކީ ވަރަށް ފްރެޖައިލް، ވަރަށް ޔުނީކް އެންވަޔަރަމަންޓެއް. އެހެންނަމަސް ގްލޯބަލީ ބަލަންޏާ ދެންމެ ތި ފާހަގަކުރި ގޮތަށް އެހެން ފަރާތްތަކުން ކުރާ ކަންކަމުގެ އެފެކްޓް ރާއްޖެއަށް އަދި ރާއްޖެ ކަހަލަ ކުދި ގައުމުތަކަށް ވަރަށް ބޮޑަށް ކުރޭ. ސްމޯލް އައިލެންޑް ޑިވެލޮޕްމަންޓް ސްޓޭޓްސްގެ ތެރޭގަ މި ހިމެނޭ ގައުމުތައް އަބަދު މި ތިބެނީ މި ވާހަކަ ދައްކަ ދައްކަ. މިހާރު އަޅުގަނޑަށް ދެވިއްޖެ ކޮޕްގެ ދެ ކޮންފަރެންސަށް، ކޮޕް 28، 29. ދެތަނުގަ ވެސް ރާއްޖޭގެ ފަރާތުން ވެސް އަދި ހަމަ ކުދި ހުރިހާ ގައުމަކުން މި ދެއްކި އެއްވާހަކައެއް. އެހެންނަމަސް އަޑުއަހާނެ ބަޔަކު ނެތް. ރާއްޖޭގެ މިސާލަކަށް ބުނަންޏާ ކޮރަލް ބްލީޗިން އިފެކްޓް، ގްލޯބަލް ވޯމިންގެ ސަބަބުން އަންނަ ބައިވަރު ކަންތައް އެބައާދޭ. މި އިރޯޝަންސް، މި ރެގިއުލަރ މި އޮންނަ މޫސުމީ ބަދަލުތައް އިތުރަށް މި އިތުރުވެގެން އެބަދޭ. މި ވެސް ބައިވަރު ކަންތައް މިވަނީ ރާއްޖޭން ކުރާ ކަމެއް ސަބަބުން ގްލޯބަލް ވޯމިންއާ މި އޮންނަ ކްލައިމެޓް ޗޭންޖް އިމްޕެކްޓް ވަރަށް ބޮޑު. އެހެންނަމަސް މި އަޑުއަހާ ބަޔަކު ނެތޭ. މިކަމުގެ އިތުރަށް ވާހަކަ ދައްކަން ޖެހޭ. ރާއްޖޭން މިކަން ދުލެއް ނުކުރާނެ. އަޅުގަނޑުމެންގެ އެފަޓް މިދިޔަ ދެ އަހަރު އިތުރު ކުރި. އެންވަޔަރަންމަންޓް މިނިސްޓަރ މިތާ އެބައިންނޭ ވަރަށް ގިނަ މަސައްކަތް އެބަ ކުރަން. ވަރަށް އަވަހަށް ވެސް އަދި އެހެން ކޮންފަރެންސްގެ ބައިވެރިވަމުން ވެސް އެންވަޔަރަންމަންޓް މިނިސްޓަރ ވަޑައިގަންނަވާ އެބަ. އެހެންނަމަވެސް ވާގޮތަކީ އަޑެއް ނާހާ، އެމީހުންނަށް މި ކިޔަނީ ބިގް އެމިޓާސް. އެމީހުން އެ ބޭނުންވާ ގޮތަކަށް ހަމަ ދަނީ ކަން ކުރަމުން. ދެން އެކަމު ދެންމެ ތި ފާހަގަ ކޮށްލި ޚިޔާލު ވަރަށް ރަނގަޅު. ކުރިއަށް އޮތްތާގަ މިހެން ދާ ކޮންފަރެންސްތަކުގަ އަޅުމެންގެ ކޮންޓިންޖެންޓް، އަޅުމެންގެ ޑެލިގޭޝަންގަ ޒުވާން ކުދިން ބައިވެރިކުރުން އިތުރުކުރުން ވަރަށް ރަނގަޅު ކަމެއް. އަދި ފުރުސަތު އިތުރުކުރުން. އެހެންވީމަ މިނިސްޓަރ ވަރަށް ކަނުލާ އަޑުއަހައި އިންނެވި. އަޅުގަނޑު ހަމަ ދަންނަވަން މިކަން ހަމަޖައްސަން. ކުރިއަށް އޮތްތާގަ ރާއްޖޭގެ ފަރާތުން އިންޓަރނޭޝަނަލް އެކި ކޮންފަރެންސްތަކަށާ އެކި ކަހަލަ ޕްލެޓްފޯމްތަކަށް އަޑުއުފުލަން ދާއިރުގަ ރާއްޖޭގެ ވާހަކަ ދައްކަން، އެންވަޔަރަންމަންޓް ރިލޭޓެޑް ކަންކަމުގެ ވާހަކަ ދައްކަން ދާއިރުގަ އަޅުގަނޑުމެންގެ ޒުވާނުންގެ ރަނގަޅު ރެޕްރެޒެންޓޭޝަނެއް ގެންދަން ވާނެ. އިރާދަކުރެއްވިއްޔާ އެކަން ހަމަޖައްސަދޭނަން. ދެން އަދި އޭގެ އިތުރަށް ގްލޯބަލީ ކުރާ ކަންކަން މިތަން ރާއްޖޭގެ އެތެރޭގަ މި ކުރޭ ކަންކަން. އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެންވަޔަރަންމަންޓް ސެންސިޓިވް އަޅުގަނޑުމެންގެ ޕޮލިސީސް. ހަމަ ތި ޓޮޕިކް ތެރެއިން އަޅުގަނޑު ހަމަ މި ފާހަގަކޮށްލަން ބޭނުން މިހެން ކުރެވޭ ދެ ކަމެއް. މިސާލަކަށް ފެހިކުރުން، ގްރީނަރީ. އަޅުގަނޑުމެން ފަށައިފިން 5 މިލިއަން ގަސް އިންދުމު ޕްރޮގްރާމް. ވަރަށް ބޮޑު އަދަދެއް. އިރާދަކުރެއްވިއްޔާ އެޗީވް ކުރެވޭނެ. ހަމަ އަޅުގަނޑު އެދެން ޒުވާން ކުދިން ވެސް މިކަމުގަ އެކްޓިވް ރޯލެއް އަދާކޮށްދޭން. 5 މިލިއަން ގަހަށް މިހާރު އެކި ފަރާތްތަކުން ޕްލެޖް ކޮށްފަ މިހާރު ނިއަލީ 1 މިލިއަން ޓްރީސް އިންދިއްޖެ. އިންދުނު އިރުގަ އަދި އޮތީ 4 މިލިއަން ގަސް އިންދަން. އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ޔަގީން ކުރިއަށް އޮތް 3 އިޔާސް ތެރޭގަ އިންދާލެވޭނެކަން ރާއްޖެ އެކި ކަންކޮޅު ފެހިކުރަން. އަޅުގަނޑުމެންގެ ޕޮލިސީއަކީ ގަހެއް ތަނަކުން ޑިވެލޮޕްމަންޓް ޕާޕަސްއަކަށް ނަގަން ޖެހިއްޖިޔާސް އޭގެ ބަދަލުގަ އެތައް ގަހެއް އިންދުން ރާއްޖޭ ކޮންމެސް އެހެން ތަނެއްގަ. މި ދޭތެރެކުން އަޑުއިވުނު ވިލިނގިލީގަ ނިކަ ގަހެއް ނަގަން ޖެހިގެން ވާހަކަ. ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ އެތާ އަޅުގަނޑުމެންގެ ބައްދަލުވުމުގަ ހުރި އެންވަޔަރަންމަންޓް މިދެންނެވި އެ އެޓްމޮސްފިޔަރގެ ވާހަކަ ހުރި ގޮތް. އެ ގަސް ނަގާއިރުގަ އަޅުގަނޑު އޮންނާނެ މިނިސްޓަރ ދަންނަވާފަ މިހާރު މަސައްކަތް ފަށާފަ ވިލިނގިލީގަ 500 އާ ގަސް އިންދަން. އެންމެ ދެ ނިކަ ގަސް ނަގާތި. އެހެނަސް އެ ދެ ނިކަ ގަހުގެ ވެސް ބައިތައް ގެންގޮސް ތަންތާ އިންދަން އެބަ ޖެހޭ. ފަޅުރަށްތަކުގެ ވެސް އިންދޭނެ. އެހެން އަޅުގަނޑުމެން ގަހެއް ނަގަންޏާ އޭގެ ބަދަލުގަ އޭތި މަލްޓިޕްލައި ވާނެ އެތައް އޮޕޮޗުނިޓީސްތަކެއް ހޯދަމޭ. 5 މިލިއަން ގަސް ޕްރޮގްރާމް، ގްރީނަރީ ޕްރޮގްރާމް ގަސް މި ހިންގަނީ. ދެން އެނަޖީއަށް މި ކުރާ ހަރަދު، ތެޔޮ އެތެރެ ކުރުމަކީ އަޅުގަނޑުމެންގެ ހަރަދު އެންމެ ބޮޑުވާ ރީޒަން، މަންތްލީ ކޮސްޓް، އިޔަލީ ކޮސްޓް. އެހެންވީމަ އިލެކްޓްރިސިޓީ ޑިމާންޑަށް މި ކޭޓާ ކުރުމަށްޓަކާ މި އެތެރެކުރާ ތެޔޮ އެތެރެކުރުން ކުޑަކުރުމަށް މިއޮތީ ކަނޑައަޅާފަ. އޭގެ 33%، ވަން ތާޑް ރިނިއުއެބަލް އެނާޖީން ހޯދާ ގޮތަށް ނިންމާފަ. އެކަމަކީ ވެސް ވަރަށް އެމްބިޝަސް ކަމެއް. އަޅުގަނޑުމެން މީގެ 2 އަހަރު ކުރިން ފެށިއިރުގަ 4%ގަ ހުރި އެއްޗެއް، ލެސް ދޭން 4%. 33%އަށް ގެންދަންޏާ ބައިވަރު މަސައްކަތް ކުރަން އެބަޖެހޭ. ދެން ރާއްޖޭގެ ފަސޭހަ ސޯލާ ޕަވަރ ހޯދަންވީމަ ސޯލާ ޕަވަރއިން މި ކަން ކުރަން މި އުޅެނީ. މިހާރު އެކި ޕްރޮޖެކްޓްސްތައް މިހާރު ހަވާލު ކުރެވިގެން މި ފެށީ. މިކަމަކީ ޒުވާނުންނަށް ވަރަށް ބޮޑަށް ހަމަ މިކަން އެވެއާ ކުރުމުގަ ވެސް އަދި މިކަމުގަ ހަމަ އެކްޓިވް ދައުރެއް ވެސް އަދާ ކުރެވޭނެ ކަންތައްތައް. އެމަ އެނާޖީ ދާއިރާއިން ވެސް މި ބޭނުންވަނީ ރިނިއުއެބަލް އެނަޖީއަށް އަޅުގަނޑުމެން ދާން. ސޯލާޔާ އެކި ކަހަލަ މި ކަހަލަ ކަންކަމަށް. ރިކްލަމޭޝަން ޕްރޮޖެކްޓްސް ވާހަކަ ދެއްކިއިރުގަ އެއީ އަޅުގަނޑުމެން ވެސް ބޭނުންވަނީ އެއީ ހަމައެކަނި އެކްސެޕްޝަނަކަށް، ބައި ނެސެސިޓީ، ކޮންމެހެން ކުރަންޖެހިގެން ނޫނިއްޔާ ކުރާ ކަމަކަށް ވެގެން ނުވާނެ. އެ ރާއްޖޭގަ މިއޮތް މާހައުލު، ގުދުރަތީ މޫދު މާހައުލު ބޭނުން އަޅުގަނޑުމެން ހަމަ ޕްރިޒާވް ކުރަން. އެހެންނަމަވެސް އެކަން ކުރާއިރުގަ އީއައިއޭ ހަދާ އޭގެ ތެރެއިން އަންނަ ކޮންމެ ކަމެއް، މިސާލަކަށް ކޮރަލްތައް ނަގާ އެހެން ތާކު އިންދުމާ، މި ހުރިހާ ކަމެއް ވެސް ވަރަށް ކެއާފުލީ ކުރެވި، ސިލްޓް ސްކްރީނެއް މިސާލަކަށް އީއައިއޭގަ ސްޕެސިފައި ކޮށްފަ ހުރެދާނެ ސިލްޓް ސްކްރީން އިންސްޓޯލް ކޮށްފަ، ބަންޑް ވޯލްތައް ޖަހާފަ، އެ އަޅާ ވެލި އެހެން ތާކަށް ފައިބައި ނުދާ ގޮތް ހެދުމަށް. މިހާރު ޑިވެލޮޕްމަންޓް ގެންނަން ޖެހެންޏާ ގެންނަން ވާނީ ވެސް އެ އެންވަޔަރަމަންޓް ވީ އެންމެ ފުރިހަމައަކަށް ހިމާޔަތް ކުރެވިގެން. ދެން ވަރަށް ރަނގަޅު ވާހަކަ ތި ފާހަގަކުރެއްވީ، ޒުވާނުންގެ ބައިވެރިވުން އިތުރުކުރަން، މިސާލަކަށް މީގެން ޕްރޮޖެކްޓެއް ފެށުމުގެ ކުރީގަ ވޮއިސް އައުޓް ކުރުމަށް. އެއީ ވަރަށް ރަނގަޅު ކަމެއް. ރަށްރަށުގަ މިސާލަކަށް ދެންމެ ތި ފާހަގަކުރެއްވި އައްޑޫ ޕްރޮޖެކްޓް ނޫނިއްޔާ އެހެން ރަށެއްގެ ޕްރޮޖެކްޓެއް. އެ ޕްރޮޖެކްޓެއް ސައިން ކުރުމާ ހަމަޔަށް ދިއުމުގެ ކުރީގަ ޒުވާން ކުދިންނަށް ފުރުސަތު ދޭށޭ، އެ ޕްރޮޖެކްޓަކާ ބެހޭގޮތުން، އޭގެ ސަބަބުން އަންނާނެ އެންވަޔަރަމަންޓް އިމްޕެކްޓާ ބެހޭގޮތުން ވާހަކަ ދައްކަން ނޫނިއްޔާ ރަސްމީ ސިފައެއްގަ އެ އޮންނަ ކޮންސަލްޓޭޝަން ޕްރޮސެސް ތެރޭގަ ބައިވެރިވުމުގެ ފުރުސަތު ދިނީމަ، ތިމަންމެންނަށް އެ ވާހަކަތައް ވޮއިސް އައުޓް ކުރެވޭނެ. ވަރަށް ބަރާބަރު ވާހަކައެއް، ވަރަށް ރަނގަޅު ވާހަކައެއް. އެހެންނޫނީ ގިނަ ފަހަރު މިވާގޮތަކީ ޒުވާނުންގެ ބައިވެރިވުމެއް ނޯވޭ. ނޯންނާތީވެ ހަމަ އެ ނީޑް ނޫނީ މިސާލަކަށް ދެންމެ ތި ފާހަގަކުރެއްވި މަގު އައްޑޫގެ. އެކަން ބޭނުންވެފަ ތިބި އާއްމު ރައްޔިތުން ހަމައެކަނި އޭގެ ނީޑުގެ ވާހަކަ ދައްކާލީމަ ކޮންސަލްޓޭޝަން ޕްރޮސެސްގަ އަނެއް މި ރިކޯޑް ކުރެވިގެން ނޫނީ ލިޔެވިގެނެއް ނުދޭ މިއާ ދެކޮޅަށް ނޫނީ މިކަމުގެ ކޮންސާންތަކުގެ ވާހަކައެއް. މި ޖެނެރަލީ ވާގޮތް ކޮންމެ އެ ޕްރޮޖެކްޓުގެ އެހެން ވީ ވާހަކައެއް ނޫން މި ދަންނަވަނީ. އެހެންނަމަވެސް ތިބޭފުޅުންނަށް މި ފުރުސަތު ދީފިއްޔާ، އަންނާނެ ވަށާޖެހޭ ގޮތެއްގަ މި ހުރިހާ ކަމަކަށް ވެސް ސަރުކާރަށް ވިސްނަން ވަރަށް ފަސޭހަވާން ނޫނިއްޔާ ވަރަށް ފުރިހަމަ މި ޕްރޮސެސްއެއްގެ ތެރެއިން އެބައާދޭ. އެހެންވީމަ ކުރިއަށް އޮތްތާގަ އެންވަޔަރަމަންޓަށް މި ސީރިއަސް އިމްޕެކްޓެއް އަންނަ ކަހަލަ ޑިވެލޮޕްމަންޓް ޕްރޮޖެކްޓެއް ކުރިއަށް ގެންދަންޏާ، އެ އޮންނަ ޕްރޮސެސްގެ ތެރެއަށް އެންމެ އިނިޝިއަލް ސްޓޭޖަށް އިރާދަކުރެއްވިއްޔާ ހަމަ ބައި، މި ދެންނެވި ހަމަ ސިސްޓަމެޓިކަލީ އިތުރުވެގެންދާ މި ކަމެއްގޮތުގަ ހަމަޖައްސަދޭނަން ތި ހުށަހެޅި ޚިޔާލު. އެންވަޔަރަމަންޓް މިނިސްޓަރ އަދި ކޮންސްޓްރަކްޝަން މިނިސްޓަރ އެންމެ ގިނަ މަސައްކަތްތައް ކުރާނީ. ދެން އެކި މަޝްރޫޢުތައް ހިންގާނެ އެކި މިނިސްޓަރުން. ހިންގަވާއިރުގެ ޕްރޮސެސްގެ އެންމެ އިނިޝިއަލް ސްޓޭޖުގަ ތިބޭފުޅުންގެ ބައިވެރިވުމެއް، އެ ކަމާ ގުޅޭ ޒުވާނުން، އެ ރަށެއް، އެ އަތޮޅެއް، އަދި ޖުމްލަކޮށްވެސް އެންވަޔަރަމަންޓަށް މި ކޮންޓްރިބިއުޓް ކުރަން މިކަމާ ގުޅޭ ގޮތުން ވާހަކަ ދައްކަން ބޭނުންވާ ފަރާތްތަކަށް ފުރުސަތު ދޭން. ހަމައެކަނި މިދަންނަވަނީ ކޮންމެ އީއައިއޭ ޕްރޮސެސް ވާހަކައެއް ނޫން. އީއައިއޭ ޕްރޮސެސްގެ ކުރިން ވެސް އެކަމާ ގުޅޭ ގޮތުން އަންނަ މި ރިކުއެސްޓްތައް އަންނަ މަރުހަލާގަ ވެސް އެކަން އެ ވާހަކަ ދައްކަން ފުރުސަތު ދޭނަން. ދިނީމަ އަޅުގަނޑަށް ވެސް ފަސޭހަވާނެ، ނޫނިއްޔާ ހަމަ ޕޮލިސީ މޭކް ކުރަން ތިބޭ ބަޔަކަށް ފަސޭހަވާނެ. މި އަންނަނީ މި އަތަށް ލިބޭ ލިޔެކިޔުން ނޫނިއްޔާ އެކަމާ ބެހޭ ގޮތުން ރައްޔިތުންގެ ފަރާތުން އަންނަ މި ކަންކަމުގަ މިއޮތީ ހުރިހާ ޕޮއިންޓަކަށް އެޑްރެސް ކުރެވިފައޭ، ހާއްސަކޮށް އެންވަޔަރަމަންޓް. އެހެންވީމަ ތީވެސް ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް. ކުރިއަށް އޮތްތާގަ މަޝްރޫޢުތައް ގެންދާއިރުގަ ހަމަ ތިކަމަށް ތި ހުށައެޅި ގޮތަށް އެކަން އިރާދަކުރެއްވިއްޔާ ހަމަޖައްސަދޭނަން. އެހެންވީމަ އެކަން ވެސް އިރާދަކުރެއްވިއްޔާ ބަލާދޭނަން. އެހެންވީމަ މި އިންޓަރނޭޝަނަލް ފްރަންޓުގަ ވެސް އަދި ލޯކަލީ ވެސް، މި އިންޓަރނޭޝަނަލީ ރާއްޖޭގެ ފަރާތުން ވާހަކަ ދެއްކުމުގެ ޒުވާނުން އިތުރު ބައިވެރިވުމުގެ ފުރުސަތު ދީ، ރާއްޖޭގަ ހިންގޭ މަޝްރޫޢުތަކުގެ ތެރޭގަ މި ތިމާވެއްޓަށް ބޮޑު އަސަރެއް ކުރާ ކަހަލަ ކަންކަމުގަ، މި ތިމާވެއްޓަށް މި އިމްޕެކްޓް ވާ ކަހަލަ ކަންކަމުގަ ހަމަ ބައިވެރިވުން އިރާދަކުރެއްވިއްޔާ ހިމަނަދޭނަން. ދެން ހަމަ އޭގެ އިތުރަށްވެސް ހަމަ ދެންމެ ތި ފާހަގަކުރި ގިނަ ކަންކަމަކީ ވީ އެންމެ ރަނގަޅަކަށް ޒުވާނުންގެ ކޮންސާންސް ހިމެނިގެން ދާ ކަންކަމަށް ހަދާނަން. ތަރައްގީގެ މަޝްރޫޢުތަކަކީ އެކަން ކުރާއިރުގަ ވީ އެންމެ ރަނގަޅަކަށް ހަމަ ދެންމެ މި ދެންނެވި ގޮތަށް ތިމާވެށި ހިމާޔަތް ކުރެވެން ޖެހޭނެ. އޭރުން ސަސްޓެއިނަބަލް ޑިވެލޮޕްމަންޓް ރާއްޖޭގަ ހާސިލްވާނެ. ރާއްޖެއަކީ ޖިއޮގްރަފިކަލީ ވަރަށް ބޮޑަށް ތަފާތު ގައުމެއް. މި ދެންނެވި ތަފާތެއް މި ދެންނެވި މައިގަނޑު ދެ ކަމެއް ފާހަގަކުރުމަށް ރާއްޖެއަކީ ޓޯޓަލީ ފްލެޓް ގައުމެކޭ ވެސް ދެންނެވިދާނެ. ރާއްޖެ ކުޑަ މައުންޓެންސް. ރާއްޖެއަކީ 99% މޫދު ނޫނީ ފެން ލޮނު. އެހެންވީމަ، މި ދެ ފީޗާ ބަލާފިޔަސް ރާއްޖެ ކުޑަ، ރާއްޖެ ތަފާތު އެހެން ގައުމުތަކަށް. ރާއްޖޭގެ ނެޗުރަލް ބިއުޓީ މިއޮތީ މިސާލަކަށް ޓޫރިޒަމް އިންޑަސްޓްރީ ކާމިޔާބުވެގެން ދިޔުމުގަ ވެސް ހަގީގަތަކީ. އެހެން މި ނެޗުރަލް ބިއުޓީ މީ އަޅުމެންގެ އެސެޓްސް. އަޅުމެންގެ ގައުމަށް މީހުން އަންނަނީ މިތާގެ ބިއުޓީ ބަލަން ވެގެން. އެހެންވީމަ އަޅުމެން ވާން ނޫންތޯ ހިމާޔަތް ކުރަން ވެސް. އެހެން ނޫނިއްޔާ މިތާގަ، އަނެއް މި ޓޫރިޒަމް އެކަނި ބެއްޔަސް މިތަނަށް އަންނާނެ ބަޔަކު ނުވާނެ. އެހެންވީމަ މިހެން ހުރިހާ ކަމަކަށް މި އެންމެ އެންގަލަކުން މި ބެލީ. އެހެންވީމަ މި ތަނުގެ މި ޔުނީކް ފީޗާސް ހިމާޔަތް ކުރުމަކީ ކޮންމެހެން ކުރަން ޖެހޭނެ ކަމެއް. އެހެން އެކަން ކުރުމުގަ ހަމަ އިރާދަކުރެއްވިއްޔާ ވަރަށް ބޮޑަށް ޒުވާނުންގެ ބައިވެރިވުން ހިމެނިގެން ދާނެ ގޮތަށް ގެންގޮސްދޭނަން. ދެން އެއާޕޯޓްސް ފާހަގަކުރިއިރުގަ ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް. އަޅުގަނޑު ހަމަ ބައެއްފަހަރު ތިކަމަށް މި މަސައްކަތް ވެސް ކުރެވިފައި ކަމެއް. މިސާލަކަށް ދެންމެ ތި ފާހަގަކުރި ކަންތައް ކީއްކުރަންހޭ އެއާޕޯޓް ހަދަނީ ސީޕްލޭނުން އެއްތަނުން އެތަން ދާންވީ ނޫންހޭ. މި ކަމަކީ ހަމަ އިތުރަށް ހަމަ ވާހަކަ ދައްކަންވީ ކަމެއް. ސީޕްލޭންގަ މި ވާގޮތަކީ ރޭގަނޑު އޮޕަރޭޝަންސްއެއް ނުހިނގޭ. އެހެންވީމަ އެއީ އެއްކަންތައް އެޑްރެސް ކުރަން ޖެހޭނެ ކަމަކީ. ދެން ހެދޭނެ ގޮތަކީ މިހާރު އަޅުގަނޑުމެން ތެރޭ ކޮންމެސް ވަރަށް ވާހަކަ ދައްކާ ކަމެއް މި އަނެއް މި ބޮޑެތި ރަށްރަށުގަ، ބިން އޮތް ރަށްރަށުގަ ނޫނީ އެހާ ބިން ބޮޑު ނޫނަސް ހަމަ ކޮންމެސް ވަރަކަށް އެއާ ސްޓްރިޕެއް މި ގެންގުޅޭ ކުދި ކުދި ސީޕްލޭން ސައިޒުގެ ބޯޓުތަކުގަ ވީލް ހަރުކޮށްފަ ގޮސް ޖެއްސޭނެވަރުގެ މި އެއާ ސްޓްރިޕްސް، ލޭންޑިން ސްޓްރިޕެއް ހަދާފަ. ވަރަށް ގިނަ ރަށްތަކުގަ އޭރުން މަތިން ގޮސް ޖެއްސޭނެ ރޭގަނޑު ވެސް. އެއީކީ ބޮޑު އެއާޕޯޓެއް ނޫނޭ، ގާތްގަނޑަކަށް 600 މީޓަރސް އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ބަލާފިން. 600 މީޓަރސް ލެންތުގެ އެއާ ސްޓްރިޕެއް ހަދާފިއްޔާ، އެތާގަ ކުދި ބޯޓުތައް މި ގެންގުޅޭ ސީޕްލޭން ބޯޓުތަކުގަ ފުރޮޅު ހަރުކޮށްފަ ދުއްވާފިއްޔާ، އެވަރު ބޯޓުތައް ޖެއްސޭ އެބަ. އެހެން އޭރަކު ނުޖެހޭ އެއާޕޯޓް ހަދާކަށެއް. އޭރުން ވަރަށް ގިނަ ރަށްތަކުގަ އަޅުމެންނަށް މަތިން ގޮސް ހަމަ ޖައްސަން. މިހިރީ ހަމަ ބެލިދާނެ ކަންކަން. ވަރަށް ރަނގަޅު ވާހަކަތަކެއް ތި ފާހަގަކުރީ. ތެންކް ޔޫ. ޝުކުރިއްޔާ. މިއޮތީ ފަހު ގުރޫޕް، Social Inclusion, Wellbeing and Youth Protection. ގުރޫޕް ރެޑީތޯ؟ އާދެ، ކުރިއަށް ގެންދަވާ. Good evening, everyone. It's a pleasure and an honor to be here at the National Youth Conference 2025. So we will be talking about social inclusion, well-being, and youth protection. So before we start, I would like to ask you a few questions. How many of you have ever thought or wondered whether youth across the Maldives get the same opportunities, no matter where they live? Have you? Have you ever wondered? Or have you ever wondered, have you ever considered that youth across the Maldives, there are few of us who are struggling, those youth with disabilities who are having a hard time trying to get jobs or even in the education field? And lastly, have you ever wondered why or how much of a risk we are when it comes to online harassment or even just peer influence that we are having at a young age? These are the questions at the heart of the points that we will be discussing today. So to start off, let's talk about social inclusion. Many disabled youth excel academically, yet they face limited opportunities. އަޅުގަނޑުމެންގެ ތެރޭގަ ސާނަވީ އަދި މަތީ ސާނަވީ ދަސްވެނިވެފަ އެބަހުރޭ ގައުމީ ފެންވަރުގަ ހަމަ ވަނަތައް ލިބިފަ ހުރި ދަރިވަރުން. ނަމަވެސް ވަޒީފާގެ މާހައުލަށް ނުކުންނަވީމަ މި ދަރިވަރުންނަށް ހުންނަ ނުކުޅެދޭ ކަމަކު ނުވަތަ ޑިސެބިލިޓީގެ ސަބަބުން ޖޮބް ނުލިބިފަ އެބަތިބޭ. މީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ކޮންސާންއެއް. ހަމަ މިއާއެއްކޮށް، there are geographical disparities. Youth in the outer islands do not get the same opportunities that we get here in the މާލެ. މީ ހަމަ އެންމެންނަށް ވެސް އިނގޭ ބޮޑު ސިއްރެއް. މާލޭގަ އުޅޭ ޒުވާނުންނަށް ލިބޭ ފުރުސަތުތަކެއް ރާއްޖޭގަ ރަށްރަށުގަ އުޅޭ ރައްޔިތުންނަކަށް ޒުވާނުންނަކަށް ނުލިބޭ. އެހެންވީމަ މިކަންކަމަށް ހައްލެއް ހޯދުމުގެ ގޮތުން ކީއްތޯ ކުރެވޭނީ ދޯ؟ ވަރަށް ރަނގަޅު ސުވާލުތަކެއް މައި. So we must design policies and programs with inclusivity at their core, reaching all the youth, including those with disabilities. މާނައަކީ އަނެއް އަޅުގަނޑުމެން މިހާރު މި ހަދަމުންދާ އުސޫލުތަކާ ގަވާއިދުތައް ބައްޓަން ކުރަމުން ދާއިރު، އަޅުގަނޑުމެންގެ ހުރިހާ އެންމެންނަށް އޭގެ ތެރޭގަ ހިމެނިގެން ދާނެ. އަދި އެ ހަދާފަ ނުވަތަ ހަމަ އެ ޝޭޕް ކުރާ ބައްޓަން ކުރަމުން އަންނަ ހުރިހާ އުސޫލުތަކާ ގަވާއިދުތައް ވެގެން ދާންވީ އަޅުގަނޑުމެންގެ މަޝްވަރާގެ މަތިން ކަމުގަ ވާނަމަ، އެއީ ހުރިހާ ޒުވާނުންނަށް ވެސް އަދި ވަކިން ޚާއްޞަކޮށް، ޚާއްޞަ އެހީއެއް ބޭނުންވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް އޭގެ ތެރެއިން ފަހި ފުރުސަތުތަކެއް ލިބިގެން ދާނެ ފަދަ އުސޫލުތަކާ ގަވާއިދުތަކަށް. ދެން ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެން ފާހަގަކޮށްލާފަ މިއޮތީ، to implement targeted youth quotas and expand remote opportunities, ensuring outer island youth who have access to jobs, trainings and digital work. މާނައަކީ ޑީސެންޓްރަލައިޒޭޝަންގެ ވާހަކަ އަޅުގަނޑުމެން ވަރަށް ގަދަޔަށް ދައްކަމުންދާ ވާހަކައެއް. އެއީ ޒުވާނުންގެ ދާއިރާއަށް ބެލިޔަސް އަދި އެހެނިހެން ދާއިރާތަކަށް ބެލިޔަސް. އެހެންވީމަ ޑީސެންޓްރަލައިޒޭޝަންގެ ތެރެއިން އަންނާނެ ހުރިހާ ރަށްރަށުގަ އުޅޭ ފުރާވަރުގެ ކުދިން ވިޔަސް، ޒުވާނުން ވިޔަސް، އަދި އެހެނިހެން އުމުރު ފުރާގެ ކުދިންނަށް ބަލާލި ކަމުގައި ވިޔަސް، އެކުދިންނަށް ވަކިން ޚާއްޞަ ކޯޓާއެއް ކަނޑައެޅިފަ، އެކުދިންނަށް އެ ލިބެން ޖެހޭ ނުވަތަ އެކުދިން އެ ގަބޫލު ކުރާ އެ ހައްގުވާ މިންވަރު އެކުދިންނަށް ލިބޭނެ ގޮތަށް އެ ފުރުސަތުތައް ވަޒީފާ ވިޔަސް، މަތީ ތައުލީމުގެ ފުރުސަތު ކަމުގަ ވިޔަސް، އަދި އެހެނިހެން ދާއިރާތަކަށް އަދި އަނެއް މި ޓެކްނޮލޮޖީ އަދި އެހެނިހެން ދާއިރާތަކަށް ބެލި ކަމުގަ ވީނަމަވެސް، އެ ފުރުސަތުތައް ހަމަހަމަ ގޮތުގަ ލިބިގެން ދާނެ ކަމުގަ އަޅުގަނޑުމެންގެ ގްރޫޕްގެ ބައިވެރިންގެ މަޝްވަރާގެ މަތިން އަޅުމެންނަށް ފާހަގަކުރެވިގެން މިދިޔައީ. ދެން މައި، ދެން އޮތީ ކޮން ކަމެއްތޯ؟ Next is well-being. Many islands lack adequate sports, recreational and entertainment facilities, which limits youth engagement and personal growth. ދެން މިހެން ބުނީމަ ހިތަށް އަރާފާނެ ކޮންމެ ރަށެއްގަ ޔޫތު ސެންޓަރެއް ނޫނީ ދަނޑުތަކެއް ހަދާފަ އެބަހުރޭ. ނަމަވެސް ސުވާލަކީ މިތަންތަން އަޅުގަނޑުމެންނަށް އެންމެ ރަނގަޅު ގޮތުގަ މެއިންޓެއިން އެބަ ކުރެވޭތޯއޭ؟ ކޮންމެ މަހަކު ނޫނީ ކޮންމެ އަހަރަކު އެތައް ފަހަރަކު މިތަންތަން ސަސްޓެއިނަބަލްކޮށް، އަނެއް މެއިންޓެއިން ކުރުމުގެ މަސައްކަތް ކުރުމަކީ އެހާ ފަސޭހަ ކަމެއް ނޫންތޯ. އެހެންވީމަ އަޅުގަނޑުމެން މިކަމަށް ވެސް ވިސްނާލަން އެބަ ޖެހޭ. ދެން އޮތް ކޮންސާނަކީ އިން ސްމޯލް ކޮމިއުނިޓީސް، ހާއްސަކޮށް ރާއްޖެއަކީ ކުޑަ ރަށްރަށަށް ފޯމްވެފައި އިންނަ ކަންޓްރީއެއް. Confidentiality concerns often prevent youth from seeking the help that they need. ނަފްސާނީ ދުޅަހެޔޮކަމުގެ ވާހަކަ ވަރަށް ގަދައިން އެބަ ދެކެވޭ، as it should be. ނަމަވެސް މައްސަލައަކީ އަޅުގަނޑުމެން ތެރޭގަ ރާއްޖޭގަ އޮންނަ އުސޫލެއް ހަމަ އަނެއް ކުޑަ ގައުމަކަށް ވީމަ ކަމަށް ވެދާނެ، އެކަކު ދައްކާ ވާހަކައެއް އަނެކަކަށް އިނގޭ. އެހެން ގޮއްސަ ދެން ރަށު އެންމެންނަށް ނޫނީ އެ އަވަށު އެންމެންނަށް އިނގޭ. But this should not be happening when it comes to therapy or psychological issues. So that is another concern that we have identified. So what do you think we can do to fix these issues? Another very good question. އެހެންވީމަ މީގަ އަޅުގަނޑުމެންގެ ގްރޫޕުން ހަމަ މަޝްވަރާ ކޮށްފަ ހަމަ ހުރިހާ އެންމެން ވެސް އެއްބަސްވުމަކަށް މިއައީ. އެންމެ ފުރަތަމަ އިނގިރޭސިން ކުރިޔަށް ގެންދާނަން. We should build and improve local recreational and sports infrastructure, giving youth more opportunities for healthy engagement. މާނަޔަކީ ހުރިހާ ރަށްރަށުގަ ވެސް އަދި އެހެނިހެން ތަންތަނަށް ބަލާލި ކަމުގަ ވިޔަސް، އެ ދިރިއުޅޭ އާބާދީގެ، ރަށްރަށުގަ ދިރިއުޅޭ އާބާދީއަށް ބަލާލި ކަމުގަ ވިޔަސް، އެ ތަނެއްގަ އެ ގާއިމް ކުރާ ފެސިލިޓީތައް، މި ސްޕޯޓްސް އެރީނާއެއް ކަމުގަ ވީ ނަމަވެސް، ޔޫތް ސެންޓަރަކަށް ވިޔަސް، ސްޕޯޓްސް ރިކްރިއޭޝަނަލް ހަބަކަށް ވީ ކަމުގަ ވިޔަސް، އެތަނަކީ އެތަނުން އެންމެ ރަނގަޅު ގޮތުގަ އެތަނުގަ ބޭނުން ކުރެވޭނެ، އަދި އެތަނުން ޒުވާނުންތަކެއް އިތުރަށް ކުރި އަރާގެން އެމީހުންގެ ހުނަރުތަކާ އެއްޗެހި ހަމަ އިތުރަށް ތަރައްގީ ވެގެން އެތަނުން ނުކުންނަ ޒުވާނުންތަކުގެ ގޮތުގަ ނުކުންނާނެ ތަނުގެ ގޮތުގަ އަޅުގަނޑުމެންގެ ގްރޫޕްގަ ހުރިހާ ބައިވެރިން ވެސް މަޝްވަރާކޮށް ނިންމުމަކަށް އައިސް މިއޮތީ. ދެން ދެވަނަ ކަމަކަށް ބަލާލާއިރު، We must strengthen confidentiality standards in youth services and run awareness campaigns so support is safe, trusted and accessible. މިހާރު މިއަށް އަލިއަޅުވާލާއިރު، ކަންތައްތައް ނުވަތަ ހަމަ ކަމެއް ހިނގާދާއިރު އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ބަލަން މި ޖެހެނީ އެ ކަމެއްގެ ތެރެއިން އޭގެ އެކެ ކޮންފިޑެންޝިއަލިޓީއޭ މި ބުނަނީ. މެންޓަލް ހެލްތަށް ބަލާލާއިރު ރާއްޖޭގަ މެންޓަލް ހެލްތްގެ މިހާރު ހަމަ އެ ނިޒާމު ކޮންމެސް ވަރަކަށް އެބަހުރި ކަންނޭނގެ ގާއިމް ކުރެވިފަ. އެ މެންޓަލް ހެލްތް ވެލްބީއިންނަށް ހޮސްޕިޓަލްތައް ނުވަތަ ހަމަ ގުޅާލާގެން ނަމަވެސް ކޮންމެ ވަގުތަކުވެސް އޭގެ ހިދުމަތް ލިބޭ ގޮތް މިހާރު އެބަ ހުރި އަޅުގަނޑުމެންނަށް ވެސް އިނގެން. އެކަމަކު ދިވެހިރާއްޖޭގެ މި ދިމާވާ މައްސަލަޔަކީ އެއީ އަޅުގަނޑުވެސް ހަމަ ވާހަކަ ދައްކާލިން ވަރަށް ބައިވަރު ބައިވެރިންނާ މިތަނުން ދިމާވެގެން. We don't really know if we can trust. We don't really know because Maldives is a place where everyone knows everyone, where everyone talks about everyone. So that is what everyone is telling. So we really don't know. އެއީ ކަންނޭނގެ ޒުވާނުންގެ ތެރޭގަ މިހާރު މެންޓަލް ހެލްތަށް ބަލާލަންޏާމު، they really don't know. އޭގެ ދެން އެބަ ހުރޭ ކޮންފިޑެންޝިއަލިޓީއަކީ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ. އެއީ މީހަކު ނަފްސާނީ ހާލަތު ވަރަށް ބޮޑަށް ވެއްޓިގެން އެއީ އެމީހަކު ދާނީ ޓު ރީގްރޯ ކަންނޭނގެ. ކޮޅަށް ތެދުވެފަ އެމީހާގެ އަމިއްލަ އެހުރި ހާލަތުން އެމީހާ އަނެއްކާވެސް މުޖްތަމައު ތެރެއަށް އެމީހާ ނުކުންނަން ހިތުން ނިޔަތްގަނެގެން އެކަނި ނޫން ކަންނޭނގެ. އެމީހާގެ ހަމަ މުޅި މުޖްތަމައު އަލުން ފައުންޑޭޝަންއަކާ އެކީގަ އާ ފެށުމަކުން ފަށަން. އެހެންވީމަ އެއީ ކަންނޭނގެ އޭގެ އަޅުގަނޑުމެން އަލިއަޅުވާލަން ބޭނުންވާ ކަމަކީ. Let's go forward, Mai. Finally, we have youth protection. Youth faces cyber risks every day. This includes online harassments, scams, grooming, and sexual exploitation as well. މި އަޅުގަނޑުމެން ވެސް ކޮންމެސް ހިސާބެއްގަ އެކްސްޕީރިއެންސް ކޮށްފަ ނޫނީ ގާތް ފަރާތެއް އެކްސްޕީރިއެންސް ކޮށްފަ ހުރިތަން ފެނިފަ ހުންނަ މައްސަލައެއް. ނަމަވެސް މައްސަލަޔަކީ މިކަންކަމަށް ހައްލެއް އަޅުގަނޑުމެން އެންމެ ބޭނުންވާ ވަގުތަކު ނުލިބޭ. މައްސަލަ ނިމުނީމަ ފަހަރެއްގަ އޭގެ ހައްލެއް ލިބިދާނެ. But that is not what we need. Then, youth are also exposed to negative influences at a young age. This could be very harmful. މިއަދުގެ ދަރިންނަކީ މާދަމާގެ ޒުވާނުންނޭ ބުނާއިރު، މިއަދުގެ ދަރިން ވަށައިގެން އުޅޭ މުޖްތަމަޢުގަ ތިބޭ ރައްޓެހިން ނޫނީ ހިޔާރުކުރާ އަނެއް ކޮމިއުނިޓީއަކީ ނެގެޓިވް އިންފްލުއެންސަސް އޯ ފެކްޓަރސް ހުރި ބައެއް ނަމަ، ދެން ކުދިން ބޮޑުވެގެން އަންނަ އިރުވެސް އެ ފެކްޓަރސްތައް އެ ހަމަ އަނެއް މެނަރސްތައް ހުންނާނެ. So this is also a concern that we saw. So what do you think we should do about this? I think there is one of the main key areas where from our discussions which we wanted to bring into everyone's attention. So let me start. We must strengthen and enforce cyber safety policies and train law enforcement and youth workers to respond effectively to these risks. މާނައަކީ while it bleeds, މާނައަކީ ތަނެއް މިހާރު މީހަކު އެކްސިޑެންޓް ވެގެން ގާތް ހަމަ ލޭ ފެންނަން ހުންނަ ވަގުތު އެޔަށް އެޓެންޑް ކުރީމައޭ އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ އެޔަށް އެންމެ ފުރިހަމަ ގޮތުގަ އެދެވޭ ހައްލެއްވެސް ލިބިގެން ދާނީ. އެ ދެން ސައިބަރ ކްރައިމްސްއަކީ މިހާރު ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ގިނައިން ހަމަ އެކި އެކި ގޮތްގޮތަށް ހަމަ ސޯޝަލް މީޑިއާ ނުވަތަ ހަމަ މީސް މީޑިއާގެ އެ ބައިވަރު ހަމަ ޕްލެޓްފޯމްތަކުން ހަމަ ޝަކުވާތަކާ އެއްޗެހި އަޅުގަނޑުމެންނަށް ހަމަ ފޭސްބުކް، ޓްވިޓަރ، ޓިކްޓޮކް އަދި އެހެނިހެން ދިމަދިމާލުން ވެސް ހަމަ ވަރަށް ގިނައިން ފެންނަ ކަމެއް. ސޯ، އެހެންމަ އެޔަށް ބަލާލަންޏާމުން އޭގެ މައްސަލަތައް ހަމަ ހުށަހަޅަމުންދާ ވަގުތު، ވަގުތުން ވަގުތަށް އޭގަ ހަމަ ފިޔަވަޅު އެޅޭނެ ގޮތަށް، އޭގެ އަދި ސީރިއަސްނެސް ޝަކުވާ ކުރާ މީހާޔަށް އެއީ އޭނަގެ އެ ކޮންސާން ނުވަތަ ޝަކުވާ ނެގްލެކްޓް ނުވާ ފަދަ ގޮތަކަށް އޭގަ ހަމަ އެޓެންޑް ކުރެވިގެން ގޮއްސިއްޔާމުން އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ އޭގަ ހަމަ ދެފަރާތަށް ވެސް، މާނައަކީ އަނިޔާ ލިބިގެންދާ ފަރާތް ވެސް އަދި ޝަކުވާ ބަލާގަންނަ ފަރާތަށް ވެސް ހަމަ އޭގެ ދެކޮޅަށް ވެސް ހަމަ ވިން ވިން ނުވަތަ ހަމަ އޭގެ ކުރިއަށް އޮތްތާގަ ހަމަ ރަނގަޅު އެދެވޭ ނަތީޖާއެއް ލިބިގެން ދާނެ ކަމަށް. ދެން ދެވަނަ ކަމަކަށް ފާހަގަކޮށްލާނީ، providing mentorship programs and positive social engagement initiatives starting from a young age, which can guide youth towards safe and constructive pathways. މާނައަކީ މެންޓަރޝިޕް ޕްރޮގްރާމާ އެއީ ހަމަ މި ރަށްރަށުގަ ދިރިއުޅޭ ޒުވާނުންނަށް ނުވަތަ ހަމަ ފުރާވަރުގެ އެއީ އެޑޮލަސެންޓްސް، އެހެންމަ ފުރާވަރަށް އަރަމުން އަންނަ ކުދިންނަށް ބަލާލި ކަމުގަ ވިޔަސް، ޒުވާނުންނަށް ބެލިޔަސް ހަމަ އެކުދިންނަށް ހަމަ ސޯޝަލީ ހަމަ މުޖްތަމަޢުގަ ހުންނަ އާންމު މިންގަނޑުތަކަކީ ކޮބާ ކަން އެކުދިންނަށް ރަނގަޅަށް ކިޔާދީ، އަދި އޭގަ ހަމަ އެކުދިންނަށް އެކުދިންގެ ހުނަރުތަކާ، އެކުދިންގެ ފަންނުތަކާ، އެކުދިން ހަމަ މުޖްތަމަޢުގަ ދިރިއުޅޭ ބޭސިކް ވެލިއުސް، އެއީ އިންސާނަކު އިންސާނަކަށް ވީތީ އެމީހެއްގެ ގައިގަ އޮންނަންޖެހޭ އެކަހަލަ ކަންތައްތަކާ އެއްޗެހި އެކުދިންނަށް ހަމަ ރަނގަޅަށް އެނގޭނެ ގޮތަށް އެ މުޖްތަމަޢު ތެރޭގަ ހަމަ ރައްކާތެރި މާހައުލެއްގަ އުޅޭނެ ފަދަ މާހައުލަކަށް އެކުދިންނަށް ހެދިގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން ހުރިހާ އެންމެން ވެސް ހަމަ ގަބޫލު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. Thank you very much. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ ވަރަށް ސީރިއަސް ޕޮއިންޓްސްތަކެއް ތި ފާހަގަކޮށްލީ. ހަމަ ހަގީގަތުގަސް މުޖްތަމަޢުގަ ހުރި ބައިވަރު މައްސަލަތަކެއް. ތިކަންކަމަށް އެޑްރެސް ކުރުމަށްޓަކާ ތި ހުށައެޅި ކަންކަން، ސޮލިއުޝަންސް ވަރަށް ރަނގަޅު، ވަރަށް، ވަރަށް ފުރިހަމަ ވިސްނާފަ، ޑިސްކަސް ކޮށްފަ ހުށައަޅާފަ ހުރި އެއްޗިތަކެއް ތީ. ކޮންމެ ގޮތެއް ވިޔަސް ޒުވާނުންގެ މި ކޮންސާންސްތަކަށް އެޑްރެސް ކުރެވޭނެ ގޮތްތަކަށް ކަންތައްތައް ބައްޓަން ކުރަން ޖެހޭނެ، ޕްލެޓްފޯމްސްތައް ގާއިމް ކުރަން ޖެހޭނެ، އިތުރު ކުރަން ޖެހޭނެ ވޮއިސް ރޭސް ކުރެވޭނެ ގޮތަށް. މި ޑިސެބިލިޓީ ރިލޭޓެޑް ވާހަކަތައް ފާހަގަކުރޭ. މިހާރަށްވުރެ ރަނގަޅު ކުރަން ޖެހޭނެ. މި މިދިޔަ ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ މި ޑިސެބިލިޓީ ހުންނަ ކުދިންނަށް އެމްޕްލޮއިމަންޓް އޮޕޮޗުނިޓީސް ހޯދައިދޭން ވަރަށް ގިނަ ކަންތައްތަކެއް ފަށައިގެން، ސަރުކާރުގެ މިނިސްޓްރީތަކާ އަދި ކުންފުނިތަކަށް އިރާދަކުރެއްވިއްޔާ ވަރަށް ގިނަ ކުދިންނަށް މިހާރު ވަދެވިއްޖެ. ފުރުސަތުތައް ދީފިން އެ ކުއްޖަކަށް ކުރެވޭ ކަހަލަ ހަމަ އެންމެ ރަނގަޅު ޕްރޮޑަކްޓިވް މަސައްކަތެއް ކުރެވޭނެ ގޮތަށް. އަދި އެކަން ކޮންޓިނިއު ވެސް ކުރާނަން. އަޅުގަނޑުމެން ބޭނުންވަނީ މެއިންސްޓްރީމް ކުރަން ހުރިހާ އެންމެ. ޑިސޭބަލް ވުމަކީ ނޫނިޔާ އެހެން މައްސަލައެއް ހުރުމަކީ އެއްވެސް ކަހަލަ ސިފައެއް، މާނަވީ ސިފައެއް ވިޔަސް، ފިޒިކަލް ސިފައެއް ވިޔަސް އެއީ އެމީހަކު ބާކީވެގެން ވާނެ ކަމެއް ކަމަކަށް އަޅުގަނޑު ގަބޫލު ނުކުރަން. ހަމަ ހުރިހާ ކުދިން ތި ވިސްނަނީ އެގޮތަށް. އެގޮތަށް ކުރިއަށް އޮތްތާގަ ވެސް ވަރަށް އިސްކަން ދޭނަން. ދެން އެ ވޮއިސް ހާޑް ވާނެ ގޮތް ހަދައިދިނުމާ، އޮޕޮޗުނިޓީސްތައް އެއީ ވަކި އައުޓާ އައިލެންޑެއް ވެގެން އެއްވެސް ވެގެން ނުވާނެ ކަމެއް ފާހަގަ ތި ކުރެއްވި. އެ މިހާރު ކަންކަން މިތާގަ ރާއްޖޭގަ ހަމަ އޮތްގޮތް މާޖިނަލައިޒް ވާ މައްސަލަ. އެހެން އެކަން ރަނގަޅު ކުރަން މިހާރު މި ދެން ކުޑަ ދުވަސްކޮޅެއް ތެރޭގަ ވަރަށް ގިނަ ކުދިންނަށް ފުރުސަތު ދެވިއްޖެ ރަށްރަށުގަ ވެސް. ރަށެއްގެ ކޮންމެސް ތަނަކުން ވަޒީފާ ކުންފުންޏަކުން ވިޔަސް ސަރުކާރު އޮފީހަކުން ވިޔަސް، އެންމެ ކުޑަ ރަށެއް ކަމުގަ ވިޔަސް ހަމަ ހޯދާދިނުމުގެ ކަންތައް. ހަމަ ވަރަށް މުހިންމު ވާހަކައެއް ތި ފާހަގަކުރީ. ދެން ކުޅިވަރުގެ ފެސިލިޓީޒަށް ބަލާއިރު، ވަރަށް މުހިންމު ވާހަކައެއް. ތަންތަން ބިނާކުރެވިދާނެ، އެހެންނަމަވެސް އެތަންތަން މެއިންޓެއިން ނުކުރެވިއްޖެ ހަމަ އަނެއްކާވެސް ހަލާކުވަނީ. ތަންތަން ބިނާކުރަން ބަލާއިރުގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ފެށިއްޖެ. މިހާރު 2 އިޔާ ޕްރޮގްރާމެއް ފަށައި މިއުޅެނީ، މާނައަކީ މިއަހަރު މި ނިމުނީ، ދެން ބާކީ އެއް އަހަރު. 2 އިޔާ ބަހާލައިގެން ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން މަރުކަޒުތަކެއް މި ހަދަނީ. ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރސް. ފުލީ ޑިސެބިލިޓީ އެކްސެސް ހުންނާނެ. ވީލްޗެއާ އެކްސެސިބިލިޓީ އަދި ކުޅިވަރުތަކުގަ ބައިވެރިވެވޭނެ ގޮތްވެސް. ހަމައެކަނި އެކްސެސް ވުމެއް ނޫން، ބައިވެރިވުން ވެސް އިންކޯޕަރޭޓް ކޮށްފަ. ދެން އެއީ ހަމަ ކޮންމެ މީހުން ދިރިއުޅޭ ރަށެއްގަ ވެސް، އެ ރަށެއްގެ އާބާދީގެ ނިސްބަތުން ބިނާކުރާ މަރުކަޒެއް. ދެން ބޮޑެތި ރަށްރަށުގަ ސްޕޯޓްސް ކޮމްޕްލެކްސްތައް މި ހަދަނީ. އެތަންތަނުގަ ހުންނާނީ ޑިސެބިލިޓީ އެކްސެސް، މި ކުޅިވަރު ބަލަން ވެސް، އަދި ކުޅިވަރު ކުޅެން ވެސް ތިބެވޭ ގޮތަށް. މާލެއާ ވިލިމާލެ ހިމެނޭހެން ރާއްޖޭގެ 15 ރަށެއްގަ މި ހަދަނީ ހަމަ ހުރިހާ އިންޑޯ ކުޅިވަރުތައް ކުޅެވޭ، ކުޅިވަރު ބަލަން ތިބެވޭ ސްޕޯޓްސް ކޮމްޕްލެކްސްތަކެއް. އެހެންވީމަ ކުޅިވަރާ ފިޓްނަސްއާ މިކަހަލަ ހުރިހާ ކަމެއްގެ ތެރެއިން ޒުވާނުންނަށް އާންމުންނަށް ފުރުސަތުތައް ހުޅުވާލަން. އެގޮތުގަ މީ ހަމައެކަނި ކުޅިވަރު ކުޅެން ބޭނުންވާ ކަމެއް ނޫން. އޭގެ މަޤްޞަދަކީ ހަމައެކަނި ކުޅިވަރު ކުޅުމެއް ނޫން، ރިކްރިއޭޝަނެއް ނޫން. އޭގެ ސަބަބުން ކޮންކަމެއް މި ހާސިލްވަނީ؟ މި ރަނގަޅު ސިއްހަތެއް ލިބެނީ. ޕްރިވެންޓިވް ހެލްތް ކެއާ. ބޮޑެތި ބަލިތައް ޖެހުމުން މީހާ ދުރުމިކޮށްދެނީ ރަނގަޅު ލައިފްސްޓައިލެއްގެ ތެރެއިން. ރަނގަޅު ލައިފްސްޓައިލެއް މި އެޗީވް ވަނީ ފިޓްނަސްގެ ތެރެއިން. ރަނގަޅު ސިއްހީ ގޮތުން މީހާ މި އެކި ކަހަލަ ބަލިތަކުން ދުރުވެފަ ހުންނަ ރަނގަޅު މި ދުޅަހެޔޮ ގޮތެއްގަ ހުރީމަ. އެހެންވީމަ އެއީ ޒުވާން ކުދިންނަށް ވެސް ހުރިހާ އެންމެންނަސް ބޭނުންތެރި ކަމެއް. އެހެންނޫނީ ވާގޮތަކީ އަބަދު ބަލިވެގެން ކޮންމެސް ކަހަލަ ކަމެއްގަ މި އުޅެން ޖެހެނީ. އެކަމް ބަލިތަކުން ދުރުކުރުން އެއީ ރާއްޖޭގަ މާބޮޑަށް ނުކުރެވޭ ކަމެއް. ޒުވާން ކުދިން ވަރަށް ހަމަ ގޮވާލާ ކަމެއް، އެކަމް އަޑު ނާހާ ހުންނަ ކަމެއް ސަރުކާރުތަކުން ވިޔަސް އެއްވެސް ފަރާތަކުން. އެހެންނަމަވެސް މިހާރު މިކަހަލަ ކުޅިވަރު ކުޅެވޭ ގޮތާ، މި އެކި ކަހަލަ މަގުތައް ބަންދުކުރުން، ވޭޕް މަނާކުރުން، ވޭޕަކީ ހަމަ ހުޅުވުނު ދޮރެއް ރާއްޖޭގަ ވަރަށް ފަހުން. އޭގެ ތެރެއިން ޑްރަގް ބޭނުން ކުރުމާ ހުރިހާ ކަމެއް. މި ދޮރުތައް ބަންދުކޮށް މިކަންކަމުން މި ޑިސްކަރޭޖް މި ކުރަނީ، ޖެނެރޭޝަނަލް ބޭން މި ހުރިހާ ކަމެއް މި ގެންނަނީ ޑިސްކަރޭޖްކޮށް، އަދި ކުޅިވަރާ ފިޓްނަސް ކަންކަން މި ގެންނަނީ. ދެންމެ ތި ފާހަގަކުރި ގޮތަށް މި ވީހާސް ބޮޑަކަށް މި ހެލްތީ މުޖްތަމައަކަށް، ހުރިހާ މާނައެއްގަ ހެލްތީ މުޖްތަމައަކަށް ހަދާ ތި ކުދިންނަށް، ތި ޒުވާން ކުދިންނަށް ޚާއްޞަކޮށް، މި އަމިއްލަ ދިރިއުޅުމަށް މި ބިނާ ކުރުމުގަ މި ވަރަށް އެމްޕަވަރ ކުރެވިފަވާ، ވަރަށް ޑިގްނިފައިޑް ލައިފެއް އުޅުމަށް ފުރުސަތު ހޯދާދިނުމާ އެކީގަ މުޖްތަމައަށް ކަމެއް ކޮށްދިނުމަށް ފުރުސަތު ހޯދާދިނުމަށްޓަކާ. އެހެންވީމަ އެގޮތަށް ވަރަށް ގިނަ ކަންތައްތައް. ދެން ތި ފާހަގަކުރި ވަރަށް ސީރިއަސް ކަމެއް. ރާއްޖޭގަ ހަމަ ސިއްރު އެއްވެސް ކަމެއް ނޯވޭ. މި އެންމެން އެޑްރެސް ކުރަން ޖެހޭ ކަމެއް މީ. ދެން މި ތި ވިދާޅުވި މިސާލަކަށް ތެރަޕީއެއް ހޯދަން ދަނީ. ވަރަށް ގިނައިން ވާ ކަމެއް އެ ތެރަޕިސްޓް، އެ މި ހިދުމަތް ދޭން ހުންނަ މީހާ ވަރަށް ސިއްރު ހިފަހައްޓާނެ ކަމަށް ރައްޓެއްސެއް ކައިރިއަށް ބުނޭ އޭނަގެ ޕޭޝަންޓުގެ ވާހަކަ. މި ކޮށްގެން ވާނެ ކަމެއް ނޫން ހަގީގަތުގަ. އެޓެންޑް ވާން ޖެހޭ ސީރިއަސް ވާހަކައެއް. ހަގީގަތުގަ ވަރަށް ބޮޑު މައްސަލައެއް. އެކަމުގެ ސަބަބުން ޒުވާން ކުދިން ޚާއްޞަކޮށް އަދި އެހެން މީހުން ވެސް ބިރުގަނޭ، ކަންބޮޑުވޭ އޭނަގެ މައްސަލަ މި ނޫނީ އޭނަ މި އެޑްރެސް ކުރަން ބޭނުންވާ ކަންތައް ގޮސް ކޮންމެސް މި ސްޕެޝަލިސްޓަކަށް ކިޔާދޭން، ކަމާ ބެހޭ މި މީހަކަށް ކިޔާދޭން. އެކަން ހަމަ އެއީ އެޑްރެސް ކުރަން ޖެހޭ ކަމެއް. އެކަމަކީ ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ތެރޭ ވާހަކަ ދެކެވެން ޖެހޭ ސީރިއަސް މައްސަލައެއް ހަގީގަތުގަ. ދެން މި މެންޓަލް ހެލްތްގެ ދާއިރާއިން އަޅާ ނުލެވެން އޮތުން ރަނގަޅު ކުރަން ބައިވަރު ކަންތައް ފެށި. މެންޓަލް ހެލްތް ހެލްޕްލައިނެއް ފެށުނު. އެ އިމްޕްރޫވް ކުރަން ޖެހޭ. އަޅުގަނޑުމެން މިހާރު މި 24 އަވަރސް ހިންގިޔަސް މުވައްޒަފުން އިތުރު ކުރަން ޖެހޭ، ފެސިލިޓީސް އިތުރު ކުރަން ޖެހޭ. މި އަންނަ އަހަރު މި ބަޖެޓް ތެރެއިން މިހާރު އަޅުގަނޑުމެން ފަށާފިން. އެކަމަކު މި އަންނަ އަހަރު ބަޖެޓް ތެރެއިން ކުރީކޮޅު ހަމަ ވަރަށް ރަނގަޅު ކުރާނަން، ވަރަށް ގިނަވާނެ އެއްކަލަ އެ ފޯނު ނަގައިގެން ޖަވާބުދީ ވާހަކަ ދައްކާނެ މީހުންނާ މިކަހަލަ މި މުޅި ފެސިލިޓީ އިރާދަކުރެއްވިއްޔާ ހެލްޕްލައިން އެބަ ރަނގަޅު ކުރަން. ދެން ހަމަ ބައިވަރު އެހެން ކަންތައްތައް އޭގެ ތެރެއިން އަންނާނެ. އާސަންދައިން މެންޓަލް ހެލްތަށް މި އެކި ކަހަލަ ޓްރީޓްމަންޓްސްތަކަށް ހުރިހާ ކަވަރޭޖެއް، ހުރިހާ ޓްރީޓްމަންޓެއް، މެންޓަލް ހެލްތް ރިލޭޓެޑް ހުރިހާ ޓްރީޓްމަންޓެއް މި ޖެނުއަރީ 1ން ފެށިގެން އާސަންދައިން ވެސް ކަވަރ ކުރާނެ. އެއްވެސް ހަރަދެއް އަތަކުން ނުދާނެ. އެކަން ވެސް މި އެސްޓެބްލިޝް ކުރެވިގެން އެދިޔައީ، 1 ޖެނުއަރީން ފެށިގެން ދާނެ ކަންތައް ވެސް. އެހެންވީމަ އެއީ ހަމަ މި ވަރަށް މި މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން. ދެން ދެންމެގަ މި ސައިބަރ ރިލޭޓެޑް އެކި ކަހަލަ ކަންތައް ފާހަގަކުރިއިރުގަ ސައިބަރ ހެރެސްމަންޓާ ސްކޭމިން މި ހުރިހާ ކަމެއް ވަރަށް ބޮޑުވެފައި މައްސަލައެއް. މި ގާނޫނީ ގޮތުން ވެސް މާބޮޑު ރައްކާތެރިކަމެއް ނެތް ރާއްޖޭގަ މިކަމުގެ އަދިއެއް. އަޅުގަނޑުމެން މިހާރު މި އުޅެނީ ސައިބަރ ސެކިއުރިޓީ އެކްޓެއް ގެންނަން ވެގެން. އޭގެ މި މަސައްކަތް ކުރެވޭ އެބަ، އިންޓަރނޭޝަނަލީ މި ކަންތައްތައް ކުރާ ފަރާތްތަކުގެ ސަޕޯޓާ އެކީގަ، ސައިބަރ ސެކިއުރިޓީ އެކްޓެއް، މި އަދި މީގެ ދަށުން މިހާރު އަޅުގަނޑުމެން ގާއިމްކޮށްފަ ވާނެ މިދިޔަ އަހަރު ތެރޭގަ ނެޝަނަލް ސައިބަރ ސެކިއުރިޓީ އެޖެންސީއެއް. އެހެން ނަމަވެސް އެތަން ފުލީ އޮޕަރޭޝަނަލައިޒް އަދި ނުއެއްވޭ. އެހެންވީމަ އެތަން އޮޕަރޭޝަނަލައިޒް ވާނީ މި އެކްޓްގެ ދަށުން އެމްޕަވަރ ވެގެން. އަދި އޭގެ އިތުރަށް ހަމަ ވަރަށް ގިނަ ކަންތައްތައް މި ސައިބަރ އިންސިޑެންޓް ރެސްޕޮންސް ޓީމެއް އެސްޓެބްލިޝް ކުރުމާ، މި އަދި އެ ދާއިރާއިން ސްކިލްސް ޑިވެލޮޕް ކުރުން މުޅި ރާއްޖޭގެ ހުރިހާ ކަންކޮޅެއްގަ ކުރިއަށް މި ފެށޭ އަހަރު ތެރޭގަ އެބަ. އެހެންވީމަ މި ބައިވަރު ކަންތައްތައް މި އޭއައި ވެސް ވަރަށް ބޮޑު އެއްޗެއް. އޭއައިއަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ ރިއަލިޓީ ހަމަ އެންމެ ބޮޑު އެއް ކަންތައް. އޭއައިގެ ތެރެއިން މި އަންނަނީ ވަރަށް ގިނަ ކަންތައް. މުޅި ދުނިޔެ ވެސް އޭގެ ތެރެއިން އަދި ރަނގަޅަށް މި އެޑްރެސް ނުކުރެވޭ ކަމެއް. އެހެނަސް ޕްރޮޑަކްޓިވްކޮށް އޭގެ ބޭނުން ހިފައިފިއްޔާ ވަރަށް ބައިވަރު ފައިދާތައް ހުރި ކަމެއް. އަޅުގަނޑުގެ ވިސްނުމަކީ އެ ގްރާސްޕް ކުރުން. ޕްރޮޑަކްޓިވްކޮށް އޭގެ މި ގްރާސްޕްކޮށް އޭގެ ބޭނުން މުޖްތަމަޢަށް ގައުމަށް ހޯދަދިނުން. އެހެންވީމަ އެކަން ކުރުމަށްޓަކާސް ލޯސް ބޭނުންވޭ. އެއަށްވެސް މަސައްކަތް އެބަ ކުރަން. މި މުޅި ދުނިޔެވެސް ނިސްބަތުން އާ، އެހެންނަމަސް ވަރަށް މުހިއްމު ކަމެއް. ވިތައުޓް އިޓް އެއްވެސް ކަމެއް ދެން ދުނިޔޭގަ ނުހިނގާނެ. މީ މުހިއްމު ހަގީގަތެއް. އެހެންވީމަ، އޭއައިގެ ވެސް ފްރަންޓުގަ ރާއްޖެ އޮވޭ، ޑިޖިޓަލައިޒޭޝަންގެ ވެސް، ސައިބަރ ސެކިއުރިޓީގަ ވެސް، މި ހުރިހާ ކަމެއް ވެސް އެމްބްރޭސް ވެގެން ރާއްޖެ ދެން ކުރިއަށް ދާނީ. އެހެންނޫނީކާ އަޅުގަނޑުމެންނަކަށް މި މޮޑަނައިޒް ވެގެން މިދާ ގައުމު ދުނިޔޭގަ އަޅުގަނޑުމެން މި ބޭނުންވާ ހިސާބަށް، ގައުމު ޒުވާން ކުދިން ތި ބޭނުންވާ ހިސާބަށް ހުރިހާ ކަމެއްގަ މި ނުއެއް ގެންދެވޭނެ. ދެފުށް ފެންނަ ޓްރާންސްޕޭރެންޓް، ގުޑް ގަވަނަންސް ނިޒާމެއް ގާއިމްވެފައި ގައުމަކަށް ހެދުމަށް. އިކޮނޮމީގަ އެކި ގޮތްގޮތުން ޒުވާން ކުދިން ބައިވެރިވެ، ކްރިއޭޓިވް އިންޑަސްޓްރީއާ ހުރިހާ ކަމެއްގަސް ބައިވެރިވެ ފުރުސަތު ލިބިފައި، ޑިވެލޮޕް ނޭޝަނަކާ ހަމައަށް ރާއްޖެ ގެންދިއުމަށް މީ ހަމަ ކޮންމެހެންވެސް ބޭނުން ކަންތައްތައް. ކޮންމެ ސެކްޓަރަކުން ވެސް، ހަ ސެކްޓަރ ވަރަށް ވިސްނުންތެރިކޮށް ތި ކުދިން، ޒުވާން ކުދިން ޗޫޒްކޮށްފަ ތި އޮތީ. އެހެންވީމަ އެ ހަ ސެކްޓަރުން ތި ފާހަގަކުރި ހުރިހާ ކަމަކީ މި ގައުމުގަ ޒުވާނުން ވެސް އަދި ހަމަ އެންމެންނަށް ވެސް ރާއްޖެ މި ވަޔަބަލް ސްޓޭޓެއް ގޮތުގަ ގައުމު ކުރިއަށް ގެންދިއުމުގަ ހަމަ ވަރަށް މުހިއްމު ކަންތައްތައް. ވަރަށް، ވަރަށް ވިސްނުންތެރިކަމާއެކީގަ އެކި ކަހަލަ ބްރެއިންސްޓޯމިން މަސައްކަތް ކޮށްގެން މިތަނުގަ ތި ޕްރެޒެންޓޭޝަންތައް ތި ހެދީ. ވަރަށް، ވަރަށް އުފާވެއްޖެ، ވަރަށް ރަނގަޅު ކަންކަން ފާހަގަކުރެވި، ޕްރޮޑަކްޓިވް ހަމަ ވަރަށް ރަނގަޅު، ވަރަށް ހަމަ މި އޭގެ ފަހަތުގަ ވަރަށް ބައިވަރު ތޯޓްސްތައް ހިމެނޭ މުހިއްމު ކަންކަން. މި ކޮންމެ ކަމަކީ އިރާދަކުރެއްވިއްޔާ ވަރަށް ސީރިއަސް ކަމަކީގަ އެޑްރެސް ކުރާނެ ކަންތައްތައް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ކުދިންނަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، މި މަސައްކަތަކީ ޒުވާނުންގެ ގައުމީ ސިޔާސަތެއް އެކުލަވާލުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާގެ ޔޫތު އެޑްވައިޒަރީ ބޯޑުން ކުރަމުންދާ މަސައްކަތުގެ ސިލްސިލާ މަސައްކަތުގެ ތެރެއިން ކުރިއަށް ގެންދާ މަސައްކަތެއްކަން ފާހަގަކޮށްލަން. މި ޒުވާނުންގެ މަޝްވަރާ ހިޔާލު ކަންކަމުގަ ހޯދައިގެން ޒުވާނުންގެ ޕޮލިސީއެއް ގައުމުގަ އެކުލަވާލުން. ރާއްޖޭގަ ޔޫތު ޕޮލިސީއެއް ނޯވޭ. މި އޮންނަނީ 1980ގަ ތައްޔާރު ކުރަން ޕޮލިސީއެއްގެ މައްޗަށް އަދިވެސް އަޅުގަނޑުމެން ކުރިއަށް މިދަނީ. އަޅުގަނޑު މަސައްކަތް މި ކުރަނީ މިހާރު ރައީސްގެ ޔޫތު އެޑްވައިޒަރީ ބޯޑުގެ މަސައްކަތާ އެއްކޮށް، އަޅުގަނޑުމެންނަށް ޔޫތު ޕޮލިސީއެއް ރާއްޖޭގަ އެކުލަވާލެވޭނެ ކަމަށް. އަދި މިއަދު މި ކުރިއަށްދިޔަ ދެ ދުވަހު ކޮންފަރެންސަކީ ހަގީގަތުގަވެސް ބޯޑުގެ ވަރަށް ބޮޑު މަސައްކަތެއްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން މިހާރު އެހެންވެ ރަސްމީ ބައި ނިމުނީ. މިހާރު ގަޑިން 10 ގަޑި 15 ވަނީ. ދެ ކަމެއް އެބަ، އެއްކަމަކީ ރައީސާ އިންޓަރެކްޓް ކޮށްލުން، ޒުވާނުން ކަންކަމުގަ ވާހަކަ ދައްކާލުން. އެހެނަސް އެންމެން ވަރަށް ދިގުކޮށް އަލިފް ލައިލާ ވާހަކަ ދެއްކީމަކާއެއް އެހެން ގިނަ ކުދިންނަކަށް އެ ފުރުސަތެއް ނުލިބޭނެ. މިއަދު އަޅުގަނޑު އެކަމަށް ބްރީފް ކޮށްލާފިން ވަރަށް ކުރުކޮށް، އެއީ ޒުވާން ހުނަރަކީ ވެސް ވަރަށް ކުރުކޮށް ޕޮއިންޓަށް ބުނަން ބޭނުންވާ އެއްޗެއް ބުނެލާފަ ދެން ހުންނަ ކުއްޖާ ޕާސް ކުރަމުން، ޕާސް ކުރަމުން ދާންވާނެ. އޭގެން އަޅުގަނޑު ގަބޫލުކުރަނީ އެހެން ރައްޔިތުން ވެސް މިސާލު ވެސް ނަގާނެ ކަމަށް. އެހެން މިރޭ ޒުވާނުން ވާނެ އެކަން ދައްކާލަން. ދެން އެއަށް ފަހު ހުރިހާ ކުދިންނަށް ފުރުސަތު ނުލިބުނަސް ރައީސް ވަން ޓު ވަން ކުދިންނާ ބައްދަލު ކުރާނެ. އެހެން އޭރުވެސް ހަމަ ވާހަކަ ދައްކާލެވޭ، ނޯޓެއް އެއްޗެއް ވެއްޖާ ރައީސަށް ޕާސް ކޮށްލެވޭނެ. ޕަބްލިކްގަ ދައްކާލަން ބޭނުންވާ ވާހަކައެއް ވެއްޖާ މިގަޑީ ދައްކާލެވޭނެ. ވަރަށް ކުރުކޮށް ފުރުސަތަށް ދެކޮޅު މައިކްތައް ޕާސް ކޮށްލާތި. ރަށުގެ ނަން ބުނެލުން ރަނގަޅުވާނެ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ ނާބިތް. އަޅުގަނޑު އުފަން ރަށަކީ މާލެ. އަޅުގަނޑު އައިޑީ ކާޑްގަ ޖަހާފަ އިންނާނީ ގާފުތާ ރަތަފަންދޫއޭ. ދެން އަނެއް އަޅުގަނޑަކީ އަނެއް ޓީޗަރެއް. އަޅުގަނޑު މަސައްކަތް ކުރަނީ އަނެއް ޖަމާލުއްދީން ސްކޫލްގަ. ދެން އަޅުގަނޑުގެ ކޮންސާންއަކީ މި އަޅުގަނޑު ދަންނަ ވަރަށް ބައިވަރު ކުދިންނާ އަޅުގަނޑުގެ އާއިލާގެ މީހުންނަށް ވެސް އަނެއް ޖެހުނު މައްސަލައެއް މި ލޯން ސްކީމަށް ކިޔަވަން މަތީ ތައުލީމް ހާސިލް ކުރަން ވެގެން ބޭރަށް މި ދަނީ. ދެން މި ދަނީ މިނިސްޓްރީން އެކުދިންނަށް އަނެއް ސްޓައިޕެންޑާ މި ޓިއުޝަން ފީއާ މި ހުރިހާ ކަމެއް ހަމަޖެހޭނެ ކަމުގެ ޔަގީންކަމާ އެކީގަ ދަނީ. ނަމަވެސް ވަރަށް ދިގު މުއްދަތުތަކެއް މި ވޭތުވެގެން އެބަ ދޭ ޕޭމަންޓްސްތައް ހަމަ ނުޖެހި. ނޫނިޔާމުން އަނެއް ޔުނިވަރސިޓީގެ ޓުއިޝަން ފީ ހަމަ ނުޖެހި. ވަރަށް ބައިވަރު، ވަރަށް ދިގު މުއްދަތުތަކެއް ތަހައްމަލް ކުރަން ޖެހޭ. ހަމަ ވަރަށް ދަތި ހާލުގަ އެކުދިންނަށް މި ހަމަ ދެން މި ލޯން ނަގައިގެން މިދަނީ އެކުދިންގެ ފައިނޭންޝަލް ކޭޕަބިލިޓީ ނެތުމާ އެކީގަ. ސޯ އެހެންވީމަ މި ޑިފިކަލްޓީ މި އަންނަނީ ޕޭރެންޓްސް މި ޖެހެނީ އަމިއްލަ ޖީބުން ކޮންމެއަކަސް އެކުދިންނަށް ހަރަދު ކޮށްދޭން. އެހެންވީމަ it defeats the purpose of a loan. ސޯ މިގޮތަށް އަންނަ ވަރަށް ބައިވަރު ކޮންސާންސް. This is not just ހަމަ މި، this is not a one person struggle. މި ހަމަ ވަރަށް ބައިވަރު ކުދިންނަށް މިހާރުވެސް ދިމާވާ ކަމެއް. މިހާރުވެސް އަޅުގަނޑުމެންނަށް އިވޭ ޝަކުވާއެއް. އެހެންވީމަ އަޅުގަނޑުގެ ކޮންސާންއަކީ މީ. އެހެންވީމަ މިނިސްޓަރޔާ އިއްޒަތްތެރި ރައީސް މިކަމަށް އަނެއް ވަރަށް އަވަސް ހައްލެއް އަޅުގަނޑުމެންނަށް ހޯދަދެއްވާ. މި އަޅުގަނޑުގެ ސުވާލަކީ މިގޮތަށް އަނެއް ކަންތައްތައް މެދުވެރިވާ ކުދިންނަށް މިނިސްޓަރޔާ މި ރައީސްގެ ދޭން ބޭނުންވާ މެސެޖަކީ ކޮބައިތޯއޭ؟ އެކުދިންނަށް މި އަވަސް މުސްތަގުބަލެއްގަ މައްސަލަތައް ހައްލުވެގެން ދާނެތޯއޭ؟ އެއީ އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލަކީ. ޝުކުރިއްޔާ. އާދެ، އިރާދަކުރެއްވިއްޔާ މި ކުރިއަށް އޮތްތާގަ މިހާރު ދިމާވާ މައްސަލަތަކަށް އިތުރު މި މަސައްކަތެއް ކޮށްދޭނަން، މި ހައްލު ކޮށްދޭން. ދެން ލޯނު ނަގައިގެން ތި ވިދާޅުވިހެން ރާއްޖޭން ބޭރަށް އެކި ތަންތަނަށް ކިޔަވަން މި ދަނީ. އެކަންކަން، އެކަމުގަ ހަމަ ވަރަށް ގިނަ މި މަސައްކަތްތައް ކުރެވިގެން އެބަ ދޭ މިހާރުވެސް ތި ކޮންސާންސްތައް އެޑްރެސް ކުރަން. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތާގަ ތިހެން ހުރި ހުރިހާ މައްސަލަތަކެއް ހައްލު ކުރަން މަސައްކަތް ކޮށްދޭނަން. މީގެ ތެރޭގަ އެއްކަމަކަށް ތި ފާހަގަކުރި ފަދައިން އެ ލޯން ޑިސްބާސްމަންޓުގަ ލަސްތައް އައުން ކަމުގަ ވިޔަސް އަދި ބާކީ އެމައުންޓް ވަކި ހިސާބަކުން ކިޔަވާފަ ވަކި ހިސާބަކުން އެ ނުލިބި ލަސްވެގެން ދާ މައްސަލަ، މި ލިސްޓް އޮފް އިޝޫސް އެބަހުރި. އެހެންވީމަ ޖުމްލަކޮށް ތި މައްސަލަ ދާއިމީ ޓޯޓަލް ސޮލިއުޝަނެއް ގެންނަން މަސައްކަތް ކުރާނަން. އެހެން ޒުވާނެއް ވަރަށް ކުރުކޮށް އިނގޭތޯ. އަޅުގަނޑަކީ ގާފުތާ މަޑަވެލި ކުއްޖެއް. އަޅުގަނޑުގެ ކޮންސާންއަކީ ވަރަށް ބައިވަރު ޒުވާނުން އަނެއް މި ރައީސްގެ ވައުދުފުޅެއް ދެއްތޯ އަނެއް ރޭސިން ޓްރެކަކީ ހުރިހާ ޒުވާނުންނަށް މި އަޅުއްވާދޭން ބުނުއްވި. މި ޕްރޮޖެކްޓްގެ ސްޓޭޓަސްއަކާ، ކަރަންޓް ސްޓޭޓަސްއަކާ، ފިއުޗާ ޕްލޭންސްތައް އަޅުގަނޑު ބޭނުން ބައްލަވަން. އާދެ، ވަރަށް މުހިއްމު ވައުދެއް ތީ އިނގޭތޯ. މިހާރު ދެ ރޭސިން ޓްރެކެއް އަޅަން މިއޮތީ. އެއް ރޭސިން ޓްރެކް މިއޮތީ މާލެ ސަރަހައްދުގަ، އަނެއް ރޭސިން ޓްރެކް އައްޑޫގަ. މާލެ ސަރަހައްދުގެ ރޭސިން ޓްރެކް އަޅަން އަޅުގަނޑުމެން ބަލާފަ ދެންމެ ފީޒިބަލް ތަނަކަށް މި ނިންމީ މާލޭން ހުޅުމާލެއަށް ދާން މި އޮންނަ ހައިވޭ ދެއްތޯ؟ ހައިވޭގެ ބޭރުން މި ރޭސިން ޓްރެކެއް ގާއިމް ކުރުން. ދެން އެ މަސައްކަތް އެމްއޭސީއެލްއާ ހަވާލުކޮށްފަ ވަނީ، އެ ތަނުގަ ރޭސިން ޓްރެކެއް ގާއިމް ކުރަން ކުރަންޖެހޭ މަސައްކަތް ކުރުމަށްޓަކާ. މި މީހުން އުޅޭ ތަނެއްގަ ރޭސިން ޓްރެކް ހަދާފިއްޔާ، ވަރަށް ބޮޑަށް މި މީހުންނަށް އެބަ އުނދަގޫވޭ. މިސާލަކަށް ތަންކޮޅެއް ކުރިން ހުޅުމާލޭގަ މި ކޮންމެސް ވަރަކަށް ރޭސިންނަށް ފުރުސަތު އޮތްއިރުގަ މި އެކި ކަހަލަ އެކްސިޑެންޓްސްތައް ހިނގާ ވަރަށް ޓްރެޖިކް ކަންތައްތައް ވެފަ އެބަހުރި. އެހެންވެ މީހުން ނޫޅޭ ސަރަހައްދެއް އެހެންނަމަވެސް މާލެއާ ކައިރީގަ، މާލޭގަ، މާލޭ ނޫނިޔާ އެއްފަސްކޮށް ބްރިޖަކުން ގުޅިފަ އޮންނަ ކޮންމެސް ހިސާބެއްގަ ޓްރެކް ހަދަން ބަލާއިރުގަ، ހެދެން އޮތް އެންމެ ރަނގަޅު ތަނެއް ކަމަށް މި ޓެކްނިކަލް ލަފާ ލިބިފައި ލޮކޭޝަނަކީ އެއީ. އެ މަސައްކަތް އެމްއޭސީއެލުން ދާދި އަވަހަށް ފަށާނެ މި އެ ޕްރޮޖެކްޓް. ދެން އައްޑޫ ޕްރޮޖެކްޓް. އައްޑޫ ޕްރޮޖެކްޓް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ފަންޑިން ސްޓޭޖްގަ މިހާރު ކުރިއަށްދަނީ. އެ ޕްރޮޖެކްޓް ބޮޑަށް މި ބަލަނީ ބޭރުގެ ފަންޑަކުން ގްރާންޓް އެއިޑަށް ލިޔެފަވާ ޕްރޮޖެކްޓެއް އެއީ. ގްރާންޓް އެއިޑް ގާތްގަނޑަކަށް މި ފައިނަލައިޒް ވަމުން ދަނީ މިހާރު. އެހެން ހަމަޖެހުނީމަ އައްޑޫގެ ރޭސިން ޓްރެކް ފެށޭނެ. އާދެ، ކުރިއަށް ގެންދަވާ. ކުރުކޮށް، ރަށުގެ ނަން ވިދާޅުވެފަ، ނަން ވިދާޅުވެފަ، ކުރުކޮށް އިނގޭތޯ؟ އައްސަލާމު ޢަލައިކުމް. ނަފްހާ، މާލެ. ސޯ، އަޅުގަނޑުގެ ސުވާލަކީ އިންއީކުއަލިޓީއާ ބެހޭ ގޮތުން. އަޅުގަނޑުމެން މި ސެޝަންސްތަކު ތެރޭގަސް ވަރަށް ގިނައިން ދެކެވުނު ވާހަކައެއް މީ. ވަން އެގްޒާމްޕަލް އިޒް، މިސާލަކަށް ބުނަންޏާމު 21 މިނިސްޓްރީ ހުންނަ އިރުގަ، ކޮންމެ މިނިސްޓްރީއެއްގަ، މިސާލަކަށް އެންވަޔަރަންމަންޓް މިނިސްޓްރީއަށް ބަލާ ކަމަށް ވަންޏާ، 13 ޑެޕިއުޓީ މިނިސްޓަރުން އެބަ ތިބި. ދެން ޕޮލިޓިކަލް އެޕޮއިންޓީސް ވެސް އެހާ ބައިވަރު އެބަ ތިބި. މި ބޭފުޅުން ނަގާފަ ތިބޭ އިރުގަ ބެކްގްރައުންޑް ޗެކެއް ކުރައްވާތޯ، އިން ޓާމްސް އޮފް އެމީހުންގެ ފީލްޑް ނޫނިޔާމުން އެބޭފުޅުންނަށް ކިހިނެއްތޯ މީތި އަސްލު ދެވިފަ މިހިރީ، because a lot of people are getting free degrees, but މި ފަސްޓް ސްޓެޕް މި އަޅަނީ ބޭރަށް ޑިގްރީ ނަގައިގެން into an inequality. So, އޭތި އިންއީކުއަލިޓީ އޮތް އިރުގަ، how would you pursue to address this and what could you do to, like, minimize these inequalities? Thank you. އާދެ، ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް. އިންއީކުއަލިޓީސް އެވޮއިޑް ކުރުމަކީ، މިނިމައިޒް ކުރުމަކީ ވަރަށް މުހިންމު ކަމެއް. އެގޮތުން މި ޖެންޑާ އިންއީކުއަލިޓީސް އެވެސް ހަމަ ވަރަށް ބޮޑަށް އިސްކަންދޭ ކަމެއް މިނިމައިޒް ކުރަން. މިސާލަކަށް އިލެކްޓެޑް މަގާމްތަކަށް އަންހެން ބޭފުޅުން އެރުމުގަވެސް، މި ދޭތެރެއިން މަޖިލިސް، މި ދޭތެރެއިން ދެންނެވި މިހާރު މި ހިނގާ މަޖިލިހަށް ހުޅުވާލިއިރުގަސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ވަކާލާތު ކުރިން އަންހެން ބޭފުޅުން ކުރިމަތިލާން އަދި ހޮވުމަށް. އެހެން ނަމަވެސް ހަމަ އެކި ސަބަބުތަކާ ހެދި އެގޮތަކަށް ނުއެއް ހިނގާ. މި ވަރަށް ބޮޑަށް އިންސެންޓިވައިޒް ކުރިން. އެހެން ނަމަވެސް ހަމަ ކޮންމެ ސަބަބުތަކާ ހެދި އެ ފުރުސަތު މި ނޫނިޔާ އެގޮތަކަށް އެކަމެއް ނުއެއްދޭ. މި ދެން އެކި ދާއިރާއިން ކިޔަވައިގެން ތިބޭ މި ފަރާތްތަކަށް ފުރުސަތުތައް ޕޮލިޓިކަލް އެޕޮއިންޓީސް ކަމުގަ ވިޔަސް އަދި އެހެން ގޮތްގޮތުން ލިބޭ ފުރުސަތުތައް ކަމަށް ވިޔަސް. އަޅުގަނޑު މި އިސްކަން ދެނީ ވީވަރަކުން އެ ދާއިރާގެ ކިޔަވައިގެން ތިބޭ މީހުންނަށް ފުރުސަތު ހޯދަދޭން. މި ބައެއް ޕޮލިޓިކަލް އެޕޮއިންޓީސް ތިބެދާނެ ދެންމެ ތި ވިދާޅުވި ގޮތަށް މި ސީދާ ފީލްޑް ނޫން މީހުން. އެ އިމްޕްރޫވް ކުރަން ޖެހޭނެ ކަމެއް. ކޮންމެ ފަހަރަކު އެ ފީލްޑްގެ މީހާ އެ ފީލްޑްގެ ދާއިރާގަ މި ބައިވެރިކުރުން ފުރުސަތެއް ނުލިބޭ. އެކަން ވަރަށް ބޮޑަށް ބަލާފަ ހުންނާނެ. މި އޯވަރޯލްކޮށް ބަލާފިއްޔާ، މިސާލަކަށް ކޮންސްޓްރަކްޝަން ދާއިރާ ވެއްޖެޔާ، އެ ދާއިރާއިން ކިޔަވާފަ ތިބި އިންޖިނިއަރސުންނާ އެކި ބޭފުޅުންނަށް ފުރުސަތު ދިނުމަށް ނޫނިއްޔާ، މި އެޑިއުކޭޝަން މިނިސްޓްރީ ކަމަށް ބަލާފިއްޔާ، އެޑިއުކޭޝަން ދާއިރާގެ ތައުލީމް ހާސިލްކޮށްފަ ތިބި މީހުން ޕޮލިޓިކަލް ލެވެލްގަ ވެސް އަދި އެހެން މި ޓެކްނިކަލް ލެވެލްތަކުގަ ވެސް ބައިވެރިކުރުމަށް. މިސާލަކަށް އެޑިއުކޭޝަން މިނިސްޓްރީގަ ތިއްބަވާނެ ހަމަ ޕީއެޗްޑީ ހޯލްޑަރުން، ހަމަ މި ފެށިގެން ގޮސް ހަމަ ޑިގްރީ ލެވެލްއަށް އެޑިއުކޭޝަން ދާއިރާއިން ކިޔާފަ ތިބި މީހުން. އެހެންނަމަވެސް އެންމެންނަކީ އެގޮތަށް ދާއިރާއިން ކިޔާފަ ތިބި މީހުންނެއް ނޫން. އަދި އަންހެން ބޭފުޅުން ފިރިހެން ބޭފުޅުން ދެ ޖިންސަށް ބަލާފިޔަސް އެ އީކުއެލިޓީއެއް އަދި ނެތް އަސްލުގަ. އެހެން މިކަމުގަ އަސްލުގަ މި ވަރަށް ހޮލިސްޓިކްލީ އެޑްރެސް ކުރަން ޖެހޭ އިޝޫއެއް މީ. ހަމަ އަޅުގަނޑު މިހިރީ ހަމަ އޯލް ފޯ އިޓް. އަޅުގަނޑު ބޭނުން މިކަމުގަ ހަމަ މުޅި މުޖްތަމަޢުގެ ސަޕޯޓް ވެސް. އެއީ ވަރަށް މުހިންމު ވާހަކަ މި ދެންނެވީ. ހަމަ ހަގީގަތުގަސް މި ޕޮއިންޓަށް ޒުވާން ކުދިން ވިސްނާލައިފިއްޔާ އެނގިލައްވާނެ މި ދެންނެވި އެއްޗެއް. ހަމަ އެންމެންގެ ވިސްނުމާ ދިމާވާން އެބަ ޖެހޭ. މިސާލަކަށް މި ކައުންސިލް އިންތިހާބު މި އަންނަނީ ވަރަށް އަވަހަށް. ގާނޫނުގަ ކަނޑައެޅީމަ ވެސް އިނގޭތޯ މި ހަމަ ވިސްނާލި މި ޕޮއިންޓް އިނގޭތޯ. ގާނޫނު ކަނޑައެޅީ 33% ނޫނީ ވަން ތާޑަކީ އަންހެން ބޭފުޅުންނަށް ވާން ޖެހޭނެ. ކައުންސިލަރސްގެ ވަން ތާޑަކީ އަންހެން ބޭފުޅުންނޭ. މިހާރު އެއަށްވުރެސް ގިނަ 40%އާ ހަމަޔަށް. އެކަމާ މައްސަލަ ޖައްސާ ހަމަ އެ ދާއިރާގެ ރައްޔިތުން މި މަދުކޮށްދޭށޭ. އެއީ މި ދަންނަވާ އެންމެންގެ އެ ވިސްނުން އެބަ އަންނަން ޖެހޭ. ޖެންޑަ ވައިޒް ވެސް އަދި އެ ފީލްޑް ވައިޒް ވެސް މި އަންނަން ޖެހޭ މި ލެވަލްއަށް ރާއްޖެ ގެންދިޔުމުގަ މެންޓަލީ ވިސްނުމުގަ އެ ވިސްނުން އައުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ގައުމެއް ބަދަލުވާނީ ގައުމެއްގެ މީހުންގެ ވިސްނުން އެއްގޮތްވެގެން. އެހެންވީމަ އެއީ އަޅުގަނޑު އެންމެން ވޯކް ކުރަން. ޒުވާނުންނަށް މީގަ ވަރަށް މުހިންމު ދައުރެއް އަދާކުރެވޭނެ. I fully applaud your thinking and މިކަމުގަ ވިސްނާގޮތް. ތެންކް ޔޫ. ދެން އަޅުގަނޑުމެން މި ދެ ސުވާލު ނަގާލާނެ އިނގޭ. އޯކޭ، މިކޮޅު ކުރުކޮށް. އައްސަލާމު ޢަލައިކުމް. މިނާ، އަޅުގަނޑު ސީން ހިތަދޫން. ދެންމެ ރައީސް ވިދާޅުވި ވާހަކައެއްގެ ތެރެއިން މި ލޯ، ޝަރީއަތުގެ ތެރޭގަ ދޯ، މި ޝަރީއަތުގެ ތެރެއިން ކަންތައްތައް ކުރަން ނިންމުމަށް މަސައްކަތް ކުރަމުންދާކަން. ދެން ލޯއާ އެޑިއުކޭޝަންގެ ވާހަކައިން މިހާރު ފުދޭވަރަކަށް ދެއްކިއްޖެ. I want to ask މި ހުރިހާ ކަމެއްގަވެސް މިހާރު ފްރޭމްވޯކްތަކެއް ހުރޭ، ރޫލްސް، ރެގިއުލޭޝަންސް ހުރޭ. އެކަމަކު ކުޑައިރުއްސުރެން it's not something we learn about ސްކޫލްގައި. މި ލޯސްތަކާ ބެހޭ ގޮތުންނާ ކަންކަމުގަ މި ދަމަހައްޓަން ޖެހޭ ރެގިއުލޭޝަންސް އެހުރިހާ ކަންކަން އެޑިއުކޭޝަން ސިސްޓަމްގެ ތެރެއަށް އިންޓަގްރޭޓް ކުރެވޭނެ ގޮތެއް، އެކަމަށް މަގުފަހި ވެވޭނެ ގޮތެއް ކުރިއަށްތަނުގަ އެކަހަލަ ވިސްނުމެއް އޮތްތޯ ބަލާލަން ވެގެން. ތެންކް ޔޫ. އާދެ، އެޑިއުކޭޝަން ސިސްޓަމް ހަމަ އިތުރަށް އިމްޕްރޫވް ކުރަން ޖެހޭ ކަންތައް ބައިވަރު އެބަހުރި. ދެންމެ ތި ފާހަގަކުރި އެއް އިޝޫ އަދި ކުރިން މި ޕްރެޒެންޓޭޝަން ތެރޭގަ ވެސް މި އެކި ކަހަލަ މި އެވެއާނަސް ނޫނިއްޔާ އެކަހަލަ އޮރިއެންޓޭޝަން ޕްރޮގްރާމްތަކާ އެކި ކަންކަން ފާހަގަކުރެގެން ދިޔަ މި ނުކުމެގެން އަންނައިރުގަ ކެރިއާ ގައިޑެންސްއާ މިހެން ގޮސް އެބަހުރި އަދި އިންބިލްޑް ކުރަން ޖެހޭ ބައިވަރު ކަންކަން އެޑިއުކޭޝަން ނިޒާމްގެ ތެރެއަށް. ދެންމެ ތި ފާހަގަކުރިހެން ލޯ ގާނޫނީ ގޮތުން މި ކަންކަން ހުންނަ ގޮތާ އެ ފުރުސަތުތަކާ މިހެން ގޮސް ބައިވަރު ކަންތައްތައް ވެސް ހަމަ އެކަންކަމަށް އެޑްރެސް ކުރުމަކީ ހަމަ މި ކުރިއަށް އޮތްތާގަ އިތުރު ހިތްވަރެއް ލާންޖެހޭ ނޫނިއްޔާ ފޯކަސްއެއް ދޭންޖެހޭ ކަމެއް. ޔާ. ދެން ކޮބާ މިހާރު ސުވާލު ކުރަން ބޭނުން ކުދިން މައްޗަށް ނަގާ. މި ޓޯޓަލް މިހާރު އަސްލު ކުރިން ކިދޭތަ މިހާރު އިތުރުކޮށްލި ފަހެއް. އެހެން ފަސް ކުދިން މިހާރު އެކެއް ގުނަނީ. މިކޮޅު. އޯކޭ. ކުރިގަދަ. އާދެ، އަޅުގަނޑުގެ ދެ ސުވާލު. ދެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މުއިއްޒު ރައީސުލްޖުމްހޫރިއްޔާ މި ކަހަލަ ފުރުސަތެއް އަޅުގަނޑަށް ދެއްވީތީ. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، އާދެ، ހަގީގަތުގަ ވަރަށް ބޮޑަށް ހަރަދުތަކެއް ކޮށްގެން ދޯ ފްރީ ޑިގްރީ ސްކީމް މި ކުރިއަށް ގެންދަނީ. އެކަމް ވަކި ހިސާބަކުން ވާގޮތަކީ ކޮލެޖްތަކުން އެބަ ފޭޒް އައުޓް ކޮށްލާ ޕްރޮގްރާމް ވަރަށް ބޮޑަށް ކިޔަވާ ހިސާބުން. ދެން ބައެއް ފަހަރު ކުދިންނަށް ހަމަ ސެޓްފިކެޓް ނުލިބިގެން އެބަދިޔަ އެއް އަހަރު ދެ އަހަރު ވާއިރު ވެސް. ސޯ، މިކަމާ ހެދި ވަރަށް ބޮޑަށް އެއްކަ ކިޔެވުމަށް އެބަ ބުރޫއަރާ އިތުރު ކެރިއަރ ވެސް ކުރިއަށް ދިޔުމުގަ. ދެން އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ، ގިރާވަޅަށް ގުޅީފަޅު ޑިވެލޮޕްމަންޓް އޮތީ ކިހާ ހިސާބެއްގަތޯޔާ؟ ކުރީ ފަހަރު އަނެއް މިސާލަކަށް ލިބޭ ޖަހާފަ ލިބެން އޮތް ކުދިންނަށް މިހާރު އޮތީ ކޮން ހިސާބެއްގަތޯޔާ؟ ޝުކުރިއްޔާ. އާދެ. މި ފުރަތަމަ ސުވާލު އެހާ ބޮޑަށް ކްލިއަރ ނުވި. ތަންކޮޅެއް ކުރުކުރުކޮށް ފުރަތަމަ ސުވާލު ކިޔާދެވެން. ފުރަތަމަ ސުވާލު އަލުން. އާދެ، ފްރީ ޑިގްރީ ސްކީމްގަ ކިޔަވާ ކުދިން އާންމުކޮށް ކިޔަވާ ނިމޭ ހިސާބުން ވަކި ހިސާބަކަށް ދާއިރު، އަނެއް އެބަ ކޮލެޖުން ބުނޭ މިހާރު މި ޑިގްރީ މިހާރު ފޭޒް އައުޓް ކޮށްލަނީއޭ. ދެން އަނެއް ބައެއް ފަހަރު ހަމަ ކުދިން ކިޔަވާ ނިމޭ ހިސާބުން ސެޓްފިކެޓް ނުލިބި އެބަދޭ ހަމަ އެއް އަހަރު ދެ އަހަރު ވެސް ނުލިބި. ސޯ، މިކަމަށް އޮތް ހައްލަކީ ކޮބާތޯއޭ؟ ތީ ހަމަ އަޅުގަނޑު ބަލާދޭނަން އިނގޭތޯ. މިވަގުތު އަޅުގަނޑަށް ތީގެ މައުލޫމާތު، ތީ އިޝޫ ތީ ފާހަގަކުރެވި، ހަމަ ތީ އިޝޫ ދިމާވާ މައްސަލަ ދިމާވާ ސަބަބާ އެކަން ހައްލު ކުރެވޭނެ ގޮތް އަޅުގަނޑު ބަލާފަ ރަނގަޅު ހައްލެއް ގެންނާނެ މައްސަލައެއް ތީ އިނގޭތޯ. ދެން ކުރިން ދެވަނަ ފާހަގަކުރެވި ގުޅީފަޅު، މި ގިރާވަރުފަޅު ހިއްކުން، މި ދެ ތަން ހިއްކުމުގަ ހަމަ ކުރު ޖަވާބެއް ދޭނީ. މިދިޔަ ރައްޔިތުންގެ ބައްދަލުވުންތަކުގަ ހަމަ ވަރަށް ގިނަ އަޅުގަނޑު ހުންނާނެ މިއަށް ތަފްސީލް ޖަވާބު ދީފަ. މިހާރު ހުޅުމާލެ ފޭސް 3 ހިއްކަމުން އެދަނީ ވަރަށް ބާރު ސްޕީޑުގަ، ޑޭ އެންޑް ނައިޓް، ޓޫ ޑްރެޖަރސް. ހަމަ އެތަން ނިމޭ ގޮތަށް އެ ދެ މި ޑްރެޖަރ މޫވް ކުރާނެ ގިރާވަރުފަޅު ހިއްކަން. ސޯ، މިއަންނަ މަސް ތެރޭގަ އެ މަސައްކަތް ފެށޭނެ. ހަމަ ޓޯޓަލް މިހާރު އެސްޓިމޭޓް ކުރެވެނީ 3 މަސް ތެރޭ، ޓޯޓަލް 3 މަސް ތެރޭގަ މިހާރު މި ގޯތި ދީފަ ހުރި ނުހިކި ހުރި ތަންތަން ހިއްކާ ނިމޭނެ. ގޯތި ދީފަ ނުހިއްކި ހުރި ހުރިހާ ތަނެއް ހިއްކާ ނިމޭނެ. އޭގެ މާނައަކީ ހުޅުމާލެ ފޭސް 3، ގިރާވަރުފަޅު މި ދެތަން. ގުޅީފަޅުން ހިއްކަން ޖެހޭ ގޯތި ދީފަ ހުރި ހުރިހާ ތަނެއް ހިއްކާ ނިމިފަ އެހެރީ. ގުޅީފަޅުން އަޅުގަނޑުމެން އެކަމަށް އިތުރަށް އަދި އިންޑަސްޓްރިއަލް ޔޫސްއަށާ މިކަހަލަ ބައެއް ޔޫސްތަކަށް އިތުރު ބިން ހިއްކާނެ ކަމަށް އެއީ ތަންކޮޅެއް ފަހުން. އެހެންނަމަވެސް ގޯތި ލިބިފަ ހުރި މީހުންގެ ގޯތިތައް ހަވާލުކުރަން ހިއްކަން ޖެހޭ ބިން within the next 3 months ތެރޭގަ ހިއްކާ ނިމޭނެ އިރާދަކުރެއްވިއްޔާ. އާދެ، ނަމާ ރަށް ވިދާޅުވެފަ. މިކޮޅުން އަނެއް މި ބީން ބޭގްސް މިކޮޅުން ކޮން ކުއްޖެއްތޯ ނެގީ؟ މިތާ ކުރިއަށް. Okay, އުސްވާ ތޮއްޑޫ. މި I'm very well versed on social media. އެގޮތަކަށް ބުނާ ޖާނަލިސްޓުން ވެސް ހަމަ ވަރަށް ގިނަ ސޯޝަލް މީޑިއާގަ އުޅެން. Then we are talking influencers as well, though. Then cyberbullying and cyber harassment is something that we are very familiar with. Then obviously މީތި ހަމަ އަންނާނެ، ބެކްލޭޝް އަންނާނެ. That's something also we know, though. އެކަމް މިސާލަކަށް ކޮމިއުނިޓީ އެގްރީ ނުވާ ކަމަކުން، ނޫނިޔާމު އެމީހުން ފެމިލިއާ ނުވާ ކަމަކުން އަސްލު މި އަންނަ ސައިބަ ހެރެސްމަންޓް، that's obviously, that shouldn't be there. އެހެންވީމަ އަސްލު މިކަމަށް ފިޔަވަޅު އެޅޭނެތޯ ނޫނީ އެކަމަށް ފިޔަވަޅު އަޅަން ވިސްނަމުތޯ ގަވަމެންޓުން ވެސް؟ އެ އަޅުގަނޑުގެ ސުވާލަކީ. ތީ ހަމަ ވަރަށް ސީރިއަސް ކޮންސާން. ހަމަ އަޅުގަނޑުމެން ވެސް ހަމަ ވިސްނަމުންދާ. މި ކުރިއަށް އޮތްތާގަ އިތުރަށް ކޮންސަލްޓޭޝަން ހަމަ އަޅުގަނޑު ބޭނުންވާނެ ޒުވާން ކުދިންގެ ކޮންސަލްޓޭޝަން ވެސް. މިކަމުގަ ދާއިމީ ހައްލެއް އަންނަންޖެހޭ. ތި ވިދާޅުވިހެން ހަމަ ތި ސްޕެސިފިކް ކަހަލަ މައްސަލަތަކަށް އަންނަންޖެހޭ މައްސަލައެއް ތީ. ފްރީޑަމް އޮފް އެކްސްޕްރެޝަން އެބައިން، އެމީހަކު ބޭނުން ޚިޔާލެއް ފާޅުކުރުން، އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނުގެ ހުދޫދުގެ ތެރެއިން ކޮންމެ ވާހަކައެއް ދެއްކޭނެ. އެހެންވީމަ ދެންމެ ތި ފާހަގަކުރީ ހުދޫދުން ބޭރު ކަމެއް، އެގޮތަކަށް އެކަންކަމެއް ނުކުރެވޭނެ. މިހާރުވެސް ދޭތެރެ ހިނގަނީ ވަރަށް ގޯސް ކަންތައްތައް ދެއްތޯ؟ ޓިކްޓޮކްގަ ހާއްސަކޮށް އަދި އެހެން ބައެއް މި ޕްލެޓްފޯމްތަކުގަ. މިކަންކަން މި އެވޮއިޑް ކުރެވޭނެ ގޮތެއް ނޫނީ އެކަން ކުރީމަ އެއަށް ކޮންމެސް ކަހަލަ ފިޔަވަޅެއް އެޅޭނެ ގޮތްތަކެއް ވާންޖެހޭ. ވާންޖެހޭ. އެއީ އަޅުގަނޑުގެ ވިސްނުމަކީ، ސަރުކާރު ވިސްނުމަކީ. އެހެންވީމަ އެކަމަށްޓަކާ މަސައްކަތް ކުރާނަން. އަދި ކުރިއަށް އޮތްތާގަ ބޭނުން ހަމަ މިކަމުގެ ޚިޔާލު. އަޅުގަނޑު ބޭނުންވަނީ ޒުވާން ކުދިންގެ ބައިވެރިވުން އޮވެގެން މި ކޮންސާނަށް އެޑްރެސް ކުރެވޭނެ ކަހަލަ ސޮލިއުޝަނެއް ގެންނަން. އަޅުގަނޑުމެން ޖުމްލަކޮށް އަޅުގަނޑުމެން އެއްބަސްވޭ މިކަމުގަ ފުލް ފްރީޑަމް އެބައޮތް. ބޭނުން ވާހަކައެއް ދެއްކުން، ބޭނުން ހަމަ ކޮންޓެންޓްސް ކްރިއޭޓް ކުރަންވީ، ހަމަ އެކަމުގަ ހަމަ ހުރިހާ ވާހަކައެއް ދައްކާ ހިޔާލު ފާޅުކޮށް ހަމަ މި މައުލޫމާތު ހިއްސާކޮށް، everything is allowed. އެކަމް އިސްލާމް ދީނުގެ ހަމަތަކުގެ ތެރޭ. That's the only limit we have. އެހެންވީމަ އެކަމުގަ އެ ލިމިޓުން ބޭރަށް ދާ ދިޔުމަށް ހަދާނެ ގޮތް އަޅުގަނޑުމެން އެންމެން ޑިސްކަސް ކޮށްގެން އެބަޖެހޭ ނިންމަން. އެއީ މިވަގުތު ޖަވާބަކީ. ޝުކުރިއްޔާ މި ލިބުނު ފުރުސަތަށް. އަޅުގަނޑުގެ ސުވާލަކީ މި ޕެންޝަން ފަންޑުން ވަރަށް ފަހުން ވެސް ރައީސް ވިދާޅުވެފަ ވަނީ ޕެންޝަން ފަންޑަށް ވަރަށް ބޮޑު ބަދަލެއް އަންނާނެ ކަމަށް. ދެން ޕެންޝަން ފަންޑުން އަޅުގަނޑުމެންނަށް މި ގެދޮރު އެޅުމާ ކަންތައްތަކުގަ އޭގެ އެހީތެރިކަން ލިބޭނެތޯޔާ؟ ދެން ދެވަނަ ސުވާލެއްގެ ގޮތުން ދެން އަޅުގަނޑަށް ބޮޑަށް ވާހަކަ ދެއްކެނީ ތައުލީމީ ދާއިރާއިން. އެކީ އަޅުގަނޑަކީ މި ޓީޗާއެއްގެ ހައިސިއްޔަތުން މި ވާހަކަ މި ދައްކަނީ. ދެން ހުރިހާ ޓީޗަރުންގެ މި ބަސް ހަގީގަތުގަ. ދެން މާސްޓަރސް ސެޓްފިކެޓް އޮންނަ ބޭފުޅުން މިހާރު 4 އަހަރު ދުވަސް ވާންދެން އެބަ މަޑުކުރަން އެބަ ޖެހޭ. އަނެއް އޭގެ ސެލަރީ ނުލިބި އެ ކަންތައްތަކަށް ހައްލެއް ލިބިގެންދާނީ ކޮން އިރަކުންތޯޔާ؟ ދެން މަގާމުގެ ކުރިއެރުންތައް ނުލިބި ވަރަށް ގިނަ ދުވަސްތަކެއް އެބަވޭ. ޕޭ ފްރޭމްވޯކަށް ބަދަލުއައި ފަހުން އަޅުގަނޑުމެންނަކަށް އަދި އޭގެ ކުރިއެރުމެއް ލިބިފައެއް ނެތް. އެކަމަ އަޑުއިވިފަ އޮތީ މި ސިއްހީ ދާއިރާގެ ބޭފުޅުންނަށް ޕީއޭ ޕްރޮމޯޝަން ނޫނީ މަގާމުގެ ކުރިއެރުންތައް ލިބިފައި ވަނީ. އެހެންވީމާ، އޭގެ މައުލޫމާތެއް ވެސް އަޅުގަނޑު ބޭނުން. ދެން ތައުލީމީ ދާއިރާގަ ހަމަ ވަރަށް ގިނަ މައްސަލަތަކެއް އެބަ ހުރި. މި އެކި އެކި ކަންކަމުގަ ހަމަ ކުދި ރަށްތަކެއްގެ، އަނެއް އަޅުގަނޑަކީ ވަރަށް ކުޑަ ރަށެއްގަ ނޫނީ އާބާދީ ވަރަށް ކުޑަ ރަށެއްގަ އުޅޭ ޓީޗާއެއް. އެހެންވީމަ މަގާމުގެ ގޮންޖެހުންތައް ވެސް އެބަ ހުރި. މި އެހެންވީމާ، ރިސޯސަސް ހަމަ ވަރަށް ގިނަ ދަތިތަކެއް އެބަހުރި، މި ފިޒިކަލްކޮށް ވެސް ހަމަ ޓީޗާސް ލިބުމުގެ ދަތިތައް ވެސް އެބަހުރި. ވަރަށް ގިނަ ފަހަރު، އަނެއް، އިއުލާންކޮށްގެން ލިބިފައެއް ވެސް ނެތް. އެހެންވީމާ، ކުދިންނަށްޓަކާ އެބަ ޖެހޭ މިކަހަލަ ކަންތައްތަކަށް ހައްލު ލިބެން. ޓީޗާސް އެންމެ ކުއްޖަކަށް ވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ކިޔަވަދޭން. އެއްވެސް ކުއްޖެއް ބާކީ ކުރުމުގެ އުސޫލުގެ މި އުސޫލެއް ނީދޭ. އެހެންވީމާ، މިކަހަލަ ކަންތައްތަކަކީ މިނިސްޓްރީން ވަރަށް ގާތުން ބައްލަވާ ޖެހޭ ކަންތައްތަކެއްގެ ހައިސިއްޔަތުން މިކަމަށް ހައްލެއް ލިބުމަކީ ވަރަށް ބޮޑު އެދުމެއް. ދެން ޓީޗާސް އެސޯސިއޭޝަނެއް އޮވޭ. އެކަމަ އަޅުގަނޑުމެންގެ ބަސް ރައީސާ ހަމަޔަށް ނޫނީ މިނިސްޓްރީއާ ހަމަޔަށް ގެންދަން ވީމާ ވަރަށް ގިނަ ޓީޗަރުން ފަސްޖެހޭ ގޮތް ވެސް ވޭ. މި ފަހުން ވާނެ ގޮތެއް ބުނެދޭން ނޭނގޭތީވެ ނޫނީ މަގާމް ގެއްލިދާނެތީވެ. އެހެންވީމާ، އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން އާ ޕޭ ފްރޭމްވޯކުގެ މި މައްސަލަތަކުގަ ވަރަށް ރަނގަޅަށް މިކަންތައް ބަލާލަން، މިކަންތަކަށް ހައްލު ލިބުން ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ފުރަތަމަ ޕެންޝަން ފަންޑަށް އިސްލާހެއް މި، ގާނޫނަށް އިސްލާހެއް މި ފޮނުއްވާ މައިގަނޑު އެއް ރީޒަނަކީ، ބައެއް ކަންކަމުގަ ފުރުސަތު އިތުރު ކުރަން. އެއްކަމަކީ، އެ ޓާމިނަލް އިލްނަސްއެއްގަ އުޅޭ ފަރާތަކަށް އެ ޕެންޝަން ފަންޑުގެ އޭނަގެ ކޮންޓްރިބިއުޝަން ނޫނިޔާ ޕެންޝަން ފަންޑުގަ ހުރި އެ މީހާގެ ފައިސާގެ ބޭނުން އެއްކޮށްވެސް ކުރަން ބޭނުންވިއްޔާ ކުރެވޭ ގޮތް ހެދުން ޓާމިނަލް އިލްނަސްއެއްގަ. ދެން މި މައިގަނޑު އެއްކަންތައް. ދެން ހަމަ މިހާރު ކޮންމެސް ވަރަކަށް ކޮލެޓަރައިޒް ކުރެވޭ މި ގެދޮރު ކަންތަކުގަ. އެ ކޮލެޓަރައިޒް ކުރެވޭ ގޮތްތައް ނޫނިޔާ މި ކުރަން ހައުސިން ދާއިރާގަ މި ކުރެވޭނެ އިތުރު ކަންތައްތައް މި އިތުރު ކުރަނީ. ހައުސިންގ ގެ ގަތުން، ގެ މަރާމާތު ކުރުން، ދެން މިހެން ގޮސް ގެޔާ ގުޅޭ ބައިވަރު ކަންކަމުގަ. މި މައިގަނޑު ދެ ކަންތައް އަންނާނެ މި އިސްލާހުގެ ތެރެއިން. ދެން ހަމަ އިތުރަށްވެސް ހަމަ ބައެއް އިމްޕްރޫވްމަންޓްސް އެބަ ގެންނަން މި ޕެންޝަން ފަންޑްގެ ގާނޫނަށް، އެ ސިސްޓަމަށް. އެހެންވީމަ ކުރެވޭތޯ ރަނގަޅު. ދެން ޓީޗާސުންނާ ބެހޭ ގޮތުން ތި ފާހަގަކުރެއްވި ހުރިހާ ކަމަކަށް މި އެޑްރެސް ކުރާނެ، ކުރުމަށްޓަކާ ކުރެވޭނެ ކަންތައްތައް އަޅުގަނޑުމެން ބަލާނަން، ކުރިއަށް އޮތްތާގަ ކޮން ގޮތަކަށްތޯ އެކަމަށް އެޑްރެސް ކުރެވޭނެ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އަނެއް ތާތޮޅު ދިޔަމިގިލި. މި ތާތޮޅު ދިޔަމިގިލި ސްކޫލަކީ ކޮންމެ އަހަރަކު ވެސް ޓޮޕް 10ގެ ސްޓޫޑެންޓްސް ނިކުންނަ އަހަރު، ކޮންމެ އަހަރަކު ވެސް ނިކުންނާނެ ދޯ. ފާތުވެދިޔަ ހަތަރު އަހަރަށް ބެލިޔަސް ހަމަ ޓޮޕް 10ގެ ސްޓޫޑެންޓްސް ނިކުމޭ. މި މަތީ ސާނަވީ އިލްމު ހޯދަން ހުއްދަ ލިބިފަ އިންނަނީ 11، 12، އޭ ލެވެލް. ނަމަވެސް އިމާރާތް ފަށާފަ އަދިވެސް ނުނިމޭތީ، ދެން ފެށޭ އަނެއްކާ އަހަރު ފެށޭތީ، ކިހިނެއްތޯ އޭގެ އަޕްޑޭޓް ބަލާލަން ބޭނުންވަނީ. ކޮން ރަށެއްތޯ؟ ތާތޮޅު؟ ތާތޮޅު ދިޔަމިގިލި. މިހާރު އިމާރާތް ވަރަށް ބޮޑަށް ނިމިފައި އެކަމަސް އެއްކޮށް ނުނިމޭ ރޫމްސްތައް. އެހެންވެގެން އޭގެ އަޕްޑޭޓް ބަލަން ބޭނުންވަނީ. ވަރަށް ރަނގަޅު ވާހަކައެއް. ސްކޫލްތައް ވަރަށް ގިނަ ރަށުގަ ނިންމަން މަސައްކަތް އެބަ ކުރެވޭ ނިއު އެކަޑަމިކް އިޔާ ފެށެން ވާއިރަށް، މި އެކި ރަށްރަށުގަ ގާތްގަނޑަކަށް އަޅުގަނޑު ސީދާ އަދަދު އެގްޒެކްޓް ނުދެންނެވޭނެ، މިގަ ނުދެންނެވޭނެ. އެހެންނަމަވެސް، 20އަށްވުރެ ގިނަ ރަށުގަ މިހާރު މަސައްކަތްތައް ހިނގަނީ މި ނިއު އެކަޑަމިކް އިޔާ ނިންމަން. އެ އަދަދު ހަމަ އަޕް ޓު 30 ހަމަ ވެސް ދާނެ. ދެން ދިޔަމިގިލި ކޭސް އަޅުގަނޑު މި ހަމަ މިއަދު އިރުއޮއްސުނުއިރު ހަވީރު ބެލި ކަމެއް ވީމަ އަޅުގަނޑު ދަންނަވާލަނީ. އެ ސްކޫލް ނިންމަން މި ވަރަށް މަސައްކަތްތަކެއް ކުރާނަން ކުރިއަށް އޮތީ 12 މަހެއްހާ ދުވަސް. އެހެންވީމަ، އެކަން ކުރަމުން ދިޔަ ކޮންޓްރެކްޓަރ އެ މަސައްކަތް ނުކުރީމަ މަސައްކަތް އޮތީ މިހާރު ޓާމިނޭޓް ކުރެވިފަ. އެހެންވީމަ އެހެން ބަޔަކު ލައްވާ ދެން ސަރުކާރަށް މިކަން ކުރެވޭނެ އެންމެ ރަނގަޅަށް ކުރެވޭނެ އޮޕްޝަނެއް ނިންމާނަން، ނިންމާފަ ދާދި އަވަހަށް އެ މަސައްކަތް ފަށާނަން ނިންމާލަން. ބޮޑުބައެއް ނިމިފަ އޮތް މަސައްކަތެއް. ބޮޑުބައެއް މި ދެންނެވީ ހަމަ ގާތްގަނޑަކަށް 30% މަސައްކަތް ނޫނިއްޔާ 35% މަސައްކަތް ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ އޮތީ މިހާރު ނުނިމި. އެނީވޭ، އެ މަސައްކަތް ނިންމަން ވަރަށް މަސައްކަތެއް ކުރާނަން. ސީދާ ޑޭޓެއް މި ގަޑީގަ ނުދެވުނަސް. އާދެ، މިކޮޅު. އަނެއް ސުވާލެއް ނޫން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އިބްރާހިމް ނަސީބް ލާމް މާވަށް. ދެން އަނެއް މި ސުވާލެއް ނޫން، އެކަމު ހަމަ އަޅުގަނޑު ހަމަ ހިތަށް އަރާ އެއްޗެއް މި އަމާޒުވަނީ އެޑިއުކޭޝަން ދާއިރާ. ދެން އަޅުގަނޑުމެން ގާތްގަނޑަކަށް 10 ވަރަކަށް އަހަރު ފުރަތަމަ ޕްރައިމަރީ އަދި ސެކަންޑްރީ މި ހޭދަކުރަނީ ސްކޫލްތަކުގަ. ވަރަށް ގިނަ އަދަދެއްގެ ވަގުތުތަކެއް ސްކޫލްގަ ހޭދަވާއިރު ގާތްގަނޑަކަށް ގްރޭޑް 1 ޓު 8އަށް ކިޔެވުމަށް ފަހުގަ، އެ ކުއްޖާޔަށް ނުވަތަ އެ ކުއްޖާގެ ބެލެނިވެރިންނަށް ކޮންމެސް ވަރަކަށް އެނގޭނެ އެ ކުއްޖާ ކުރިއަށް ދާން ބޭނުންވާ ދާއިރާ ނުވަތަ އެ ކުއްޖާ ގައިގަ ހުރި ސްކިލްއެއް. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ، މިސާލަކަށް ބިޒްނަސް މިކްސް ސްޓްރީމް ވިޔަސް، މިސާލަކަށް ސައިންސް ސްޓްރީމް ކިޔަވާ ކުދިން އެބަ ކިޔަވަން ޖެހޭ ބަޔޮލޮޖީ، ކެމިސްޓްރީ، ފިޒިކްސް. މިސާލަކަށް އެ ކުއްޖާ ޑޮކްޓަރުކަން ކިޔަވަން ބޭނުން ވަންޏާ ކީއްކުރަންތޯ އެ ކުއްޖާ ކޮންމެހެން ކެމިސްޓްރީ ނުވަތަ ފިޒިކްސް ކޮންމެހެން މުހިއްމު ނޫން ކަހަލަ ގޮތަށް ކަމަކަށް އަޅުގަނޑަށް ފާހަގަ ކުރެވޭ. ދެން އެހެންވީމަ، ބަޔޮލޮޖީއާ ރިލޭޓެޑް ކަމަކުން ސީދާ އެ ކުއްޖާ އެ ދާއިރާއަކުން ކުރިއަށް ދާން ފުރުސަތު އޮތިއްޔާ ކިހިނެއްތޯ އެ ވާނީ؟ ދެން ހަމަ އަޅުގަނޑު ހަމަ ހިތަށް އަރާ ސުވާލެއްވީމަ މި ސުވާލު ކޮށްލީ. ޝުކުރިއްޔާ. ތިކަމާ ހަމަ ވިސްނާލާނަން އިނގޭތޯ. އަޅު ރިފާއު މާލެ އިނގޭތޯ. މި އަޅުމެންގެ ޒުވާނުންނަކީ ޓެކްނޮލޮޖީގެ ދާއިރާއިން ވަރަށް ކުރިއަރާ ތިބި ބައެއް. ދެން ހަމަ ޑިޖިޓަލް ކޮންޓެންޓް ކްރިއޭޓާސް މިހާރު ހަމަ އިތުރުވަމުން ދާއިރު ސަރުކާރުން ވެސް އެކަމަށް ވަރަށް ބޮޑަށް އަހައްމިޔަތު ދީގެން ކުރިއަރުވަން ބޭނުންވާ ކަމަކަށް ވާއިރު، އަޅުމެންނަށް މި ވަގުތު ޒުވާނުންނަށް އޮތް ވަރަށް ބޮޑު އެއް ގޮންޖެހުމެއް އެއީ ޓެލެކޮމް ދާއިރާގަ މި ލިބޭ ސަރވިސްތައް އަގުބޮޑުވުން. އަޅުމެންނަށް އިންޓަރނެޓް ޑޭޓާ ޕެކޭޖެސް ވަރަށް އަގުބޮޑުކޮށް މި ލިބެނީ. އަޅުމެންނަށް ފެނޭ މިސާލަކަށް އުރީދޫ ދިރާގު ތަންތަނުން އަހަރީ ރިޕޯޓް ނެރޭއިރުގަ ގާތްގަނޑަކަށް ހާފަ ބިލިއަން ރުފިޔާގެ ޕްރޮފިޓް އެބަ ލިބިފަ އޮތްކަމަށް އެބަ ބުނޭ އަހަރެއް ތެރޭގަ. އޭގެ މާނަޔަކީ އަޅުމެންގެ މި ޒުވާނުންނަށް މިއަށްވުރެ އަގުހެޔޮކޮށް މި ސަރވިސްތައް ލިބޭނެ ކޮންމެސް ކަހަލަ އިންތިޒާމެއް ހަމަޖެއްސޭނެ ގޮތެއް އޮންނާނެ ކަމަށް. ދެން ސަރުކާރުގެ އެއްވެސް ކަހަލަ ވިސްނުމެއް އެބައޮތްތޯ މިކަމަށް އަނެއް އިންޓަފިއަރކޮށް މިކަން އިތުރަށް ރަނގަޅު ކުރެވޭނެ ނިޒާމަކަށް ގެންދުން؟ ސަރުކާރުގެ ޕޮލިސީއަކީ އިންޓަރނެޓް އަގުހެޔޮ ކުރުން މަސައްކަތް ކުރުން. އިނގޭތޯ ހަމަ މި މޯލްޑިވްސް 2.0ގެ ތެރެއަށް ދާއިރުގަ ވަރަށް އެފޯޑަބަލް އިންޓަރނެޓް އެކްސެސް އެއީ ބޭސިކް ނެސެސިޓީއެއް. އެހެންވީމަ އަޅުގަނޑުމެން އެކަމަށް ވަރަށް މަސައްކަތް އެބަ ކުރަން، ހަމަ ރަނގަޅު ރިޒަލްޓެއް ނެރޭނަން އިރާދަކުރެއްވިއްޔާ ތިކަމަކު. މިކޮޅުން ޒުވާނެއް. ކޮން ކުއްޖެއްތަ މައިކް އޮތީ؟ ކޮބާ؟ ކުރިއަށް ގެންދޭ، ކުރިއަށް. ޝުކުރިއްޔާ. އެހެންމަ ވަރަށް ކުރުކޮށް އަހާލާނަން. ޒުވާނުންނަށް ހާއްސަ ބޯހިޔާވަހިކަމުގެ ޕްރޮޖެކްޓެއް އެބައޮތްތޯ؟ މިހާރު ފަށަން މިއުޅޭ ފްލެޓް ޕްރޮޖެކްޓް، ހައުސިން ޕްރޮޖެކްޓްގަ ވަކި ސްކީމެއް، ވަކި ކެޓަގަރީއެއް އިންނާނެ ޒުވާނުންނަށް ކަނޑައަޅާފަ. އެހެންވީމަ އޮތީ ހަމަޖެހިފަ. ދެން it's a continuous process. އޭގެ ތެރެއިން ހަމަ ޒުވާނުންނަށް ހާއްސަ ކަނޑައަޅާފައި އަދަދެއް އޮންނާނެ އިނގޭތަ؟ ދެން އަދި ހައުސިން ފްލެޓް އެކަންޏެއް ނޫން، ގޯތީގަ ވެސް ކުރިމަތި ލެވޭ ގޮތާ ޝަރުތުތަކާ މިހުރިހާ އެއްޗެއްގެ ތެރޭގަ ވެސް ހުންނާނެ ހަމަ ޒުވާނުންނަށް ފަހި ފުރުސަތުތަކެއް. އަދި ކުރިއަށް ގެންގޮސްދެމާ. ރަށުގެ ނަން، ފުރިހަމަ ނަން. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ އުސައިދް، އަޅުގަނޑު މި ހޯރަފުށި. އަޅުގަނޑު ދެން މި ފޯކަސް ކޮށްލަނީ ކުޅިވަރަށް ކޮންމެސް ވަރަކަށް. ދެން މިހާރު ކުޅިވަރަށް ބަލާލާއިރު، ގިނަ ފުރުސަތުތަކެއް މި ލިބެނީ އާއްމުކޮށް މާލޭގަ ދިރިއުޅޭ ނޫނީ މާލެ އައިސް ތިބޭ ކުދިންނަށް ރަނގަޅަށް މުބާރާތް އެއްޗެހިން ކުޅެލާ މި ފުރުސަތު މި ލިބެނީ. އަޅުގަނޑުގެ ސުވާލަކީ މިހާރު އެބަ ފެނޭ އެޓޯލް ޗެމްޕިއަންޝިޕްތަކާ އެއްޗެހިން ކުރިއަށް ގެންދާކަން. އެކަމަކު ޒުވާން ކުދިންނަށް ނޫނިއްޔާމު ފުޓްސަލްގަ ނޫނީ ފުޓްބޯޅައިގަ ކުރިއަރަމުން އަންނަ ކުދިންނަށް ކުޅެން ޗާންސް ނުލިބި ހަމަ ކުޅޭ ޒުވާން ނޫނިއްޔާމު ހަރުފުރާ މީހުން އާއްމުކޮށް މި އެ މުބާރާތްތައް މި ކުޅެނީ. އެހެން ވެއްޖާ ތި ރައީސްގެ ވިސްނުން އެބަ ހުރިތޯ މާލޭގަ މި ކުރިއަށް ގެންދާހެން ޔޫތް ޗެމްޕިއަންޝިޕް މިސާލަކަށް ބުނަންޏާ އަންޑަ 21، އަންޑަ 19 މި އެޓޯލް ލެވަލްގަ ކުޅުމުގެ ވިސްނުން އެބަ ހުރިތޯ؟ ގިނަ ފަހަރަށް މި ޔޫތް ޗެމްޕިއަންޝިޕްތަކުގަ ވާއެއްޗަކީ ސްކޫލްގެ މި އިންނަ ޕީރިއަޑްތަކާ ހެދި ރާއްޖޭގެ ރަށްރަށުގަ މިއުޅޭ ކުދިންނަކަށް މާ ބޮޑަކަށް އެޔަކަށް ބައިވެރިވެވޭ ގޮތެއް ނުވޭ. އެކަމު ވަރަށް ގިނަ ޓެލެންޓްތައް އެބަހުއްޓޭ ރާއްޖޭގެ ރަށްރަށުގަ. ބަޓް އެކުދިންނަށް ފުރުސަތު ނުލިބި ނުލިބި ހުރެ ހުރެފަ އެކުދިން ކެރިއާ މަތިން ހަނދާން ނެތުނީ ނޫނީ ފޫހިވީމަ އާއްމުކޮށް މި ކޮންމެސް އެއްޗެއް ކޮންމެސް ޓީމެއްގަ ލައްވާލަނީ. ދެން ފުޓްސަލްއަކީ މިހާރު ކުރިއަރަމުން އަންނަ އެއްޗެއް ވީމަ އަޅުގަނޑު ހަމަ އަހާލަން ބޭނުންވަނީ އެބަހުރިތޯ މި ސަރުކާރުގަ ފުޓްސަލްގެ ގައުމީ ނެޝަނަލް ލީގެއް ނޫނީ ގައުމީ ލެވަލްއެއްގަ އެކަން ކުރެވޭނެ ޕްލޭނެއް އެބައޮތްތޯ؟ ދެން ހަމަ އެއާއެކު އެންމެ ފަހު ސުވާލެއް ގޮތަށް އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ މިހާރު އެބަ ފެނޭ ރަށްރަށުގަ ވަރަށް މުހިއްމު ސަމާލުކަމެއް ދީގެން އައުޓްޑޯ ޖިމްތައް ކުރިއަރަމުން ގެންދާތަން. އެކަމު އަޅުގަނޑު ސުވާލަކީ އިންޑޯ ޖިމްތަކަށް އެބަހުއްޓޭ ފިޓްނަސް ސެންޓަރތަކުގެ ހެދިފަ ހުންނަ އިންޑޯ ޖިމްތައް. އެކަމު އެތަނުގެ ހާލަތުތައް ބައެއް ރަށްރަށުގަ ހުރީ ވަރަށް ދަށަށޭ. އެތަނަށް ފަންޑު ނުލިބި ނޫނީ އެތަން ކުރިއަރާ ދާތަނެއް ނުއެއް ފެނޭ. އެބަހުރިތޯ ވިސްނުން އިންޑޯ ޖިމް ކުރިއަރުވަން؟ އެއީ ސިއްހަތާ ދުޅަހެޔޮކަމާ ތެރެއިން މި މީހާ އެކްޓިވް ވެގެން މީހާ ލީޑަޝިޕް ކުރިއަރުވައިގެން ކުރިއަށް ދަނީކީ. އެ ފުރުސަތު އަސްލު ރަށްރަށަށް ވަރަށް ބޮޑަށް ހަނިވެފަ އޮންނަ ކަމަށް އަޅުގަނޑު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. އާދެ. މި ކުޅިވަރާ ބެހޭ ގާނޫނު މިހާރު އޮތީ އަމަލު ކުރަން ފަށާފަ. އެ ގާނޫނަކީ ވަރަށް ބޮޑު ބަދަލުތަކެއް މި ކުޅިވަރާ ބެހޭ ގާނޫނުގެ އިސްލާހުތަކުގެ ތެރެއިން އިނގޭތޯ. ވަރަށް ބޮޑު ބަދަލުތަކެއް ކުޅިވަރު ކުރިއެރުވުމުގަ އައިސް އޮތް އަންނާނެ ގޮތަށް މަގުފަހިކުރެވިފައި ގާނޫނު. އޭގަ މިއޮތީ އެއްކަމަކަށް ދެންމެ ތި ފާހަގަކުރެއްވި މި ޑީސެންޓްރަލައިޒް ވެގެން މުބާރާތްތައް ހިންގުން، ފުޓުބޯޅަ ބެލި ނަމަވެސް، އެސޯސިއޭޝަންތައް ވެސް، މި ދެންނެވި ޑީސެންޓްރަލައިޒްކޮށް މުބާރާތް ވެސް އަދި އެހެން ކުޅިވަރުތައް ހިންގުން، އަންޑަ 17، 19 ކަމުގަ ބެއްޔަސް ހަމަ މި ހަމަ ބަހާލެވިގެން ރީޖަނަލް ލެވަލްއެއްގަ ކުރިއަށް ގެންދިޔުން. ސޯ، އެކަން އޮތީ ކުރިއަށް. ދެން ފުޓްސަލްގަ ވެސް ހަމަ ތި ވިދާޅުވި ކަހަލަ މި ލީގެއް ފެށުން ނޫނީ ޓޯނަމަންޓެއް ފެށުމަށް ވިސްނުން އޮތީ ކުރިއަށް ގެންދިޔުން. ދެން މި އައުޓްޑޯ ޖިމްސްތައް ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ މިހާރު ހުރި ޖިމްތައް މި ރިޕްލޭސް ކުރަން ޖެހޭ ތަންތަން ރިޕްލޭސް ކުރުން ހިމެނޭހެން މުޅި ހުރިހާ ރަށެއްގަ އެބަ ހެދޭ 2 އިޔާސް ޕްރޮޖެކްޓެއްގެ ތެރޭ. ދެން ހަމައެކީގަ އިންޑޯ ޖިމްސް މިހާރު ވަރަށް މަދު ރަށެއްގަ ހުންނާނީ މި އިންޑޯ ޖިމް ހެދިފައި. ޔޫތް ސެންޓަރުތައް ވަރަށް މި ސްޕޯޓްސް އެންޑް ފިޓްނަސް ރިކްރިއޭޝަން ސެންޓަރުތައް ވަރަށް މަދުވާނެ. އެކަމް މި އާ މަޝްރޫޢުގެ ތެރެއިން 2 އަހަރުގެ މަޝްރޫޢުގަ ހުރިހާ ރަށެއްގަ މި ހެދެނީ، މި ވަރަށް މަދު ރަށެއް ފިޔަވާ މިހާ ރަނގަޅު ފެންވަރެއްގަ ހުރި މަރުކަޒު ހުރި ރަށްތައް ދެން ރިޕީޓެއް ނުކުރާނެ. އެ ރަށްރަށް ފިޔަވާ ހުރިހާ ރަށެއްގަ މި ހަދަނީ ފިޓްނަސް ރިކްރިއޭޝަން ސެންޓަރތަކެއް، ފުލީ އިކުއިޕްޑް ސެންޓަރސް. އެތާގަ އިންޑޯ މި ޖިމް ވެސް ހުންނާނެ. ދެން އެއީ ހަމަ އަންހެން ބޭފުޅުން ވެސް ހަމަ ފިރިހެން ބޭފުޅުން ވެސް ކުޅިވަރު ކުޅެވޭ ގޮތަށް، ޖިމް ބޭނުން ކުރެވޭ ގޮތަށް. އެހެންވީމަ 2 އަހަރުގެ ޕްރޮޖެކްޓެއް މި އަހަރާ މި އަންނަ އަހަރާ. ދެން މި އަންނަ އަހަރު ނިމެން ވާއިރު އިރާދަކުރެއްވިއްޔާ މި ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ހުންނާނެ އިންޑޯ ޖިމް ހިމެނޭ ފިޓްނަސް ސެންޓަރުތަކާ އައުޓްޑޯ ޖިމްތަކާ ގާއިމް ކުރެވިފަ. އަޅުގަނޑުގެ ސުވާލަކީ، ސަރުކާރުން ޒުވާނުންނަށް ފަށާފައިވާ ނެޝަނަލް ސަރވިސް ޕްރޮގްރާމް ނިންމާފަ އަންނަ 17 އަހަރުން ދަށުގެ ކުދިންނަށް އެމްއެންޑީއެފް ނޫނީ ޕޮލިހުންނަށް ވަދެވޭނެ ގޮތެއް ހަދާދެވޭނެތޯ ނޫނީ އެކުދިންނަށް އޮންނަ ގޮތަކީ ކޮބާތޯ، މިސާލަކަށް އިންޓަރންޝިޕް ކަހަލަ. ޝުކުރިއްޔާ. އާދެ، ވަރަށް މުހިއްމު މައުޟޫޢެއް، ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް. ނެޝަނަލް ސަރވިސް ޕްރޮގްރާމް މި ފެށީ ތި ބޭނުމުގަ، އެކުދިން އެތަނަށް ދިޔައިރުގަ މި ނެތް އެތައް ސްކިލްއެއް، ޑިސިޕްލިން ވެސް އެތައް ގޮތަކުން މި ހަމަ އިރާދަކުރެއްވީތީ ވަރަށް ރަނގަޅު ކުރެވި، ބިނާ ކުރަނިވި ޕްރޮޑަކްޓިވް މަސައްކަތެއް ކުރެވޭ ގައުމީ ވިސްނުން ހުރި ރަނގަޅު ކުދިންތަކަކަށް އިރާދަކުރެއްވިއްޔާ ބަދަލުވެގެން އައިސްފަ މި ޕްރޮގްރާމް ނިމޭއިރު. މިހާރު ފުރަތަމަ ބެޗް ނިމުނީ. އަޅުގަނޑަށް ހީވަނީ ދެތިން ދުވަސް ތެރޭ ނޫނީ ކުރިން ހަފްތާ ތެރޭގަ ގްރެޖުއޭޓް ވާނެ. ދެން އެ ކުދިން ދާނީ އެކުދިންނަށް ޗޮއިސް ދޭނެ. އެއީދަ އެމްއެންޑީއެފް ނޫނިޔާ ޕޮލިސް ނޫނިޔާ ދެން އެހެން ޔުނިފޯމް ބޮޑީއަކަށް ދިޔުން. ދެން މެޖޯރިޓީ ހަމަ އެމްއެންޑީއެފް މި ދާނީ، ނޫނިޔާ އަޅުގަނޑުމެން އެލޮކޭޓް ކޮށްފަ ހުންނާނެ. ދެން ދެވަނަ މަރުހަލާއަކަށް އެކުދިން ދާނެ ހަމަ ސްކިލްސް ޑިވެލޮޕްމަންޓުގެ މި މަރުހަލާއަކަށް މި އެކި ކަހަލަ ސްކިލްތައް ދަސްކޮށްދިނުމަށް މި ހަދާ މި ބާތޮޅުގަ ހުރި މަރުކަޒަށް ދާނެ. ދެން މި ފުރަތަމަ ބެޗް ދެން އިރާދަކުރެއްވިއްޔާ މި އަހަރު މި ފެށޭ އަހަރު ތެރޭގަ މިފަހަރަށްވުރެ ތިން ގުނައަށްވުރެ އިތުރަށް، އަޅުގަނޑުމެން ކޮންމެ އަހަރަކު 1000، މިނިމަމް 1000 ކުދިން މި ޕްރޮގްރާމްގަ ބައިވެރިކޮށް ޓްރޭން ކުރާނަން. ކުރިއަށް އޮތް ތިން އަހަރު ކޮންމެ އަހަރަކު މިނިމަމް 1000 ކުދިން، އެ އަދަދު 1200އަށް ގެންދިޔުން ޓާގެޓަކީ ކޮންމެ އަހަރަކު. އެހެންވީމަ ވަރަށް ބައިވަރު ކުދިން މި ކިޔަވަ، މި އެކި ކަހަލަ ސްކިލްސް ދަސްވެ، ހުރިހާ ގޮތަކުން ޓްރޭން ވެގެން، ރަނގަޅު ކުދިންނަށް ވެގެން، ހަމަ ވަރަށް ބިނާކުރަނިވި ގޮތެއްގަ ފައިދާވާ ގޮތަކަށް މި ޓްރޭން ވަނީ. އަނެއްކާ ޓްރޭނިން މަރުހަލާގަ ވެސް އެލަވަންސެއް އެބަ ލިބޭ. 6000 ޕްލަސް ރުފިޔާގެ އެލަވަންސެއް. ދެން އެހެންވީމަ، ވަރަށް ރަނގަޅު ކުދިން ކުރިއަށް ދާނެ މަގުތަކެއް ލިބިގެން ދާނެ. ހަމަ މެޖޯރިޓީ އެމްއެންޑީއެފްއަށް، ދެން ކޮންމެސް ވަރަކަށް ޕޮލިހަށް. ދެން އެ ދެތަނުން ކުރެ ތަނަކަށް ވެސް ނުދާ ކުދިން ކޮންމެސް އެހެން ޔުނިފޯމް ބޮޑީއަކަށް ދާ ކަހަލަ ގޮތަކަށް. ދެން މިކަމަށް ވެސް އަޅުގަނޑުމެން ގާނޫނެއް ވެސް އެބަ ހަދަން. ކުރިއަށް. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ރައީސް. މި އަޅުގަނޑު ބަތްސާ ހާދަލް ކުޅުދުއްފުށި. އަޅުގަނޑުގެ ސުވާލަކީ، މިސާލަކަށް ރައީސް ތީ މިއަދުގެ އަޅުގަނޑުމެން ކަހަލަ 20، 25 އަހަރުގެ ޒުވާނެއް ނަމަ، ރައީސްގެ މުސްތަޤްބަލާ މެދު ކޮންކަހަލަ އެންމެ ބޮޑު ކޮންކަހަލަ ކަންބޮޑުވުމެއްބާ މިހާރު އިންނާނީ؟ ނޫނިޔާމު މިހާރު މި ޒަމާނުގަ ކޮންކަހަލަ ކަންބޮޑުވުމެއްތޯއޭ ތިބޭފުޅާ މި؟ އަލުން. އަލުން. އަޅުންގެ ސުވާލަކީ، މިސާލަކަށް ރައީސް ތީ މިއަދު އަޅުމެން ކަހަލަ 25، 20 އަހަރުގެ ޒުވާނެއް ނަމަ، އެންމެ ބޮޑު ކޮންކަހަލަ ކަންބޮޑުވުމެއްތޯ އިންނާނީ މިހާރު؟ If you are in your 20s, what would you be most worried about? އަދި އަޅުގަނޑު އެހާ މުސްކުޅިވެސް ނުވޭ. އެކަމަކު ދެން މި ބޮލުގަ ނުރަ ޖަހާފަ މިހިރީ. އަދި 50އެއް ވެސް ނުވޭ. ދެން އެނީވޭ، މި ވަރަށް ރަނގަޅު. ތި އެންގަލަކުން ނުވިސްނަމޭ އަދި އަޅުގަނޑެއް. ތި މިހާރު އަޅުގަނޑު ތި އުމުރުގަ ހުރެއްޖެ ނަމަ ކިހިނެއްތޯ ވާނެ؟ އަޅުގަނޑު ހުރެއްޖެ ނަމަ. އެކަމަ އަޅުގަނޑަށް އެނގޭ ތި ކުދިންނަށް ތި ކުރިމަތިވާ ކަންތައްތައް މިތާ އެ ވާހަކަތައް މި ދެއްކީ ދެއްތޯ. އެކަމަށް އެޑްރެސް ކުރަން ވެސް ބައިވަރު މަސައްކަތްތައް ފެށިފަ މިހިރީ. ޕޮލިސީސްތައް ހަދާ، ކުރިއަށް އޮތް ދުވަސްތަކު ކުރަން ހުރި ކަންކަން ވެސް ވަރަށް ރަނގަޅަށް ޑިސްކަސް ވެސް ކުރެވިއްޖެ ހަމަ ބައިވަރު ކަންތައްތައް. އެހެންވީމަ އަޅުގަނޑު ތި ޕޮއިންޓް، ތި ކުދިންގެ ޝޫޒްގަ، ތި ޒުވާން ކުދިން ތި ގޯ ތުރޫ ކުރާ ސިޗުއޭޝަން ހުރި ނަމަ، އަޅުގަނޑު މި ދެން ވަރަށް ބޮޑަށް މި ދީނީ ގައުމީ އެންގަލުން ކަންކަމާ ވިސްނާ މީހެއް ވީމަ، އަޅުގަނޑު ވަރަށް ވޮރީ ކުރާނެ މި އަޅުގަނޑުމެންނަށް ނޭނގި ތިބި ނަމަވެސް، އަޅުގަނޑުމެންގެ މި އެންމެ އަޅުގަނޑުމެން މި ލޯބިވާ އަޅުގަނޑުމެންގެ އިސްލާމީ އަގީދާ ދީނީ ކަންކަމާ ދުރަށް އަޅުގަނޑުމެންނަށް ނޭނގި އެޅޭ ފިޔަވަޅުތަކާ މެދުގަ. ވަރަށް ގްލޯބަލައިޒް ދުނިޔެއެއްގަ އަޅުގަނޑުމެން މި އުޅެނީ. މިކަން އޯކޭ ވާނެ، އެއީކީ އަދި އެހާ ގޯސް ކަމެއް ނޫނޭ. މީ ވަރަށް ކޫލް ކަމަކަށް ވެދާނެ. އެ ގޮތަށް އަޅުގަނޑުމެން ތެރޭގަ ވަރަށް ބޮޑަށް ގޯޅި އަޅައިގެން ދާ ކުދިން އެބަ ތިބޭ. އަދި ވަރަށް ސީރިއަސް ލެވެލްއަކަށް ގޮސް ތިބި ކުދިން އެބަ ތިބި ނޭނގި. އެ ކުދިން އަނބުރާ މި އަޅުގަނޑުމެންގެ ފޯލްޑްގެ ތެރެއަށް، އަޅުގަނޑުމެންގެ އިސްލާމީ އަގީދާގެ ތެރެއަށް ގެނައުން. އަޅުގަނޑު މި ވިސްނާނެ ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެން ތެރޭގަ މިހެން ހުންނަ މި ފޭތް ރިލޭޓެޑް ކޮންސާންސް ނޭނގި ތިބޭ. ގަސްތުގައެއް ނޫން. އަޅުގަނޑުމެން ތެރޭގަ ހަމަ ޔަގީން އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖޭގެ މުޖުތަމަޢުގަ އެއްވެސް ކުއްޖަކު، އެއްވެސް ޒުވާނަކު، އެއްވެސް ރައްޔިތަކު ގަސްތުގަ އެނގި ހުރެ ނުދާނެ މަގަކުންނެއް. ނޭނގި ތިބެ އެކި ކަހަލަ ޕްރެޝަރސްތަކާ، އެކި ކަހަލަ ކަންކަމު ތެރެއިން ނުކުމެވެނީ. އެއީ އަޅުގަނޑު ޔަގީނުން ވެސް ކޮންސާން ވާނެ ކަމެއް، ކުރިން ވެސް އަޅުގަނޑު ކޮންސާން ވި ކަމެއް އެއީ. އެކަމަށް އެގޮތުން އެހެން އަޅުގަނޑު މުޖުތަމަޢު ދިޔަ ނުދިނުމަށް ކުރެވޭނީ ކޮން ކަމެއްތޯ އަޅުގަނޑު ކިޔަވަން އުޅުނުއިރުގަސް ވިސްނި ކަމެއް. ޔޫކޭގަ އަޅުގަނޑު ކިޔަވަން އުޅުނުއިރުގަ އަޅުގަނޑާ އެކީގަ އުޅުނު ބައިވަރު ކުދިންނާ އެކީގަ އިށީނދެ މިތާސް އަޅުގަނޑާ އެކީގަ އެކަމަށް އުޅުނު ބައެއް މީހުން އެބަ ތިބި އިނގޭތޯ. ހަމަ އިށީނދެގެން އަޅުގަނޑުމެން ހުންނާނެ ހަމަ އެންމެން އެއްތަނަކަށް އައިސް ވާހަކަ ދައްކާފަ، ޒުވާން ކުދިން އޭރު އަޅުގަނޑު ތިކުދިން އޭޖުގަ އޭރުގަ ހަމަ އަޅުގަނޑުމެން ރާއްޖެ އައިއްސަ މި އަޅުގަނޑުމެންގެ ލެވަލްގަ ހަމަ މި ކޮމިއުނިކޭޓްކޮށް ޒުވާން ކުދިން މި މެއިންސްޓްރީމް ކުރަން، ދީނީ ގޮތުން މެއިންސްޓްރީމް ކުރަން، މި އަގީދާ ވައިސް މެއިންސްޓްރީމް ކުރާނެ ގޮތްތައް ކުރަން ކުރިއަށް ގެންދަން. އެއީ އަޅުގަނޑު ގައިމުވެސް ކޮންސާން ވާނެ ކަމެއް. ދެން ބައިވަރު އެހެން ކަންތައް އެބަހުރި. އެހެނަސް މީ ޔަގީނުން ހަމަ ކުއްލިއަކަށް އަޅުގަނޑު ސިކުނޑިއަށް އައި އެއްކަންތައް. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުމެން ސުވާލު ނިންމާލާނަން. ދެން ނިންމާލާފަ އެހެންވިޔަސް ހަމަ ހުރިހާ ޒުވާނުންނަށް ރައީސާ ބައްދަލުކޮށްލުމުގެ ފުރުސަތު، ސަލާންކޮށްލާ ބައްދަލުކޮށްލުމުގެ ފުރުސަތު އޮންނާނެ. އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ތި ހުރިހާ ޒުވާނުން އެކި ރަށްރަށުން މި ރަސްމިއްޔާތަށް ނޫންނާ މި ކޮންފަރެންސަށް ވަޑައިގެން ދެއްވީތީ ހަމަ ހުރިހާ ފަރާތްތަކަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން އަޅުގަނޑު ރައީސް އަރިހުން އެދެން ނިންމާލަމުން ރާއްޖޭގެ ޖުމްލަކޮށް ޒުވާނުންނަށް ރައީސް ދެއްވަން ބޭނުންފުޅުވާ މެސެޖެއް ދަންނަވާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ހަމަ މި މިނިސްޓްރީއަށް، ޔޫތު އެޑްވައިޒަރީ ބޯޑަށް، މިކަމުގެ ބައިވެރި ހުރިހާ ފަރާތަށް، ހުރިހާ ޒުވާނުންނަށް ދެ ދުވަސް މިކަމުގަ ތި ހޭދަކުރެއްވި، މިކަން އޯގަނައިޒް ކުރުމުގަ އުޅުނު ހުރިހާ ފަރާތްތަކާ މި ތި ހުރިހާ ބައިވެރިންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބިނާކުރަނިވި ވަގުތުތަކެއް ތި ހޭދަކުރެއްވި. އަޅުގަނޑު ދޭނެ ޔަގީންކަމަކީ، ތި ހޭދަކުރި ވަގުތަކީ އިންވެސްޓްމަންޓެކޭ. އިނގޭތޯ؟ ތި ކުދިންގެ މި ދިރިއުޅުމަށާ، ރާއްޖޭގެ މިހާރުގެ ހާލަތު ރަނގަޅު ކުރުމަށާ އަދި މުސްތަގްބަލަށް އިތުރަށް ރަނގަޅު ކުރުމަށް ތި ދެއްވި ހުރިހާ ވަގުތަކާ ހޭދަކުރި ހުރިހާ، ލީ ހުރިހާ އެފަޓަކާ، މި އިންޕުޓަކާ، everything is an investmentއެކޭ. މާނަޔަކީ ބޭކާރުވެގެން ދިޔަކަ ނުދޭނަމޭ. އެ ޔަގީންކަން އަޅުގަނޑު ދެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާ ހިސާބުން ޔޫތު ކޮފީ ވިތް ޕްރެޒިޑެންޓް އަދި އަޅުގަނޑުމެންގެ ކޮންފަރެންސް ނިމުނީ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަލައިކުމް.